إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل محمد. দূর ভারতে আমরার বাস, আল্লাহ আমরার নবীজি মদিনাতে। অনেক বাধার বাধ রয়েছে নবীর মিলন পথে। ও মন অশ্রু জলে ভেসে ভেসে মদিনাতে চল। সবে সল্লি আলা মুহাম্মাদিন বল, সকলে বল। মা আমিনার কুলের চাঁদ করে ঝলমল। মা আমিনার কুলে চাঁদ করে ঝলমল। সবে সল্লি আলা মুহাম্মাদিন বল, সকলে বল। বখিলি করবা না উচ্চ সুরে। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ সাইয়্যিদিনা اللهم صل على লইয়া নবীর নাম বেজি দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম, মায়ের নাম আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নামটি আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শফিউল উমাম, বেজি দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আল্লাহ আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। কুরেশি হাশিমি যিনি বাইতুল্লাহ হারাম, বেজি দুরুদ সালাম। পাক রোজাতে আছইন যিনি মদিনা মুকাম। এমনই চাদর পেল শির তুলয়া নবী, সব গুলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের। আপনে ওয়াজ করতা নি না আমি করতাম? জিকির করো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা। আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ। এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। লা ইলাহা ইল্লাল্লাহ। চন্দ্র মুদের, লা ইলাহা ইল্লাল্লাহ। এই কলিমায় কয়। এশকে দুরুল্লাহ অকল জিকির করিও, মাঝে মাঝে আমার বায় চাইও, দম লইও। দাঁড়া কমি নাই, কিন্তু এশকে দুরুল্লাহ খান থাকি আইছে। আমার বায় চাইও, দম লইলে আমার লগে মিলাইয়া নিও। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ। কর পেটে পড়নি নাদে, চল ছুটে চল জিহাদে। ও ভাই, পড় পেটে পড়নি নাদে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ও ভাই, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদরে মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আর জাতির ভবিষ্যৎ, জাতির খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে, হিরো হুন্দা নজওয়ান অকল, পর্দার আড়ালে থাকা মা ও বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শাবাশ, ওয়াজ আইজকু তো সেফটা হনু। অত মানু, আরো দুই তিন জনে ওয়ালাইকুম সালাম। চিন্তা করো, কানো হুজাই থাকি আইয়ার অনু ভাত পানি খাওয়া নাই, কি হালতে ও বাড়িত গিয়া নমাজ পড়িয়া যে আপনার আইয়ার আল্লায় জানো, নুনু আইয়া মিসওয়াক করিয়ার আর কইরা ওয়ালাইকুম সালাম, তাও মরি মরি। ওই বনি ওলা হুজুর আর। কারে? আপনে নু আমার থাকি আওয়াজ বড় দিলাইতরা, এখন ও প্রধান অতিথি থাকি দিছো, আপনার মুরব্বি অইছেন, ওখান কইছি। আমার সাব অকল, আল্লার দেওয়া তো নাই লাড়িয়া, থুড়া জোর দিবা, থুড়া শেয়ার করবা। আর না অইলে তো ওখান কই দিমু, খাংলা খাইতার বাইন কুচ্ছু। তা কই আমি। আমি ওয়াজ আরম্ভ করিবার আগে মুকদ্দমা পড়িছি, নবীজির হাদিস পড়িছি, আল্লার কালাম পড়িছি। یہ کلام اللہ ہے، یہ ایسے ایک کلام ہے, অমতো এক গ্রন্থ, এক পুস্তক, এমন বিশুদ্ধ এক রিপোর্ট, আসমানর তলে জমিনর উপরে ইলা বিশুদ্ধ রিপোর্ট, আর ইলা সাবজেক্ট, ইলা পুস্তক, যেটাও কইবা আল্লার কালাম যেখান, অত মজা, অত মজা, যত হুনা যায় অত আরো বেশি মজা। কিন্তু একগুলো লাগি খোজা, একগুলো লাগি তিতা লাগে, মিঠা লাগে না। যেরা ইরি ইরি বিন্নাস, তিরি তিরি গাছ আর বাড়ি বিন্নাস 24 হাত দিয়া বেরিয়া থই দিছইন, الذي يوسوس في صدور الناس। আমরা সারায় জানি কমন সূরা, কোরআন শরীফর পয়লাউ। বার করউক্কা। আলহামদু পড়ি পড়ি গিয়া লাস্টে আমপারার পয়লা, আর ইবায় থাকি অইলে তো লাস্টে। ও আল্লাহ তাআলায় কইতরা, ইগে কলে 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 গিয়া চিপি চিপি অ্যান্টিবায়োটিক লইয়া যাইবো। গিয়া আর লাইন অমন ব্যাপারী, লাইন ছাড়া চলে না তুমার রেলগাড়ি। ও কয়দিন আগে আপনার উল্টিছিল ট্রেন, লাইন ছাড়ি দিছিল করি এখানর উপরে আর এখান। সাবধান, সাবধান, লাইন ছাড়িয়া আল্লাহ পাওয়া যায় না। লাইন ছাড়িয়া বেটায় কইছিল, "কিওর মেসাব অকল আর কিওর মুর্শিদ আর কিওর ফিরাকি আর কিওর আপনার বাসকান্দির আহমদ আলী সাব আর জলিল সাব, ইতা তো আল্লাহ আল্লাহ করলেউ অয়।" ও এমন আল্লাহ আল্লাহ করছে, আল্লায় ফরমাইছইন কুরআনে, মাশুক মানে আল্লাহ, আর আমরা অইলাম আল্লাহর আশিক। আল্লায় ফরমাইছইন কুরআনে, মাশুকের দিদার মিলে মুর্শিদের দিয়ানে। আল্লায় ফরমাইছইন কুরআনে, মাশুকের দিদার মিলে মুর্শিদের দিয়ানে। মুর্শিদ ছাড়া যে হইয়াছে পীর, তারে পাইলাইব শয়তানে। আল্লায় ফরমাইছইন কুরআনে, মুর্শিদ ছাড়া যে পীর অওয়াত লাগে, তারে শয়তানে পাইলিব, আল্লায় মাফ করো। এর লাগিয়া যে কুনু কামিল মুর্শিদ যাইন যে লাইনর অও, নদওয়ার অও আর জমিয়তর অও আর যে সংগঠনর অও, কামিল মুর্শিদ একজন লাগবো, আর না অইলে হউ ইরি ইরি বিন্যাসর ঘটনা অইযিবো। ঘটনা অগু আগে কইলিতাম নি? বাজারো দেখইন জানি বেটায় মানুষ সতর্ক করবার লাগি পয়লা একটা টান দে, মানুষ তার মুখে আনতো। যে আমি অগু আইজ বেজার অইয়া যাইতো কি কুনগু? ইরি ইরি বিন্যাস অগু। এর লাগি তার যেগে আপনার দাঁত মুখ ভাঙ্গে অগু আগে কইলে। বেটায় আল্লাহ আল্লাহ করের আর মনে মনে ওলা উয়া আম্মা বলে, "হায় রে হায়, যদি মেরাজ একবারটা যাইতাম পারতাম।" হউ যে মুর্শিদ ছাড়া আল্লাহ আল্লাহ করে, পয়লাউ তার ওয়াসওয়াস, মানুষ মেরাজো যাইতো পারে নি নবী বাদে? আমরা নবী বাদে তো আর কেউ নাই। হ্যাঁ, মুমিনর মেরাজ অইবো, ইগু কাল্পনিক, বাস্তব নায়। ইটা অইলো কি আমলি ময়দানে আল্লাহর দিদার অইতো পারে, বেলেগ কথা, সওয়াবর কথা যেটা, ফিরাকি মা। ও রাইত আইছে, শয়তান কইলো, "বালা সুযোগ পাইছি, হজরত এড়াইল উদ্দিন সাবর গেছে যাইয়া গিয়া।" এড়াইল কলার কলে। বাজারো যদি কেউ নিয়া কয়, "আসসালামু আলাইকুম, আমি মালভোগ," আমরার হুজাইত মালভোগ কই, তাত মালভোগ কলা আছে নি? লইয়া যাও, কয়, "একেবারে হস্তা আমি, কান্দা মাত্র 20 টেকা।" বলে, "ইগুন এড়াইল কেনে রে বেটা, চুলাইল কেনে?" মানে কি, কিছু টান ভাষায় এড়াইল কইন, আর আমরার নরম ভাষায় কইন চুলাইল, চুলাইল। বলে, "না, বাড়িত থাকি চুলাই উলাইয়া দিলাইছইন, বাড়িত নিতাতে আবার আপনার পরিবারে চুলাইতাতে খাইতা। তে আরো চুলাইয়া দিলাইছইন।" বলে, "দো, চুলাইল কলা, এড়াইল কলা নিতাম নায়।" আল্লাহকে ওয়াস্তে কুনাকুনি মাতিয়া, বেটাইন্তর যত ঝামেলা শুরু অয় আপনার নাভি থাকি লইয়া পানি এক পর্যন্ত, সারা ঝামেলা। আর বেটিন্তর ঝামেলা শুরু অয় গলা থাকি লাগাইয়া নাভি পর্যন্ত। শর্টকাট মাত এখান মাতিলাম। হে আছে গুড়াত, যত জাত গুনা করাইতো পারবে, অউ দুইও জাগা থাকি। নবীজিয়ে কসম খাইয়া কইতরা আল্লাহর আরশে আজিমর, এই দুইও জাগার রিস্ক তুমিতাইন লইলাও, আমি নবীজিয়ে জিম্মা লইলিমু। সুবহানাল্লাহ কউক্কা। এড়াইল কলা যেলা বাজারো কেউরর বেঙ্গে ফিরিয়া চায় না, ওলা বেপর্দায় যদি চলো কেউরর বেঙ্গে ফিরিয়া চাইতো নায়। বেটাইনও বেটিনও, বেটাইন্তরও পর্দা আছে। বেটাইন অইলে করি যে সারা বডি বার করিয়া খালি আপনার এ করতা অইতো নায় কাম। না অইতো নায়। ইটা পরেজগারির লগে সীমাবদ্ধ। আল্লায় যতখান কইছইন, আমার ভাই অকল, বুজুর্গ অকল, আসিবা আপনারা মসজিদর ঘর, কমাইয়া আসিবা, আনা আওয়াজে আসিবা, হুরুতায় ইতায় বুজরা না, বড় মানষে তো বুজরা। তো হজরত ঘুমাইবা, আল্লাহ, 400 বছর থাকি আল্লাহ আল্লাহ করের, একটা দিন আল্লাহ আল্লাহ কুনু বেজাল নাই, সারা এবাদত কবুল। কউক্কা সুবহানাল্লাহ। বেশ বড় করি কইও না, বাদে দেখতায় সিফারিল্লাহ কারে কয়। রাইত শয়তানে আইছে, জিবরিলর রূপ ধরিয়া আইয়া সালাম উলাম দিয়া কইছে, "আল্লায় আপনারে পাঠাইছইন, বেহেস্তো লইয়া যাইতাম।" কইলো, "শাবাশ, 400 বছরর এবাদত কবুল অইগেছে, মা আর কিতা লাগে?" আমার মনে মনে আল্লাহর গেছে দোয়া করি আর মেরাজ, ইতা তো গলত করে, মানুষ মেরাজ যায়নি। অইছে আপনার মুর্শিদ ছাড়া ফিরত। উঠিছে বুরাকর, বুরাকর সুরত ধরি আইছে শয়তান, আর তো যার সারা রাইত ঘুরিয়া। আর লাস্টে কইলো, "বা আর কত ঘুরিতে, আমার জাগা কানো?" বুলে, "হউ দেখরায় নি খুঁটা, সুন্দর এক খুঁটা দেখাইছে। আয় আয়, অখান নি আমার খুঁটা বেহেস্তো?" বুলে, "জি অয়, জি অয়।" বুলে, "তে থুড়া যাই না?" বুলে, "এখন যাইতায় পারতায় না, এবো মরছো না, তুমি মেরাজো আইছো খবর ধরি।" শয়তানে কয়, "এই, ইতা মাতিলে ইতারে উঠাই দেও, কানো ধরি উঠাই দেও। মাতিও না।" ওয়াজ করা কত কঠিন, আর নায় তো প্রত্যেক জাগাতে এক ওয়াজ অইযিবো। কত কষ্ট করি রাইত তাহাজ্জুদর টাইমে কিতাব চাওয়া লাগে উঠিয়া। মাতিও না রে বাবা। অউ শয়তানে কইলো, "আপনে মারা গেছইন না তো, আপনে মরার বাদে আপনার কোয়ার্টারো হামাইবা, হেড কোয়ার্টারো, বেডরুমো। এখন যাইগি চলউক্কা।" বুলে, "না রে বা, থুড়া ফাঁক করিয়া দেখাও না।" বুলে, "তে আর আপনেউ ফাঁক করিলাউক্কা।" শয়তানে কইলো, হে তো ফিরর সুরত আছে জিবরিলর ফরিস্তা, হুদ্দাউ খাবো। অউ তাইন তান আঙ্গুল দি ফাঁক করিয়া বেহেস্তর ভিতরর জাগাখানাইন দেখরা। অউ সময় হজাগ অই আইছে, হজাগ অই গেছইন, খাবো হজাগ অইতো। হজাগ অওয়ার বাদে কয়, "দেখইন আপনার বেয়াদবি মাফ করবা, না কইলে অর না।" আঙ্গুল মুড়াইয়া অতখান পায়খানার রাস্তা ছাড়াইয়া বই রইছে হজরত আবিদ সাবে। বাদে তো কুন্তা নাই, যাও দৌড় মারছইন মিয়া সাবর গেছে, গিয়া কইলা, "হুজুর, ঘটনা অলা লাম্বা।" বুলে, "অলা, অলা, অলা, অলা।" বুলে, "তে অইতো নানি, তুমারে সারা দুনিয়ার মানষে কইছইন, বালা মিয়া সাব একজন, মুর্শিদ একজন চাইয়া বয়াত করতায়। তুমি তুমার একলা লাগি গেছো ছটা পড়তার, ইতে কিতা অইতো, মানু মেরাজ যায়নি, দেখে কইছি।" আমার ভাই অকল, আমার ওয়াজর আরো আলিম উলামা অকলে যত ওয়াজ করবা, সময় এখন টান টুন, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, আর হুলকুম রোগে মারণ জিকির দুবাই মুসলমান, ইতাও হুনউক্কা, সময় বড় নাজুক। রোহিঙ্গার মুসলমানর ভিডিও ভিডিও দেখিয়া সারা হিন্দু মুসলমানে কান্দিছো। হিন্দু কইলাম অউ কারণে, যারার ভিতরে মানবতা আছে আর কি, মানবতার দৃষ্টিত। আর মুসলমান অকলে বেশি কান্দিছো যারে যারে। বন্দো ধান খাইরা গরু এক চাইর পাঁচটায়। বেটায় বারইয়া আস্তে করি পয়লা এগুরে বাড়ি মারছে, সিংলা দি, পাইজন দিয়া। যেগুরে মারছে ইগু তো দৌড়ার, যেগুনতরে মারছে না, অগুন দৌড়াইন না নি? দেখছলা নি আপনারা? চাইর পাঁচটা গরুয়ে ধান খাইতরা, হ্যাঁ, বা কুন্তা খাইরা, অউ বারইয়া এগুরে হামলা করতে সময় যেগুর পিঠিত মারছে, ইগু তো আর দৌড়াইবো, যেগুনতরে এবো মারছে না, সিরিয়াল বাদে আর অগুরে মারিয়া হগুনতরে মারতো চাইছে, হিগুনতে আগে লেঞ্জু তুলিয়া আপনার উঠিয়া দিছইন দৌড়। আমি আপনারার এই জাগার লাগিয়া নতুন, আপনারা আমার লাগি নতুন। আল্লার ওয়াস্তে আজ দিতে কইয়ার, ফাও দর কইতে ধরমু। সজাগ অউক্কা মুসলমান অকল, সময় বড় নাজুক চাপিয়া আইছে, পিঠিত বাড়ি পড়ি গেছে সারার। দুনিয়ার হালত আমি আর মাতিত বা এ থাকি বেশি ভাঙতাম পারতাম নায়, খুব সাবধান। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও, হরদমে মৌলাজির নাম লইও রে মনুরা। হরদমে আল্লাজির নাম খান লইও। আমার ভাই অকল, যত সময় ইনু যত আলিম অকলে ওয়াজ নসিহত করবা, আর যতদিনও বাঁচিবা, মাত কথা কবাউক্কা আপনারা, জাগা অইগেছে কম, কিছু ভিতরে দি আপনার ট্রান্সফার অউক্কা যাউক্কা, কুনু বাধা নাই। মুখ দেখা জরুরি নায়, হাঁ, মুখ দেখতে লাগে, কিন্তু কিছু ভিতরে দি যাউক্কা, ইনশাআল্লাহ আওয়াজ গিয়া পৌঁছিবো। আর নায় তো আর উপায় নাই, বারেদিও ব্যবস্থা করি দিলে বালা আছিল, তেরফার উফরা দি। বুধ ভাইতরা হুজাই থাকিয়া গরম হুজুর আইবা, গরম পানির হুজুর। আর পেট রোগেতে আঞ্জন মাঞ্জনর টান দিবা, মানুষ কন্ট্রোল অইতা নায়, এর বাদেও জাগা কম। ওবায়দি জাগা আছে, আচ্ছা, হিবায় থাকি মানুষ না উঠিয়া আমি থুড়া শেয়ার করি, ওবায়দি কিছু মানুষ ওমা আমার সামনে দেখবা কিনা। মিডিয়ার এরা থাকউক্কা, তারা চ্যানেল আলা যেরা, বাদ বাকি উঠিয়া কিছু অউ কুনা পড়উক্কা। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হায় রে আল্লাহর নাম। আল্লাহ আল্লাহ নামটি সুন্দর, জগতে জুড়ালে আমায়, নেও না নবীর দেশ, আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ اللہ اللہ کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ নামের পাগল যারা, আল্লাহ রাজি করে রে তারা। আল্লাহর নামর আগে যে কইছি, কেউরর লাগি তিত্তা আর কেউরর লাগি মিঠা। আল্লাহর নামর আশিক যেরা, আল্লাহর হুকুম আহকাম মানিয়া, আল্লারে রাজি করইন, আল্লা রাজি করে তারা, জন্নত পাইবো তারা। আমার ভাই অকল, বুজুর্গ অকল, আল্লার হুকুম আহকাম মানিয়া রুকু করউক্কা মজা, সিজদা করউক্কা মজা, তসবিহ পড়উক্কা মজা, সামিআল্লাহু লিমান, যতটা করবা নমাজর আহকাম, হুকুম আহকাম, সারাত লাগবো মজা, যার ইতাত লাগবো মজা। আল্লাহ তাবারাকা ওয়া তাআলা কইরা, আমি তার ইমানরে রাখছি তাজা। কউক্কা সুবহানাল্লাহ। মহব্বতর সাথে এক তসবিহ পড়উক্কা, সুবহানাল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। আমি আপনারার গেছে একটা অনুরোধ রাখিয়ার মাঝখানো, আইজ লইয়া লেফটনর কিসা অইতো, লইয়া লেফটনর কিসা আল্লায় কওয়াইনতে বাদে কইমু। ভাল্লুক কুনুদিন গাছো উঠা দেখছলাইন? না দেখলে কেউ কও। আমি দেখছি, আমি বিভিন্ন জাগাত দেখছি, ভাল্লুক উফরেদি লেঞ্জুড় উঞ্জুড় দিয়া উঠইন। ভাল্লুক উফরেদি লেঞ্জুড় দি উঠইন। বেটা অগুরে, বেটা এগু গাছো খালি অলা থরথরি কাঁপে রে আল্লায়, অত বড় ভাল্লুক যুদি উঠে ইগুর যে নখ, ভাল্লুকর নখ অলা লাম্বা, কুনু জীবর নখ ইলা লাম্বা নায়। কান্দা যে সময় লইলইছে, বেটায় আর অক্ষম অইগেছে গি, গামছা দি লেঞ্জুড়ো ফেসাইয়া ভাল্লুকর আর আপনার তলেদি আপনার থুড়া ঢিলা করে গিয়া খোটা লাগে ভাল্লুকর মাটিত খোটাতি। আর উফরেদি টান দে ডালো গিয়া আপনার ভাল্লুকর খর বাজু আর কি, যেগুরে আমরার ভাষায়, এখানে গরুয়া ভাষায় কইন যে ফুটকি, ফুটকি গিয়া লাগে আপনার হনু, কুনু অসুবিধা নাই। অউ অতা করের আর কি, এখন করতো কিতা বেটা, উপায় নাই, ভাল্লুক কান্দা লইলইছে। টানাটানি করতে করতে আস্তা ডালে ভাল্লুকে লেঞ্জুড়ে বেটায় ছিড়িয়া ভাঙ্গিয়া পড়ছইন। ভাল্লুকে দৌড় দিছে, হিয়ালে কইলো, "কিতা লাগি দৌড়াও মহারাজ বন্ধু?" বুলে, "ভাই, আইজ লইয়া লেফটনর কিসায় পাইগেছে, লইয়া লেফটন যে অইগেছে।" তো আমি বাদে কোরআন হাদিসর লগে মিলাইমু নিয়া ইনশাআল্লাহ। দুনিয়াত আল্লাহ তাআলায় যত জিনিস দিছইন, দুনিয়াত আল্লায় যতটা দিছইন, ইতা আমরার কারণে। আর অতাদি মিসাল দিয়া আল্লায় কইতরা, "ও মানব জাতি, মুরুখ ফালো তুমরা, মুরুখরও আখল নাইনি?" আমি আপনারার সামনে আয়াত পড়ছি, আল্লায় অত বড় বড় বুক ফাটাইয়া, কইবা, "আল্লার বুক আছে নি?" জি আছে, আল্লার মুখ আছে, আল্লার তান কুদরত হিসাবে তাইন জানইন কিলা আছে, তাইন জানইন, আমরা জানি না, আছে। বুক ফাটাইয়া নিয়া ফালাইয়া কইন, "আহ, উহ।" আমরা যেলা কই, "ভাই, কইস না, কইস না, দুই জাদু কত বড় করি যে ফালিছি, আর কত কষ্ট ফাকনা, খাসা চুর ফাকনা করছি রে ভাই, সিধা মানুষ গুজা অইলাম, এখন ফুয়ায় কয় বুঝতায় নায়।" কইন না নি আমরা ইলা দুখ? কোয়ালিফাইড ফুয়ায় কর, "আব্বা, ইতা বুঝতায় নায়।" আর খালি কিতা লাগি ডাকো? বুলে, "বাবারে, ফাউরিলাই, ওষুধ অগু কুন টাইমে আর হগু কুন টাইমে থুড়া।" বুলে, "মরি গেছি, ইবায় কলেজর সময় অইগেছে গি, আর মাতাইবার সময় পাইছো না নি, হমাইরে মাতাইও।" এ, হরা উদলাইয়া বেআইন সুদুম, বাপ একেবারে খাজুল, বাপ তো বাপ। ইনো থাকউক না, ইলা আছে না? আসিবার কথা নি, বেজার অইবার কথা, আপনে কি মুরব্বি? আপনে আসা তো কাম অইছেন, হিকে কইছে, ইতা বুঝরা না, তাইন ফুর্তিত আমার মায়ায় আর কি। কান্দার সময় কান্দিতায়, আসার সময় আসিও না গুনো, ওই দেখো, আমি ইতা এমনে কই না, ও ঘটনাক্রমে আমার প্রসঙ্গে না আইলে অয় না। আসিও না গুনো মনি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। আমার এক উস্তাদে কইতা বুলে, বুড়বক নম্বর 6, যেগে যেছা তাত খালি কয়, "জি অয়, জি অয়", না বুঝিয়া। বুঝছো নি? আর বুড়বক নম্বর 8, যেগে কুন্তা বুঝে না, আউরি খালি মারে হাট। আমার ভাই অকল, বুজুর্গ অকল, কথা বুঝবা। হে ইনু এখন হামাই গেছে। আপনারা যেলা জিম ধরি বইছইন, হে থাকি বড় জিম ধরিয়া হে তার রেজিস্টারি লইয়া আইয়া হামাইছে। কার মন কুনবায়দি নিয়া মৌলানা আলী আহমদ হুজাই থাকি আইছইন, এলুকেটিন D3 লইয়া, যেগু খাইলে, যেগু খালি সমঝি লইলে, কোরআন হাদিসর প্রেসক্রিপশন করমু আমি ইনু। আর যেমনে বুঝি লইবা, অখান লরম অইবো, অনু জাগা পাইবো। আর চউখেদি পানি আইবো যে সময় আত উঠাইমু, আর আল্লায় জীবনর সারা গুনা মাফ করি দিলাইবা। তার শরীলো আগুন লাগি গেছে গিয়া, হে এখন মাঝে মাঝে হামাই গেছে। হামাও, হামাও, হে আইজকু দি নায়, হামেশা আল্লাহ তাআলায় মুসল্লত করিয়া দিছইন, "ইন্নাহু লাকুম আদুউম মুবিন, ওয়া মান ইয়াশু আন যিকরির রহমানি নুকাইয়িদ লাহু শাইতানান ফাহুয়া লাহু কারিন।" হে অউ জাত খবিস, ইউসুফ আলাইহিস সালামরে কুয়াত ভাইয়াইন্তে ফালাই দিছইন, কুয়ার মুরু। এ থাকি বড় আর বেদরদামি আছে নি? হন থাকি সদাগর, সদাগর অকলে উঠাইছইন, উঠাইয়া লইয়া যাইতরা, এর বাদেও আপনার শান্তি নাই। গিয়া কর ভাইয়াইন্তরে, ওরারে কইয়া দেও না, অগুর আত পাও বান্ধিয়া নিতা। এক ঘটনা আরক ঘটনা না কইলে অর না, খরর মাত আগে, আগর মাত খরে কুনু সময় অইবো। কইতরা যে গিয়া অউ সময় ইঞ্জেকশন দের, কুয়া থাকি কয়েকদিন আছলা হনু, সদাগর অকলে লইয়া যাইতরা, মায়াদারি ফুয়া পাইয়া অউ সময় গিয়া কর, কও না আত পাও বান্ধিয়া লইয়া যাইতা। হে দম লওয়াত নাই। নমাজো লাগছইন, আল্লাহু আকবার, আল্লাহর লগে গপসপ করতা, অউ সময় গিয়া অনু পকেটো আত দেওয়ার অটোমেটিক। মোবাইল অজুর ঘাটো রইল নি না, ফালাইয়া আইছত না কিতা করছত, ফাড়ুর তুকানি লইলা। কইতরা অউ নফসে আম্মারার লগে লড়াই করিয়া যদি নমাজ পড়ো, ডাবল সওয়াব অইবো, কুনু অসুবিধা অইতো নায়। আমার সাব অকল, বুজুর্গ অকল, শরীয়তর মাসলা অইলো, যদি আপনে মোবাইল পাইরা না তুকাইয়া নমাজ এমনে নষ্ট করতা, নমাজ ভাঙ্গিলাউক্কা আপনে। যাউক্কা গি ফুরকির ঘাটো আর নায়, যেনু আপনার পছন্দ অয়। কারণ মোবাইলও আধা খান আর অনু আধা খান, কুনু বাজু লইতা পারতা নায়। বেহুদা বরবাদ যাইবো খুদে যার মাল। আপনে আপনার মোবাইল লইয়া, আপনার পয়সার পার্স লইয়া যেকটাউ ফালাই আইছইন, বাদে আইয়া আল্লাহর সামনে খাড়া অউক। তো আমি অউ মাতো আছলাম, আমার বিষয়বস্তু যাইয়ার গিয়া। আল্লাহ তাবারাকা ওয়া তাআলা দুনিয়াত হর শয়রে দিছইন আমরার কারণে, আর আমরা লাগি দিছইন তান কারণে। গাছ বৃক্ষ তরুলতা যত জিনিস দিছইন, আল্লায় সারা দিছইন দিয়া বড় বড় নিয়া ফালাইয়া, আমি আগে মূর্খর কথা কইছলাম, গরু, ছাগল, যত হায়ওয়ানে গয়ের নাতিক আছইন, আমরা লাগি হায়ওয়ানে নাতিক কইন, নুতকর মাদ্দা আছে, বুঝর মাদ্দা আছে, বিবেক আছে, কথার মাদ্দা আছে, মাততাম পারি। আর হায়ওয়ানে গয়ের নাতিক অইলা গি যেরায় মাততো পারে না, আমরা লাখান আকল নাই, আদম নাই। আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা রে বা, তুমরা যে গরু মইষ মুরু ঘাস ফালো, অতারও আকল নাই নি? 100টা মুরুকে একলগে খাইন দিনো বন্ধ, চতালো। হাঞ্জাবালা জারজারি অউ কুড়া চাইরটা দে বেটি, আর কুন্তা নাই। গান্দা ভাত, চাউল খুদ, জারজারি মালিকর ঘরো গিয়া হামাইন, হেমান হিসাবে অইন্যর ঘরো যাইন না। হাছা কইলাম না মিছা কইলাম? আল্লায় কইতরা, ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম। অত সুন্দর কথা, অত দুঃখর কথা লগে আমরা যেলা কই, কইও না রে বা দুঃখর কথা। ত্রিমুখিত বইয়া বেটায় খালি সিগনাল দের, বুড়া বেটা, শ্বাসর বেমারি মানু খালি নিয়া ফালার, আর কুনু এগু ফুয়াইন্তে বাইকালাইন্তে নেইন না। অউ বেজান সিগনাল দের, নিও ইলা বুড়া মানু পাইলে যদি উঠানির জুকা অয়, আর যদি উঠিয়া আবার বিপদি বানাইলে ইতে কাম নাই, দম লইয়া কইও, "বাবা, ও বা মুরব্বি সাব, আপনে নু বইতা পারতা নায়, বেজার অইন না জানি।" কুনু মুরব্বিরে নেকিত লাগিয়া বাদে আরো ডেকি লাগবো। ইগুরো না, যেরা যাইতা পারবা, বইতা পারবা, বওয়াইয়া। অউ আমার লাগি একজন মানষে সিগনাল দিছইন, আমিও বাইক এখান মাঝে মধ্যে চালাই। কইলাম, বাঙালি মানুষ, হিন্দু মানুষ, আমরার হিনু। কইলা, "বাবা, আধা ঘন্টা থাকি কয়টা বাইকো সিগনাল দিলাম, কেউ নেয় না।" বুলে, "আপনে বইতা পারবা নি?" বুলে, "পারমু, লাঠি এগু।" বেটার আতো, বুড়া মানুষ, এক 80 বছরর কাছা লইলা না, সুন্দরে দেখি বই গেলা। বেটায় নিয়া ফালাইয়া কইতরা, "রে বাবা, বাঙালি হিন্দু মানুষ, আর কইরা আল্লায় তুমারে যেলা আমারে নিতরা, আল্লায় তুমার লাগি বালা করউক, দোয়া কররা।" মানষর দোয়া লইও, মানষর বদদোয়া লইও না, আমার ভাই অকল, বুজুর্গ অকল। অলা আল্লায় আমরার নাইনসাফির উপরে, আমরার নাশুকরির উপরে আল্লায় নিয়া ফালাইন। আল্লার তো আসলে ব্যক্তিগত কুনু দুখ নাই, কুনু অসুবিধা নাই। যে হায় রে হায়, মাথা থাকি পা পর্যন্ত আমার দেওয়া সারা, আমার জমিনো খাইলো, আমার গেছে আবার আইবো। কবরর জিন্দেগি, তার বাদে আবার ফামান কানা ইয়ারজু লিকা রাব্বিহি, তুড়া সবর করউক্কা। তুড়া বাদে তুফান ছুটের। এগুরে মনে মনে মন কররা যে আইজ তো দেখি গপসপ আরম্ভ করি দিলা। তুড়া বাদে আল্লার হুকুম অয়, আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল, ফাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে। বাণিজ্যের বাও নিজের ভাবে বান্দাই রাখলায়, ঘাটে বান্দা নাও, ও মন বুঝনি রে। বড় করি সারা কউক্কা সুবহানাল্লাহ। দেও একবার ডেকি মারি দেও মহব্বতর সাথে, লা ইলাহা। আউনো দেখিয়ার শের আলীপুরর ঘটনায় লম্বা লাগাল পাইলিছে। কিতা পাইতে, ইখান আমি বুঝবো আর আমি উপরে তো। ইগু ইনু টেবুল জুড়ানি, না কিতা আল্লায় জানে, খালি লড়ে, খালি লড়ে। আর আমি সিধা নাই, আপনার মানে বেকা অইয়ালে হকলতা বেকা অয়, ফাউন্ডেশন যদি বেকা অয়, এখন মেইন প্রধান অতিথির মাথায় পর্যন্ত ঘুরার বেকা অয়, অউ এখন গিয়া অইছে। হয়তো খুটার আউড়ে দুই একজনর পড়ছে, ইটা কুনু অসুবিধা নাই। শের আলীপুর কইলাম জিকির করউক্কা, এরে কয়জনে কইন জিকির কররা, আর কয়জনে খালি অলা লড়ইন, অর্থাৎ হুজুরে বুঝউক্কা যে আল্লায় দিলে সারায় গেছিয়া। না, না, একে অইন্যর বায় চাইও না বুলে, না, মোর খান্দারে আল্লায় দিলে বউত বড় করি কইতা, তে আর মুই লড়বার কাম নাই। সাব অকল নিজর পুঞ্জি জমাউক্কা, মহব্বতর সাথে কউক্কা, লা ইলাহা আল্লাহ, গুনা, হউ চাও, আইজকু ইগুন মারি রে, ইয়ো রে, মালগাড়ি আইছইন, ইটা শতাব্দী নায়, রাজধানীও নায়, ডাইরেক্ট মালগাড়ি। আল্লাহ, ডাইন বাজু কিলা সমালতাম, আমি বড় টেনশনো পড়ছি। আয় আল্লাহ। অইবো, তুমরা খিয়াল রাখিও আমার ভাই, ইগুন আইছইন নতুন ভাবে হিরো হুন্ডা আইছইন খান থাকি। আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। আল্লাহুম্মা আমিন। সর্বশেষে আরো একবার তা আমিন কইবা, এর বাদে আমি আরম্ভ অইযিবো তুফান মেইল ইনশাআল্লাহ। মায়ার নবীর কাছে আল্লাহ, হুনো কিতা কইয়ার, আমিন বালা করি কইও, বকিলি করিও না। মায়ার নবীর কাছে আল্লাহ, আমরার এই মুবারক মজলিসো যত মানু বনরে বা আল্লাহ, যত মানু বানো, এই মুবারক মজলিসর হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দে। ইখান সিয়া এমন এক বড়, আমি তো মানুষ আলহামদুলিল্লাহ কুটিমুটি, করেদি বালিশও নাই, থাকেতে বালিশ একটু আস্তে করি আনিয়া দিও। এখন মাঝে মাঝে এলান দেওয়া লাগে, এলান দিলে আপনার খাংলা খাইট বাইন কুচ্ছুত যাও, মাইক এখানো আমি আর এখান আস্তে ধীরে আনলে অইবো। মায়ার নবীর কাছে রে বা আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আমার ভাই দিয়ান আছে নি আপনারার? তাহলে কউক্কা বড় করি আল্লাহুম্মা আমিন। যখন আমরার বদন থাকি আল্লাহ নিকালিবায় জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। আল্লাহুম্মা আমিন। আমার সাব অকল খুব খিয়াল দিবা, দিয়ান দিবা। দরিয়ারও মৌজি বারবার খালি কইয়ার দিয়ানর কথা, আল্লাহকে ওয়াস্তে, হে আইয়া হামাই গেছে। কোরআন হাদিসর দ্বারা প্রমাণ হে এখন আছে আমরার মাঝে মাঝে, কততা করবো। আপনারা ফাতারে যাইবা না, নায় আমার মনও ফাতারে যাইবোগি। প্লিজ, বিনম্র অনুরোধ করিয়ার ফাতারে চাই, খালি ইবায় চাই, খালি ইবায় আগুন লাগি গেছে না কিতা? হে আপনার মুড়া মারবো, আমি চাইয়ার ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়, খুদার তজল্লি তুমি মুসল্লাতে দেখিবায়। সকল মানষে বড়ি বাইন খালে আরো বিলে, আর আল্লার পাগলে মসজিদো বইয়া বড়ি বায় রাত্র নিশা কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আর আল্লার এশকে দুলুল্লাহ অকলে বড়ি বাইন কলবের জিকির দিয়া। কিবাদি মন নিবগি হে, সাবধান, সাবধান। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লার নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমি আমার হুরু পরিবার, হকল লাশ পরিবার, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মেয়ে হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার জানুর মধ্যে, ভদ্র ভাষায় জানু কইন, ফার্সি ভাষায়, আরবি ভাষায় পাক জুনো কইন, আর আমরার ভাষায় রান কইন, রানর মধ্যে নবীজি হুতনো তাহাজ্জুদর টাইমে। আর আল্লার রসুলর ঘুম লাগি গেছে। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কবরর কথা মনো করিয়া চকুর পানি এক দুই ফুটা নবীজির রুখসারো পড়ি গেছে, গালর মধ্যে। চকুর পানি ঠান্ডা অয় না গরম অয়? আপনারা কউক্কা চাইন, গরম অয়। নবীজির উম উম গরম গরম লাগছে, হজাগ অইয়া কইলা, "লিমাজা তাশাক্কাকা ইয়া আয়েশা? ও আয়েশা, তুমি কান্দো কেনে?" কইতে হযরতে আয়েশায় আরো কান্দনর মাত্রা বাড়াই দিলা। কও সুবহানাল্লাহ। কে? আবু বকর সিদ্দিকর মেয়ে, ফুড়ি, নবীজির হকল হুরু বিবি। আর চিন্তা কিতা? জন্নতি তো জন্নতি, কুনু সন্দেহ নাই। কবরর চিন্তা, নবীজি ঘুমাই গেছইন, আক্লান্ত অইয়া, নবীজি সবর করি আইছইন, জিহাদ করি আইছইন, আর বিষে আর তাপে বুঝি গুনা অইল মাফ, দুনিয়াতে দিলা আল্লায় আখেরি আযাব। হুশ করো, মাথা তুলো, দ্বীনের পেগাম্বর, সম্মুখে আল্লার নূর, করো না নজর। আমি তো তুমার দোস্ত, তুমি তো আমার, আছে অনেক কথা কইমু তুমার টাইন। কউক্কা সুবহানাল্লাহ। আমার সাব অকল, হযরতে আয়েশার, অইবো, হযরতে আয়েশার কান্দন কম তো আছিল, নবীজির মাথা নিয়া আরো বাড়ি গেছে। নবীজি বুকুর লগে জড়াইয়া ধরছইন। বিবিন্তরে ইনু ছোট ছোট বাইচ্চাইন, বউত সময় বউত ওয়াজ আমরা করতাম পারি না, আর না করলে উপায়ও নাই। কয়জনে বিবিরে আপনার বুকুর লগে জড়াইয়া ধরছো? আল্লায়উ জানইন, খালি কুটাকুটি আর খেচাখেচি, খেচিন জবর খেচ। নবীজির সুন্নতরে এক সুন্নত তো মারি লইতরায়, মুখো ভাত তুলিয়া দিও, মুখোত আপনার মাছ দিও, মুখোত মাছ দিয়া অন থাকি একজরা আনি ছিড়িয়া খাইও, অতা মহব্বত অইবো, নবীজির সুন্নত অইবো, কাম পাইতরা না। খালি দুলুম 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 দুলুম, খালি তুড়া আপনার বেজুত করলে কিল। আমার ভাই অকল, গরু দি যে আর আপনার আলছইন, যদি অন্যায়ভাবে বেত মারইন, সিংলা দি যে ফাইজন দি মারইন, কাইল কিয়ামতর দিন হিসাব দেওয়া লাগবো, সাবধান। আর ই তো মানুষ, আপনার জীবন সঙ্গী। যাউক, আমার প্রসঙ্গ ইগু নায়, আস্তা আইছে আমার সাবজেক্ট একটা বিষয় ইগু নায়। আমার সাব অকল, আমার বুজুর্গ অকল, কইলা, "আয়েশা, তুমি অত কান্দো?" বলে, "ইয়া রাসূলুল্লাহ, কবরো তো আপনে লগে থাকতা নায়, কেউ থাকতা নায়। ফিরিস্তা অকল যেরা আইবা, এরারে তো চিনি না, এরা নতুন আইবা, সওয়াল যে করবা, আমি ছুটিতাম পারমু নি, সওয়ালর জবাব দিতাম পারমু নি।" কউক্কা না সুবহানাল্লাহ। আয়েশার মতো মানষে এসকি দি কান্দিতরা, আর আল্লার রসুলরে ওয়াদা করাইতরা, "ইয়া রাসূলুল্লাহ, বিভিন্ন ওয়াদা করাইছইন, আমি মরার বাদে আপনে মাটি দিবা, আপনে কবরো লামবা, যদি আপনার আগে আমি মরি যাই।" আল্লার রসুলে কইতরা, "আচ্ছা, তুমি ডরাইও না, কান্দিও না।" ঠিক তদ্রুপ অলা খাদিজায়ও। আমার ভাই অকল, আমার বুজুর্গ অকল, কবরো হুতার লগে লগে যে ফিরিস্তা অকল আইবা নেকির মনকির, এরা আইয়া আরবি ভাষায়, ই কথাখান একবার ভাবিছলাম নি, খালি কোয়ালিফাইড, অউকা কুনু নিষেধ নাই, কুনু অসুবিধা নাই। একবার ভাবছলাম নি যে কবরো আইয়া যে সওয়াল করবা, দেখি মসজিদর মেসাবর গেছে যাই, মাদ্রাসার হুজুরর গেছে, অগুন হিকিলাই না। কুনু বাধা তো নাই, না হিকলে বাধা নাই। আল্লায় তৌফিক দিবা ইমান লইয়া গেলে, কিন্তু ইগুন হিকলে বাধা কিতা? হিকলে বাধা নাই, আপনারা কইতরা, আমি কইমু হিকলে বাধা কিতা? আল্লার নবীজির লাশ হজর বাদে, বিদায়র হজর বাদে, যদি কুনু নওজোয়ানরে মাতাইল যায় যে কতদিন দুনিয়াত বাঁচিছইন, কও চাইন, আর কেউ নাই, আর কেউ কইতো পারে না। যদি মাতাও বুলে এখন আপনার বোলার কে, ক্রিকেটর সব থাকি হাইয়েস্ট কিগু ইন্ডিয়ার মাঝে, দাস করি নাম কইলিবা। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম কিয়ামতর দিন যে সময় ফাল মারি উঠিবা, মাথাত কিতা থাকবো যদি মাতাও আর নাই। নবীজির গড় গঠনে রুকু কিলা আছিল, সামিআল্লাহু লিমান হামিদা কিলা আছিল, আর নাই। যদি মাতাই আমার নওজোয়ান অকল যেরা সেফটা মোবাইল লইয়া আর সারা রাইত খালি ইরি ইরি বিন্নাস আর লাস্টে এগে আর ওগুরে কইতরা দুগু যদি একলগে হুতইন, ওই কিতা বুঝোস বুলে, না রে বেটা, ঘুমে ধরিলিছে আর আল্লাহর হাওলা, নেটও শেষ অইগেছে, তে আর ঘুমাই যাই। বুলে, তে এক চুমা খাইয়া, উ কইয়া চুমা খাইয়া ঘুমাই দিতরা। প্লাস্টিকর ওগু। কুন্তা নাই, আর্টিফিশিয়াল। ইকে ও হন থাকি যে ইয়া দৌড় মারি লাত মারের বক্সিং। আর ইনু জিলেল্লে হিলেল্লে করের ইতা সারা হুদ্দা। অনু যদি কেউ ফাকনা আম গাছো সারাদিন তলে বইয়া, মামনুর ভাইয়ে, আপনার আরফাল ভাইয়ে যদি সারাদিন অনু কইন, "আল্লাহ, অত মিঠা আম, অত মজা রে, আমার গাছর আম হাছাউ মিঠা, বিরাট মজার আম।" মসজিদর মিয়া সাবে আরো হাজার সাহেব কইলা, "কিতা অইলো আরফাল ভাই?" বুলে, "না, গাছর আম ইগু হুজুর, নতুন গাছর, বিরাট মিঠা, হায় রে মজা।" সারাদিন যদি মজা কইন, মাদ্রাসার হেড হুজুররে খবর দিয়া আনিয়া বুলে, "আপনে অনু জফকা, তালবাইন দিও জফকার, আনিয়া ফাড়িয়া খাইন না, তে মজা আইবো নি মুখো?" মাত কুর গড় গঠনে মাতিয়ার বুঝবা। সারাদিন যদি কইন, "অত মিঠা আঙ্গুর, কালা আঙ্গুর রে, বেটা খাইল কইছে, হকে আনছিল 150 টাকা করি, আর ইগু মুখো দেইন না, খাইন না, তে মজা আইবো নি?" ও মোবাইলর হালতো যেটাত আপনারা দেওয়ানা অইছইন, ইতা সারা হুদ্দা, ইতা কুনু মজা নাই। মজা অইলো গি আল্লাহ, মহব্বতর সাথে আল্লাহর নামরে লইয়া দেখো, যে সময় সারা দুনিয়ার মানুষ নিগুর ঘুমো, সারা দুনিয়ার অফিস আদালত বন্ধ, সারা দুনিয়ার মানুষ বন্ধ জব্দ। অউ সময় উঠি আল্লাহওয়ালা বড়ি বাও, সকল মানষে বড়ি বাইন, খালে আর বিলে, আল্লাহর পাগলে বড়ি বায় রাতর নিশা কালে। সারা জগৎ যে সময় ঘুমো, উঠিয়া ডাকার মতো ডাকলে খুদায় কেমনে শুনে না? আল্লাহর নাম লইয়া দেখউক্কা, কত মজা, কত মজা, কত মজা। ঠিক আল্লাহর জাতরে আনা দেখিয়া যেলা মজা, ফল ফ্রুটর মিছাল যেগু দিছি, এক ফল এগু দেখিয়া মজা, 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 মজা কইতে, কইতে, কইতে সারাদিন অইছে মুখেদি সেফ হুকাই যায়, এর বাদেও মজা পাইতা নায়। যত সময় আনিয়া ইনু দিছইন না, মোবাইলর ভিতরে যেগুরে দেখিয়া মজা লুটিতরায়, ইগু মোবাইল ভাঙ্গিয়া দেখো কুন্তা নাই, ডিসপ্লে দেখবায় খালি রাং। অউ তো মজা শেষ। আর আল্লাহর জাতরে বিশ্বাস করিয়া জাগা দিছইন, সুবহানা রাব্বিয়াল আজিম আর আ'লা, সামিআল্লাহু লিমান হামিদা, অতা কওয়া লাখান কইয়া দেখউক্কা, দুইও ঠুটর মধ্যে মজা, জিবরার মধ্যে মজা, দিলর মধ্যে মজা, কলবর মধ্যে মজা, আটিতে মজা, বইতে মজা, হুতিতে মজা, ঘুমাইতে মজা। অতা মজার মিঠা লইয়া যে সময় কবরো গিয়া হুতিবায়, ফরিস্তা অকলে আইয়া কইবা, "ইয়া আব্দাল্লাহ", আরবি ভাষায়, "ও আল্লাহর বন্দা, কও রে বা, মান রাব্বুকা, তুমার আল্লাহ কে?" আল্লাহর বন্দায় কইবো, ভাই অকল, ব্যবহার করবো, ভাইয়ালি ব্যবহার অইবো। আপনে থুড়া সাইলেন্ট অউক্কা, আমি আসরর নমাজখান পড়িলাই। অউ বন্দায় কইবো, ফার মুড়া ফাটা, বেগড়া, শরীর ফাটা, রাজাইর উয়ারে খালি খের খের ডাকে, নয়া উয়ার ফাটাই দিছে। ইলা অয় না নি কিছু মানষর উয়ার আপনার ফাওর মুড়া ফাটি যায় শীতর দিন। মগর ইমান আছে, ইসলাম আছে, নেহাজে নবী আছইন, তরিকায় নবীজির জিন্দেগি কাটাইয়া গেছে, কোয়ালিফাইড। আর একবার লিপস্টিক, একবার বরু প্লাস, একবার বেরেলিন, একবার আপনার হোকনা, ঘৃতকুমারী, একবার নবরত্ন, এর বাদে আয়নার সামনে ঘষাইতে ঘষাইতে খাল উঠাইয়া, আর এর বাদে চুল বাড়ি মারিয়া, টাইম বাউ tight fit screen touch, আর বাদে কানরে মোবাইলটা দেও চাইন হজরত বেনমাজি উদ্দিন সাব বার অইছইন, বার অইয়া গিয়া অনু আখতা অ্যাসিডর আনা কলমার মউত অইযিত তান। আল্লায় না করউক, অউ হবিব ভাই আমার লগে যে আইছইন বদরপুরর, তাইন নিজে গাড়ির মালিক, ড্রাইভার কইলে আখতা আইও ড্রাইভার, মনো হয় তো বেজারি আইতো পারে, ড্রাইভার নায়, আর নায় তো ড্রাইভারউ গাড়ি চালাইতরা, মালিক। আমি আইতে সময় তান আমার আলোচনা করিয়া আইয়ার, আমার ভাই অকল, আমার বুজুর্গ অকল, ফোন আইছে যে এক মানুষ জাগাত সারা মানুষ জুড়ি বাইক অ্যাক্সিডেন্ট অইয়া, আমার তো খবর আপনারা পাইলা না অনে, দাওয়াতও দিতা পারলা না অনে, মোবাইলও পাইলা না অনে। ওলা বড় অ্যাক্সিডেন্ট থাকি আল্লাহ তাআলায় বাঁচাইছইন। অউ ব্যাগ আর পানির ফ্লাক্স যেগুতা দেখইন আপনারার ফেসবুকো বা ইউটিউবো, অউ অগু আতো আর বাইক দি লইয়া যার বাড়ির কান্দাত বেটায়। আর যেমনে আইয়া দুগু নওজোয়ান অকলে পালচার মারছইন, গাড়ি জুরি দুইওখান, আমারে যে লইয়া যার এ সরল সুজা মানু, গরিব মানু, এখানে আস্তে লইয়া যার। আর হিগুন্তে 100ও আইয়া মারি দিছইন। মানষে, আমি শর্ট করি কইয়ার, মানষে খালি মাতইন, কেউ নাম ধরিয়া, নিজর গাঁওর কথা, কেউ আপনার মৌলানা, কেউ কারি সাব, তোর কুনু অ্যাক্সিডেন্ট অইছে না নি? বিশ্বাসও করইন না। বাইকো অ্যাক্সিডেন্ট যেরা দেখছইন, যে করে থাকে তার অ্যাক্সিডেন্ট বেশি অয়। আল্লার জাতে আমারে বাঁচাইছে, ওয়াজো যাইতাম। মানুষ এগু তো জাগাত মরিও গেছে গিয়া, যেতায় মারছইন, অতার খরর অগু মরি গেছে। আর যেগু চালানিত আছিল, ইগু এখন আর খবর পাইছি না, কিতা অইছে, বাঁচবো কি মরবো। আর আমারে যে চালাইয়া লইয়া যার, হে কিছু জখম অইছে বেশ, আর আমি কুনু জাত জখম নাই। ধাক্কার লগে 100ও মারি দিছইন, পুরা ফোর লেইনো। ফোর লেইন কান্দাত, ওবায় থাকি উঠতে আর ওবায় থাকি আগু ফাঁকার রাস্তা গাওয়ালির গিয়া, ও আমরা গিয়া লামিয়ার আর তারা আইয়া উঠিতরা। আর আওয়াজ হুনিয়া 8টার সময় ডাইন বাউ বেটিন বাটিন হুরুতা মুরুতা আইছইন, মেঘালয়র পাত্তর ভাঙ্গিতে বম্বিং যেলা অয় ওলা আওয়াজ অইছে। জাগাত পড়ি গেছে মানুষ এগু। আমি ডরাইয়া ওয়াজো যাওয়া বাদ দিলাইছি, শরীরে এতে কাম করে না, কিলা কাম করবো, মানুষ জাগার সামনে মরি গেছে। আমার সাব অকল, বুজুর্গ অকল, এর বাদে মানষে কইলা, "হুজুর, আল্লায় আপনারে অউ কারণে নিয়া সাইডে থই দিছইন, গাছ এগুর তলে ওলা বই রইছি, আম্মকর কলে।" বাদে গেছি, ওয়াজ ওয়াজ করি আইছি। আমার দেখানির উদ্দেশ্য অইলো গিয়া, এরে মউত লগে রে বা, মউত লগে বিসমিল্লাহির রহমানির রহিম কইয়া উঠিও। আমার বালা মনো আছে, আমার অজু আছিল, এশার নমাজ পড়িয়া উঠিছি, বিসমিল্লাহ কইছি, হামেশা কই, যদি মউত অই যায়, বিসমিল্লাহ পড়িয়া আপনে 100 কিলোমিটার দূরই যাও, যে অবস্থাত মরবা, আপনার নামায়ে আমলো ডাইন কান্দর ফিরিস্তায় লেখবা, আপনে শহীদ অই গেছইন। কউক্কা সুবহানাল্লাহ। আর যেতা পড়াশুনা জানো, অতাও পড়িও, আর পারো না, বিসমিল্লাহ পড়িও। আমার ভাই অকল, বিসমিল্লাহির রহমানির রহিম কইয়া হুতিও, দুরুদ পড়িও দুই তিনবার, আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহইয়া যদি জানো না, তে যেতা পড়া জানো, বিসমিল্লাহ পড়িও হুতি রইলো। আর যদি জানো, তে তো পড়ি লইলায়, যদি হজরর আগে মারা যাও, তে শহীদি মউত। কউক্কা সুবহানাল্লাহ। অনু আরো মাত মাতিলাই, অনু একজন ফিরিস্তা, অনু একজন ফিরিস্তা, দুইজনর নাম সদন থাকি কইতা নি না আমি কইতাম? আমিও কইলাই। নেকির মনকির, ঠিক আছে না নি? নেকির মনকির, জি, মাশাআল্লাহ, এক ছয় সাত জনে জি কইছইন। হেরেদি একজনে কইছইন কিরামান কাতিবিন। আমি থুড়া ট্রাই করবার লাগি যে আপনারার মন অনু আছে নি না অইন্য বায় গেছে গি। অতা কিতা অউ জবানাত ওয়াজ করতায় হুনো। সারায় জানইন কমন নাম কিরামান কাতিবিন। আর এখন আমি কইলাম নেকির মনকির দুই কান্দর ফিরিস্তা। কইতরা জি অয়, জি অয়, জি অয়। হুদ্দা। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। আল্লার বন্দার কিছু এবাদত আছে, এরায়ও জানইন না। মনে মনে মন কালা খাওয়া দে, আর না অইলে তো জানইন। নেকি করলে ডাইন কান্দর এইন লেখইন, খালি নিয়ত করছো ওয়াজো যাইতায়, বস এন্ট্রি অই গেছে গিয়া। এবো ওয়াজো গেছো না, হবে বার অইছো। আর গুনা করার বাদে, আমার ভাই খেয়াল আছে নি? গুনা করার বাদে বাউ কান্দর বন্ধু যে, দুইজন আবার বন্ধুওয়ালা সম্পর্ক, N supreme power ডাইন কান্দরে। এর লাগি খালি নেকির নিয়ত করলা, এবো নেকি করছইন না, লেখা অইছে, এন্ট্রি অইছে। আর এইন গুনা করার বাদে লেখইন, 1, 2, 3, 4, 5, 6, 6 ঘন্টা পর্যন্ত লেখতে পারইন না, এইন, I am ready your body, সাবধান, একদিন লেখবায় না। আল্লার জাতর গেছে নবীজিয়ে মেরাজর রাইত গিয়া কিছু বড় বড় জিনিস এলাও করাইছলা, তা থাকি অউ একটা নেউকা অফার। গুনা যতটা তো, এর মতলব ইখান নায় যে মৌলানা আলী আহমদে হুজাই থাকি ইয়া পারমিশন দিয়ার। গুনা করবা না। গুনা অই গেছে ইনসান হিসাবে, মানুষ তো ফিরিস্তা নায়। গুনা করার বাদে 6 ঘন্টা, it is not permission. 6 ঘন্টা তাইন লেখতা পারতা নায়। 6 ঘন্টা ওয়েট করা লাগবো। 6 ঘন্টার ভিতরে বেটা মানুষ অই, বেটি মানুষ অই, যত বড় গুনা অউক, যদি এর ভিতরে ফিরি যাই, তওবা করিলাই, তা অইলে ইখান খালি থাকে, জিরো থাকে, আর গুনা লেখা অয় না। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরা গুনা করি না জানি, আমরারে বাঁচাইও, আর যদি অই যায়, অউ 6 ঘন্টার ভিতরে ইরি ইরি বিন্না চোখে জানি ভুলায় না। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। কিতা কইছি হুনছো নি? আবার, আবার কইয়ার, আমিন কইও। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কও, আল্লাহুম্মা আমিন। আল্লাহ, আমরার গুনার সববে তুমার হাওলাত রাখিও সব সময় আল্লাহ, ইগুতার শয়তানগুর হাওলা করিও না, কউক্কা আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। অউ 6 ঘন্টা যদি পার অইয়া যায়গি, তে বাদে এইন মজবুর অইয়া কইন, অউ এইন গলা হাকি দেইন, কিতারে বয় বল লেখতাম নানি? বুলে, এবলা আর লেখো, মোহাম্মদী ময়নায় আল্লাহর পিয়ারা বন্দায় অত সুবর্ণ সুযোগ পাওয়ার বাদেও এবো তওবা করলো না। আর দুনিয়াত বেশি বেশি করি তওবা করবা, কিয়ামতর দিন এর ফায়দা পাইবা। যত অ্যাপ্লিকেশন এক মানষর পক্ষে যত বেশি মার্কির দরখাস্ত অ্যাপ্লিকেশন পড়বো, অত বেশি হাকিমর দরদ লাগবো। কুনাকুনি মাত এখান মাতিয়ার, এক মানুষ আসামি, এক মানুষ আসামি, হাকিমর গেছে তার আপনার অ্যাপ্লিকেশন গেছে, দরখাস্ত যেখানউ কউক্কা, হাকিম যেদিন রায় দিতো বইছে, দেখে, ইয়া আল্লাহ, এক টিল্লা বনি গেছে রে, ইগু কিগুরে ধরি আনছো? বুলে, মানুষ ইগু বালা হুজুর, ভুলক্রমে তারে আসামি বানাইয়া দেওয়া অইছে। অইন্য বায় দেও, আমি বিস্কুট খাইতাম নায়। অউ হাকিম অইলেও তার কলম অগু মুখর মধ্যে লইবো, একবার চিন্তা করবো, বুলে, "দূর, মানুষ ইগু নিশ্চয় বালা, আর নায় তার পক্ষে অত দরখাস্ত কিতা লাগে?" হাছা কইলাম না মিছা কইলাম? আমল, এবাদত, বন্দেগি কুনা মারিয়া করবা, করার বাদেও ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির ইন্নাহু কানা তাওয়াবা। নবীজিরে আল্লায় কইতরা, "ও নবী, আপনে নবী হিসাবেও আপনার তো কুনু গুনা নাই, আপনে সুবহ শাম সকালে একবার আস্তাগফিরুল্লাহ 100 বার, আর বিকালে আস্তাগফার 100 বার আপনে পড়উক্কা।" এখন আমরা কয়বার পড়িতাম কউক্কা চাই? আমরা এরলাগি পীর মুরিদ অকলে 600 বার ইস্তেগফার করবার লাগিয়া কমেও কইছইন। আর এর থাকি কমে কইছইন, সকালে আস্তাগফার 100 বার, বিকালে আস্তাগফার 100 বার। যত বেশি আস্তাগফার পড়িবা, অত আল্লাহ তাবারাকা ওয়া তাআলার গেছে আমরার পুঞ্জি জমা অইবো বেশি। কউক্কা আল্লাহুম্মা আমিন। মহব্বতর সাথে জিকির করউক্কা, লা ইলাহা। না বা ঠগিও না, মজলিসো অত মানুষ আওয়াজ অর না। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা যে ঘরো বনো, আমরা যে ঘরো বনো, অখান এক সময় ডাব্বা অইবো, আমরা প্যাসেঞ্জার অইমু। আর খানায়ে কাবা বায়তুল্লাহ অখান ইঞ্জিল অইবো। আখতা আইছে যেহেন কই দিতা বারংবার আমি কই। আর নবীজি ড্রাইভার অইবা, আর জন্নতুল ফিরদৌসো লইয়া যাইবা। আর গিয়া হাউজে কৌসরের পানি খাইতে যদি চাও, হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বইটা বাও রে। মনরে মাশুকের ঘাটে রে। আল্লাহর ঘর খানায়ে কাবা যে সময় বানাইছইন, সারা বেহেস্ত থাকি পাথর আনিয়া বানানি অইছে। দুইটা পাথর বাচি গেছে, একটা হনু রাখা অইগেছে গাড়িয়া, ইগুরে হজরে আসওয়াদ কয়। ইগুর নাম হজরে আবিয়দ আছিল, সাদা পাথর। ইগে টানে, মানষর গুনা টানে, এর লাগি টানিয়া ইগু কালা অইগেছে, এর লাগি ইগুর নাম অটোমেটিক, কালার নাম আরবি ভাষায় আসওয়াদ, মানা কালা। আর একটা কুটিয়া ফিরিস্তা অকলে অগু হাওয়াত ছাড়ি দিছইন, এক টুকরা যেনু গিয়া পড়ছে, অনু এক মসজিদর ঘর অইছে। কউক্কা সুবহানাল্লাহ। দেখা গেল খানায়ে কাবার সম্পর্ক বেহেস্তর লগে, আর খানায়ে কাবার সম্পর্ক দুনিয়ার মসজিদর লগে। এখনো হাদিস শরীফ ও কিতাবি মানচিত্রত কওয়া অর, এখনো কিছু টুকরা আছে, কিয়ামতর আগ পর্যন্ত যেনু মসজিদর ঘর অইতো, এর 40 দিন আগে এক টুকরা অনু পড়বো। কউক্কা সুবহানাল্লাহ। আউক্কা আরো থুড়া আগে যাই। আমরার ইমানর পয়লাকুর গাছ চেরা অইলোগি আলহামদু, অলা নি মাত? কিওর জিও আন্দাজি? তুমরা জিও জিও ইতা বেশ বুঝতায় নায়, তুমরা খালি হুনিও আর মাঝে মাঝে জিকির করিও। বড় মানষে কউক্কা, ইমানর পয়লা গাছ আমরা কুল আউযু বিরাব্বিন নাস লাগাইছি না নি? কলিমা। কে কইছইন? নারে তকবীর! ইতা যেতা আপনারা মেলাইয়া কইতরা বার, ইতা অইতো নায়। মুখ ভরিয়া কউক্কা, মুখ ভরিয়া। নারে তকবীর! ও অইছে ইনশাআল্লাহ। আমার ভাইয়ে কইছইন, জাগা লওয়াই দিছইন, আমার ওয়াজ বাক্কা আগুয়াইয়া থই দিছইন। আর নায় তো আমি কইলাম, এবো তুকাইতাম, ইরি ইরি বিন্নাস করতাম, বাদে যাইতাম জাগা। পয়লা করি ইমানর গাছ অইলো আমরা সারায় লাগাইছি কলিমা তৈয়িবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর এক সময় আমরার ময় মুরব্বি অকলে পড়িছইন কলিমা তৈয়ব, লা ইলাহা, অলা নায়নি? আর এখন আউয়াল কলিমায়ে তৈয়বা, লা, দুইওটা সহি, দুইওটা শুদ্ধ, কুনু অসুবিধা নাই। অউ অগু আপনার মিয়াদি পাট্টার জমিনো লাগাইয়া থইছি। অউ গাড়িত গাছ এগু লাগানির বাদে যদি ইগুরে বালা করি বেড়া উড়া দেইন না, সার উর দেইন না, অইবো নি? অইতো নায়, উলুয়ে খাইলাইবো, ছাগলে গরুয়ে খাইলাইবা। আপনার আমার ইমানর গাছ অগু আল্লায় কইতরা, আমি কইয়ার না। 13 পারার মধ্যে আয়াতো আর যাইয়ার না, লম্বা অইযিবো, খালি মফহুম কইয়ার, ইখান তফসিরর মজলিস নায়। অগু লাগাইয়া যে অনু থইছো, ইগুর জড় দের নি, আগা দের নি, পাতা দের নি, ফল ধরের নি, থুড়া মেহনত করউক্কা। কলিমার মানা কালাম, তৈয়ব মানা পাক, কইয়া মানা পড়িয়া তো আরম্ভ অইগেলো। এর বাদে কলিমায়ে শাহাদত, বাদে তৌহিদ। অইলে পয়লা অইলো কলিমায়ে তৈয়বর ভিতরে পীর মুর্শিদের খেলা। আল্লায় বলইন, আমার কুনু শরিক নাই একলা। অগু লাগাইয়া থইলাম। গাছ এগু মেহনত করি, আমি উড়াউড়ি করি মাতিয়ার, আমার বিষয় লম্বা। অগুত মেহনত করলে ফল ধরে, নিজেও খাও, বেচা কিনা করতে পারো। ইগুর ডাল দে, ইগুর পাতায়ও কামায়, ইগুর ডালে কামায়, ফলকে কামায়, হাড়ে কামায় এক গাছো। আল্লায় কইতরা, তুমার কলিমায়ে তৈয়বার পিছনে তুমি মেহনত করো, এক সময় আইবো তুমার গাছ অগু বাড়ির যেলা উচা অয়, তুমার কলিমার গাছর তলে যদি মেহনত করো, ইগু উচা অইয়া গিয়া আখেরি আয়াতর অগু আলফাজ পড়িয়ার, আসলুহা সাবিতুন, মিঠা চা খাওয়াইয়া হজরত ছিতরাই দিছো। এখন লাগতো নায়, আবার যদি খাওয়াও থাকতে থাকতে জানিয়ার না, যদি মিসকলায় না, তে আনা চিনির আপনার খাওয়াইবা, আমি তো ডায়াবেটিস আলা মানুষ। অলাও আমার বদনামে রাখেন না, খালি বুলে পানি লইয়া লড়াই। কইবা, তুমার খালি আসান খাওয়াইছ নি, খালি উঠিয়া উচা আর গরম আর চিনি না। কিতা করমু তে সাব অকল? জানইন না, নাইলে দিলা না অনে। আমার মা অকলরে কইয়ার, আপনারা যেরা বনো, আপনারা বড় মায়ার জাতি, পয়লাউ এর লাগি আয়সা থাকি আরম্ভ করছি। তো আমরার ইমানর গাছর তলে মেহনত করলে অগু গাছ অলা লম্বা অইবো। আলাম তারা কাইফা যারাবাল্লাহু মাসালান কালিমাতান তাইয়্যিবাতান কাশাজারাতিন তাইয়্যিবাতিন। অউ দেখউক্কা, তৈয়্যিবা, কলিমা তৈয়্যিবা, আল্লায় কইতরা 13 পারার মধ্যে। ইগুর পিছনে যদি মেহনত করো, তে তুমাতানর কলিমার গাছ ইগু অলা লম্বা অইবো, আসলুহা সাবিতুন ওয়া ফারউহা ফিস সামা। ই গাছর গুড়ি জমিনো আর ডাল আসমানো গিয়া লাগি যাইবো। কউক্কা সুবহানাল্লাহ। ই গাছর গুড়ি আপনে আমি, যে কুনু গাছর গুড়িত আমার ভাই চাউক্কা, অলা যদি লাড়া দেইন, আগে লড়িবো না নি? আগে লড়িবো। কইতরা আপনে আমি যে সময় পেটর গেছে আঞ্জন মাঞ্জন, পিঠর গেছে টান দিমু, কলিমা তৈবা পড়উক্কা, তৌহিদ পড়উক্কা, হামদু পড়উক্কা, সারা কুরআন পড়উক্কা, যতজাত আল্লার নাম জিকির আজকার লউক্কা। ইতা আরম্ভ করার লগে লগে পেট অইলো গি ইন্ডাস্ট্রি, ফ্যাক্টরি, গুদাম, ওকে সাপ্লাই দে। অন্তাকি আপনে আত দি দেখইন জানি পেটো আঙ্গুল দি, যেমনে কইবা, "লা ইলাহা ইল্লাল্লাহ।" অনু আত দি দেখবা, পেটে লড়ের। এর বাদে বইটা অইলো গি অউ অনু, পিঠিত। পিঠে আপনার বইটা মারে, পেট রগেতে আঞ্জন মাঞ্জন, পিঠি রগেতে টান। অন্তাকি আপনার দরিয়ার মৌজ থাকিয়া, ইয়া শাহে উমাম উমু জৌমে সফিনা হ্যায়, উঠাইয়া সাপ্লাই দিয়া বইটার আতো দিলায়, আর বইটায় আপনার ওরে হুলকুম রগে মারইন জিকির দুবাই মুসলমান। যে ভাইয়েউ জিকির মাররায়, জিকির মারার লগে লগে আপনার গাছর গুড়ি আপনে আমি অনু কলিমায়ে তৈবা লাগাইয়া থইছি। আপনার আমার আমল অইলো গিয়া ডাল, ফরউহা ফিস সামা। আমি যদি সো অনু কোরআন শরীফ এখানো আতো, তৌরিত, জবুর, ইঞ্জিল চাইরখান যদি আপনার কিতাব লইয়া কই যে আমি মক্কা শরীফ দেখি আইছি, গাছ এগুর ডাল আর আগ বাজু গিয়া আসমানো লাগছে, আপনারা বিশ্বাস করবা নি? মাতউক্কা না। চাইরখান কিতাব যদি আতো লইয়া কইবা, আমি কসম খাইয়া কইয়ার, আমি দেখি আইছি হাইলাকান্দির হমাতাত গাছ এগুর গুড়ি জমিনো আর ডাল গিয়া আসমানো লাগি গেছে, আপনারা বিশ্বাস করবা নি? আমরার মানু অলা অইছইন, অউ বদনাফির, লুটাফির একটা বার অইছইন, নখুখ কাটইন না, দাঁত মাঞ্জইন না। তাইন হজরত আপনার লুটাউদ্দিন সাব। অউ খালি যদি তো কইলাইন বুলে, "এই, হেইগালা সারা জ্বলি যার, মরি যাইবায়।" অউ এক গুরো খল লইলিবা। কইবা, "কিতা আছে রে বেটায়, দুয়াই লারিকে ভাত পানিও খায় না, নখও কাটে না, নমাজও পড়ে না, কিতা একটা মাল ধরি লইছে, ইনু বুলে মাল ধরি লইছে, ইনু শয়তানি হকলতা ধরিয়া বই রইছে, কিতা ধরতো ইনু?" নমাজ নাই, কুনু ফিরাকি নাই। আনা নমাজে আল্লার নবী থাকি বড় ফির আছইন নি কউক্কা চাই? তে তো নবীজিয়ে নমাজ বাদ দিলাইতা আছিল। বুলে, "না, আমরা মারিফতি।" কুন মারিফতো আছে, কে কইলো? ওই কতকা। ওই যে ফ্লাক্স যেগু, থাকউক, আপনে যাউক্কা গিয়া, বউক্কা গিয়া। ওই যে গল্লাস যেগু, আমি যদি তো কই বুলে, অউ গল্লাস অগুর বার নাই, ভিতর আছে, আপনারা মানবা নি? কেনে মানতা না কেনে? কোয়ালিফাইড অই গেছি আমি, বক্তা, প্রধান বক্তা আইজকের। মরি গেছি জানে। আমি যদি তো কই, অউ গল্লাস অগুর বার আছে, ভিতর নাই, হুজাই থাকি আইয়া, মানতা না নি আপনারা? মানতা না। কইবা, "হুজুরর হেন্ডে বেরেশ অইগেছে।" বুলে, "জি না, মানি দেউক্কা, আমরার হুজাই তোলা।" অউ ঘর অখানর যদি কই বার আছে, ভিতর নাই, কেউ মানবা নি? বার আছে তে ভিতর আছে, ভিতর আছে তে বার আছে। কিতা বুঝাইতাম চাইয়ার, আমার গড় গঠন হুনউক্কা। আল্লাহ কেউ আছে, অতা ছাড়ি দেউক্কা। যে কুনু আমরার ভিতর আছে, বার আছে না নি? কিলা আছে থুড়া বুঝাই। মানুষ একজন মরলো, বেটি মানুষ মরউক, বেটা মানুষ মরউক, মানষে বইয়া রাইত মরলো কান্দিতরা, আর অলা কাপড় দি ঘুরা। মানুষ এইলা মুখখান দেখাও রে বা, মুখ দেখাইলায়। কুল্লু নাফসিন যায়িকাতুল মউত, এটা কইতা যায়িকাতুল মউত, এটা কুল্লু, কুল্লু কলে কলে, কুনটা জানইন না। যাই হোক, অউ আপনার মুখ উদলাইয়া মুখ দেখরা আর কইতরা মানে কিতা অইছে বুলে বাজান নাই, মাই নাই, কইন না নি? দেখার দেখ শরীয়তর যে শরীর মিছা মাতিতরা। দেখার দেখ মিছা মাতিতরা। সামনে বাপ হুতনো, আর নায় ভাই হুতনো, কাপড় অখান দি ঘুরা। এরে আপন ফুয়ায় কর বাজান নাই, বাজান নাই। কান্দের, আবার ওটা খাইয়া। ইখান মিছা মাতিল না নি, কও চাই। ও ভাই, জলদি থই দেও রে বা। থই। মিছা মাতের না নি, আমার লগে মাতউক্কা। বাপ সামনে হুতনো, লড়াচড়া কররা না, কর না, এই কান্দেরও। আচ্ছা, যাইতা এখানো বা কও চাই। অনু একমত আর একমত অইয়া শেয়ার অইতা পারবা নি আপনারা, কউক্কা চাই। এ আল্লাহ, আমি কবরস্থানো মাতিয়ার নি। পুরা মানুষ যেউ মরলো, মরার বাদে নিবার আগে, গোসল দেওয়াইয়ার আগে বা গোসল দেওয়াইয়া অলা ঘুরিয়া থইন না নি? তে মানুষ ডাইন বাউ তো কি আইন আইয়া মুখ দেখইন, আর হুরুতা মুরুতায় কান্দিয়া কিতা কইন, বাজান নাই। হ্যাঁ, কিলা আমরারে থইয়া গেলায়, বাজান নাই, কইন না নি? কেনে ইনু মিছা মাতের না নি, কউক্কা চাই। বাপ সামনে হুতনো, কয় নাই। কেনে? What is the matter with him? Face কিতা? কারণ কি? কারণ কি ভাই? নাই কয় কেনে? বাজান নাই কেনে? হ্যাঁ। ওরে শুয়া পাখি উড়িয়া গেলে মোর পিঞ্জিরা রইব, হুনো, হুনো, কিলা বুঝাইতাম চাইয়ার। খালি রে মোর যতনের পাখি, শুয়ারে একবার পিঞ্জিরায় আও দেখি। ওরে সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়া পিঞ্জরা বানাইছে। ময়নার 18 তানা, কোন কোঠাতে বিরাজ করে আমার নাই জানা। ওরে 16 জন চকিদার থইয়া, হুজাই ভাই চকিদার কইন, আপনারা কিতা কইন, ফারাদার নি? এক কথা, ঘুরি ফিরি এক কথা, চকিদার ফারাদার না নি? ওরে 16 জন প্রহরী থইয়া, 16 জন প্রহরী থইয়া, 16 জন চকিদার থইয়া, তে বউ চুরায় শিং দিছে। রসিক আমার মন বানিয়া পিঞ্জরা বানাইছে। সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, সই ভিতরে তালা লাগাইছে। রসিক আমার মন বানিয়া পিঞ্জরা বানাইছে। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। দেও মারি তো একবার ডিকি, লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ যে সোনার গয়না ঘরো থইয়া, বারে ঘরে তালা লাগাইয়া, মেইন বাজান যেইন মারিফত বুঝাইতাম চাইয়ার আর শরীয়ত, দুইওটা এক বস্তু। इल्म मारिफत क्या है और इल्म शरीयत क्या चीज है? बोले, वो एक ही चीज है, वो दूसरा नहीं है। বুলে, কিলা? বুলে, গল্লাসর ভিতর যখন আছে, বার আছে, বার যখন আছে, ভিতর আছে, চামড়া যখন আছে, হাড্ডি আছে, একটা আরেকটা থাকি আগলাইতা পারতা নায়। বাজান ভিতরে যেইন বারইয়া গেছইন গি, এরলাগি আওলাদে বইয়া ইনু মিছা মাতের না। কর আসল বাজান ভিতরর শুয়া পাখি যেইন, এইন গেছইন গি, মাটির বডি যেইন মাটির লগে নিয়া মানষে এখন মাটিদি থইয়া আইবা, ফিফড়ায় খাইবা। হায় রে সখিনী, আর হায় রে লিপস্টিক মাখা, কত ফিফড়ায় অউ লিপস্টিক এলা শরীল খাইবা। একবার চিন্তা করছলাম নি? আমার ভাই অকল, আমার বুজুর্গ অকল, অউ আসল বাজান গেছইন গিয়া। বার আছে তে ভিতর আছে, ভিতর আছে তে বার আছে। ইলমে শরীয়ত অইলো গি বার, সারা শরীল। আর ভিতর অইলো গি কলিঞ্জা, হেফড়া, তিলি, গুর্দা অতা, ভিতরর অঙ্গ অতা। আজান অইগেছে, মসজিদর কান্দাবায় যাইতরা গি। বাইক মারিয়া বাক্কা জাগা গেছইন গি। শরীয়তর বডি লইয়া ক্লাচ ছাড়রা, ক্লাচ ধররা, এসকেলেটর দাবাইতরা, গিয়ার বদলাইতরা, শরীয়তর বডি দি। ভিতরর বডি, অগে কর বা, আব্দুল মালিক, আজান অইগেছে, আল্লার হাওলা, যাইবায় 5 মিনিট দেরি অইবো, নমাজ পড়িলাও। ঘুরাইয়া অউ মারিফতর ক্যালকুলেটরে বড়িয়ে টান দিয়া নিয়া শরীয়তর বডিরে অজু করাইয়া মসজিদর ঘরো হারাই দিছে। অউ লাগি ইলমে মারিফত আর শরীয়ত আর বুলে খালি আমি শরীয়ত, অগু গুমরা। তার লগে মারিফত ফিটিং আছে। না, নমাজ উমাজ পড়া লাগে না, আমি অইলাম গি হজরত জিকিরে কিল। ইতা কত পীর অকলরে, মারিফতর পীর অকল কয়দিন বাদে বাদে কিলাইয়া নেস্তে নাবুদ কররে, খেতে জবর খেয়ে। নবীজির বিধান আর হুকুম, নবীজির গড় গঠনর জিন্দেগি যদি আমাদের গড় গঠন হয়, কোরআন শরীফর ডিরেকশন, কোরআন শরীফর অর্ডার, অউ ইহকাল পরকালো আল্লাহ তাআলা এমন মায়া করবা, অউ অতা লইয়া পুঞ্জি লইয়া কবরো যাইবা। আর ফিরিস্তা অকলে আইয়া কইবা, "ওবা লস্কর বেটা, সালাম আলাইকুম, বালা আছো নি? কও চাইন তুমি কুন মজহবর মানু?" ইতা ভাষায় কইতা নায়, আরবিতে কইবা। আপনে কইবা, "আমি তো তালুকদার, তাফাদার, আমি তো আরবি ভাষা জানি না, ইতা কুন্তা কওয়া লাগতো না।" আপনে জন্নতি, কলিমা নসিব অইগেছে। আল্লাহ, আপনারা লগে লগে আমিন কইও, এক দোয়া করিলে ইয়ার তো লগে লগে আসর করবো। আল্লাহ এলাহি, যখন আমরার বদন থাকি নিকালিবায় জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। মেইন পুঞ্জিও তো অগু। যাইন যতটাও করমু, কলিমা তৈয়ব পড়িয়া কেউ মুহাদ্দিস, কিন্তু গুড়ি কলিমা তৈয়ব, কেউ হাফিজ সাব, কেউ মাস্টার সাব, কেউ ইঞ্জিনিয়ার, কেউ ইরি ইরি বিন্যাস, কেউ তিরি তিরি গাছ, কেউ 24 হাত, কেউ ছাড়িয়া দিলাম ডাউক, কেউ চলি ফিরি খাপ যাও। অউ যাইন যেতাও করবায়, কুনু বাধা নাই। পরীক্ষার মহল, পরীক্ষার হলো বইয়া কেউ দাড়ি মারতো নায়, কেউ ধমকি দিতো নায়। যাইন যেতাও পুঞ্জি কামাইবায়, রিজাল্টর দিন বুঝ পাইবায়। দুনিয়া রিজাল্টর, ভাই অকল, রিজাল্ট কামাউক্কা, ইটা হল, ইটা হল। এটা হল। এতলা নদীর তেতলা ধারে, ফেস কাটিয়া বাইও, এতলা নদীর তেতলা ধারে, ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে, তোমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আমার ভাই অকল, এতলা নদীর তেতলা ধারে, দুনিয়ার একটা নদীর লগে মিছাল দি কইরা, ই নদীত মাঝে মাঝে ডর আছে, নাও বাইতে সময় সাবধানে বইটা মারিও, আখতা আইয়া হে চঙ্গল মারি দিবো। খাসাই গেছো গিয়া আল্লারে পাইলাইতায়, অউ সময় এমন এক আমল করাইবো, কাফির বানাইলিতো পারে, আল্লায় মাফ করো। কইন না নি, হাজার ছেদে নাও আর এক ছেদে ছেলি অইযায়গি। 101 ছেদ মারিয়া, রান্দা মারিয়া নাও বানাইলায়, বাটে এক ছেদ দিলে ছেলি অইযায়। আমার ভাই অকল, আল্লাহ, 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 হউ, যেগু পয়লা কিতা কইছলাম, আমার সারা ওয়াজর লগে অগুরে নিয়া এড করবা, শেয়ার করবা। আল্লায় না করউক। খুব সাবধান, মুখেদি কুন্তা বার করতে, আল্লাহ, আল্লাহ, আল্লাহর রসুল বেজার অইতরা নি না খুশ অইতরা। যাও, মাত সারাও ছানাখানা অইযার গিয়া, মেইন আগে দিয়া মেইন প্ল্যাটফর্মো যাওয়া লাগবো। তো জমিনো লড়া দিবা, আমরার ডাল, এই কলিমায়ে তৈয়বার গাছর ডাল গিয়া আসমানর মধ্যে লাগি যায়, আল্লাহ তাআলায় মাতাইবা, "ও ফিরিস্তা অকল, ইনু ডালে লড়ে কেনে?" আল্লায় তো সারা জানইন। বুলে, "আল্লাহ, তুমার আরফার উদ্দিনে, তুমার আপনার মামনুরে, তুমার সাইফুলে, তুমার বিলাল উদ্দিনে, যান যেন আমু অউক, মা অউকা, বইন অউকা, বেটা মানুষ অউকা, বেটি মানুষ অউকা, জমিনো কলিমায়ে তৈবা অগু লাগাইয়া হে বইছে না নি চিন্তা। ইগুর বারে ভিতরে মারিফতি শরীয়তি সারা ফিটিং করিয়া এখন অগুর গুড়িত লাড়া দের।" বুলে, "কিতা লাড়া?" বুলে, "লা ইলাহা।" আল্লায় তান জালাল ও জামালর কসম খাইয়া কইন, ইতা মেহনত করিয়া যেগে তার ডাল আসমানর মধ্যে লাগাইছে, আমি আল্লায় তুমাতানরে সাক্ষী রাখিয়া কইয়ার, আমি তার জীবনর সারা গুনা মাফ করি দিলাম। আর ও ডাইন কান্দর ফিরিস্তা এনে কইন, তুমি অনু এন্ট্রি করো, আমার ই বন্দা জন্নতি। কউক্কা সুবহানাল্লাহ। আল্লাহ, আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে, আল্লাহ আল্লাহ নামটি সুন্দর। ই ফুটাইন আর ছাড়া যায় না, ই ফুটাইন আমার মাফ মতো আইছে, আনা চিনির। আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে, আমায় নেও না নবীর দেশ, আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কার মিরাশে, মিরাশদারি টের পাইবা একদিন। ও মুমিন, করো রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মুহাম্মদের দ্বীন। কউক্কা সুবহানাল্লাহ বড় করি। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! মাওলানা কারি আলী আহমদ সাহেব! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! দ্বীনে ইসলাম! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! মাহফিল! জিন্দাবাদ! হযরতে হামজার কথা শুনো রে মুমিন, হযরতে হামজার কথা শুনো রে মুমিন, 70 টুকরা কাটিয়া করলেন কাফির বেদ্বীন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। হুজ্জাতুল বিদা নবীজির শেষ হজের দিন। আমার নওজোয়ান অকল, আমার কথা বায়, এখনকুর কথা জানাইন আমার যাইবো আগেদি, অন থাকি থুড়া আমার নওজোয়ান অকলে থুড়া লক্ষ্য দিও বেশি। সারায় তো দিবা, নওজোয়ান অকলরে খাস করি কইয়ার। হুজ্জাতুল বিদা নবীজির শেষ হজের দিন। কোরআন হাদিস সঁপিয়া গেলেন উম্মতিকে সেই দিন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। রক্ত দিয়া দ্বীনের নবীজি, রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন, তোমরা শুনো রে মুমিন। নবী বিনে আর কে বা আছেন ইসলামের জামিন। আমার ভাই অকল, আমার বুজুর্গ অকল, নওজোয়ান অকল, আমার মা অকল, ও আমার মায়াদারি মা অকল, আমার সামনে মাইক যেগু, ইগু মাইক কইতে সময় পয়লা মা শব্দ আয়, মসজিদ কইতে মায়, মুসল্লা কইতে মায়, মিম্বর কইতে মায়, মদিনা কইতে মা শব্দ পয়লা, মক্কা কইতে মা, যত বড় বড় নাম, ইতার পয়লা আখর অইলো গি মা। মায়ে বুঝইন পুতের বেদন, ও ভাই, মায়ে বুঝইন পুতের বেদন, আর জানিব কে? আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এই ধরনর লক্ষ্য আর নেহাজে নবী, তরিকায়ে নবীজির যদি জিন্দেগিরে অতিবাহিত করি, তে অউ কবরর তিনটা সওয়াল অইবো। শর্টকাট করি কইয়া আমি আগেদি যাইতাম চাইয়া। যত ভাষার মানুষ অইবায় দুনিয়ায়, হিন্দু, মুসলমান, জিন্নাত, ইনসান, সারা মরার লগে লগে দুনিয়াত যে ভাষাউ যেরায় করো না কেন, কিন্তু একটা জিনিস ইয়াদ রাখবা, সব থাকি বড় ভাষা কুন ভাষা কউক্কা চাই? ইন্টারন্যাশনাল ভাষা কুনটা? ইংলিশ নায়নি? জি, সব থাকি বড় ইন্টারন্যাশনাল দুনিয়ার জগতো ভাষা কুনটা? ইংলিশ। দুনিয়াত। আর দুনিয়া থাকি আলমে বরজখ কবরো যাইবা। আমি তো কইয়ার, আমি আমার ব্যক্তিগত কইয়ার আর কি। আশা করা যায় মুসলমান অকল যেরার ভিতরে এশকে আল্লাহ, এশকে রসুল আছে, এরা একমত অইযিবা ইনশাআল্লাহ। খালি মুখে নায়, লিখিত বড়িত একমত আমার লগে অইবা। এলান করার দরকার নাই, মনে মনে মন খোলা কউক্কা চাইন। দুনিয়ার জগতো দুনিয়ার সায়েন্টিস্ট অকলে, বিজ্ঞানী অকলে আপনার ইংলিশরে ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ ভাষা কইতরা, ঠিক আছে, মানি লইলাম। আসলে মুমিন অকলে ইংলিশরে ইন্টারন্যাশনাল ভাষা কইতাম পারি না, নেবারেন না, পারি না। অন্তত ওয়ার্ল্ডো, পৃথিবীত 63 থাকি 64টা দেশর মধ্যে, রাষ্ট্রর মধ্যে আরবি ভাষা চলে, আরবি ভাষা চলে, লিখিত পড়িত দেশর ভাষা। কউক্কা সুবহানাল্লাহ। কিতাবি মানচিত্র আমরা কর, তান তানর হিসাব জানি না। দেখা গেল ইংলিশ ভাষাটা যদিও ইন্টারন্যাশনাল এক গুরুয়ে কইতরা মানি লইলাম, ইগু তো খালি ইহকাল চলবে, পরকাল চলবে না। চলবে নি? চলবে না। মরার লগে লগে ওই যে আমরা এলান্সও কই, লাস্টে আরো অন্যান্য বিশিষ্ট উলামাগণে ওয়াজ ফরমাইবেন, ওয়াজও এলান্স করিয়া, আপনারা ইহকাল এবং পরকালের নেকনামি হাসিল করুন, কই না নি? ঠিক আছে। ইহকাল মানে বর্তমানে যে আছি, এক সময় আরক কাল, অর্থাৎ আছলাম না, এক সময় আছলাম, পেট খাল, মাইরি পেটো, খাটা খাল নায়, পেট খাল, পেট রকে তে আঞ্জন মাঞ্জন। আরক কাল মানে উপরে আছলাম, রুহানি জগতো, পেট খালো, এর বাদে দুনিয়ার খালো, ইহ খালো, মানে এখন যে আমরা আছি, আলমে দুনিয়া, এর বাদে আলমে বরজখ, পরকাল, কবরর জিন্দেগি, এর বাদে হাশরের কাল। আমার ভাই অকল, আমার বুজুর্গ অকল, তো আমি অখান কইতাম চাইয়ার, পরকাল আলমর বরজখর কবরর জিন্দেগিত যাইমু, যাইন যে ভাষার মানুষ অই, অন থাকি আরবও শুরু অইবো। আর সারা জিন্দেগি লামাহদুদ জিন্দেগি বেহেস্তর মধ্যে, দুজখি অই আর বেহেস্তি অই, ভাষাটা আরবি অইবো। এখন কুনটারে আপনারা ইন্টারন্যাশনাল কইতা, তুরা মাতউক্কা। যেগু ইহকাল পরকালও কামায়, দ্বয় জগতো। আর ইংলিশ ইগু তো খালি ইহকালও কামাইবো ভাই অকল। আমি ইংলিশর বিরুদ্ধে নায়, দরকার, আলহামদুলিল্লাহ দরকার, বিরাট দরকার, দরকার বর্তমান যুগো। কিন্তু গলার মালা, আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা। আল্লাহ রসুল বানা, আমার এখানো দাওয়াত দিলা, আমরা হনু লঙ্কাত গিয়া পাইরে বাবা, ইরি ইরি বিন্নাস, দুতারা, তিনতারা, পাঁচতারা সারা লইয়া, ডুল ডফকি লইয়া, আর আমারে বওয়াইছইন আগলা, আর কইরা হুজুর, আরম্ভ আপনে করতা নি না আমরা? আমি বললাম, আমি কিতা আরম্ভ করতাম? আমি তো মেয়াসাব মানু, আলিম মানু, বুলে, জি অয়, আপনারে আশা করি জমাইছি। ইতা আহলে সুন্নতর পার্টি থাকি লাগাইয়া জমিয়ত নদওয়া যা আছইন সারা। আমি কইরি মা, ইতা কিতা? কাইল আমি মাদ্রাসাত ওয়াজ করলাম, আইজ ইনু আরক বাড়িত। না, দেখি আস্তে আস্তে চুল আলায় রায়, চুল ছাড়ি উড়ি আইয়ার কুটুং কাটুং তারা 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 রেডি কররা। কইলাম, "তে আগে তুমি তাইন হারি দেও, বাদে আমি।" আমি দুতারা বেলা থাকি লাগাইয়া ইলা কুন্তা বাকি নাই যে অগু জানি না। উয়াম্মা করি হিকিছি। কিন্তু ইগুত সওয়াব আছে আর ইগুত গুনা আছে। গুনা কিলা আছে? কইবা দুতারাত আবার সওয়াব আছে নি? জি অয়, নমাজো সওয়াব আছে, নমাজো গুনা আছে। মাত বুঝাইতাম পারিয়ার নি? নমাজো আন তা'বুদাল্লাহা কাআন্নাকা তারাহ। হাদিস পড়িলাম, লম্বা হাদিস, যাইতাম না, দেরি অই যাইবো ইদিকেদি। আয়াত হুনো, ফালইয়াবুদু রাব্বা হাযাল বাইত। এর বাদর সূরার আয়াত হুনো, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম, আরাআইতাল্লাযী, এর বাদর আয়াত হুনো, বাদর সূরা ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। বেহুদা বরবাদ গেল খুদে যার মাল। আসিও না গুনো মরি পড়ি যাইবায় ফান্দো। ওইটার তর্জমা হুনো, একটু মা কইয়ার, তফসিরর মজলিস নায়। ফাওয়াইলুল লিল মুসাল্লিন, দুতারা, দুতারা লাখান যদি বাজাইতে পারো, পয়লা হেড মহল, হেড অফিসো যদি আপনে মন্ত্রী যদি আপনার আতো অইন, পিএ কিতা? মাত বুঝছইন নি? মেইন মন্ত্রী, ক্যাবিনেট পর্দার মন্ত্রী, খাদ্যমন্ত্রী, আপনার ডাইন আত বাউ আত ক্লোজ বন্ধু। এবলা পিএ যদি কয় না, এবলা আর অইতো নায়, যাওগি বলে, "এই, who are you? Who is this man? Her, get out from here." Sir আছইন নি? কে রে? বলে, "আমি আব্দুল মালিক।" "ও, কোন সময় আইছো?" "হুজুর বারে আপনার পিএ।" বলে, "ওগুরে থাবড়া মার।" কইবা না নি? কিতা কইলে তোরে, বলে, "থাবড়া মার ওগুরে, হ্যাঁ, দেখরায় নি, জলদি আয়, জলদি আয়, জলদি আয়। কাম here, জলদি আয়, জলদি আয়।" অলা না নি কারবার? মেইন হেড অফিসও হনু লাগাও, বাসকান্দির হজরতে প্রায় সময় কইতা যে, "জিকরে জলি মারো গুলি, মধ্যে বেরো যার, খুলবে তালা দেখবে তখন তজল্লি মৌলার।" জিকরে জলি মারো গুলি, অনু খলে খলে চুরি করো, হারাম খাও, ডেকি মারো, গাইল কুটিনি বারাবান, বারাবানস্তে মালয়ান, গাইল কুটিনি বারাবান, বারাবানস্তে মালয়ান, মালই নাই গরো তুমার আষাঢ় খাইয়া মরো, মালই নাই গরো তুমার আষাঢ় খাইয়া মরো। আচ্ছা, গাইল কুটনি ফাকি ইতা হুরুতায় চিনতা নায়, আমরা বড় মানষে চিনিয়ার না নি? হউ গাছো যে কুটুর কুটুর করি দইও বায় চুকা থাকে তার অনু। গাইল কুটনি ফাকি এগু। ও হুনো, ইতা গরম ওয়াজ, ইতা ফিরাকি ওয়াজ। ওগে গাছো মারিয়া কানা করতো পারে। আপনে আমি যদি তো নিরালায় নিরনয়ে নিরঞ্জনর নাম লই, আল্লাহ, আল্লাহ, সুবহানাল্লাহ, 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 যদি একবার দুইবার করি, যদি তো বেশি বেশি করি লই, আল্লাহর আরশে আজিম পর্যন্ত অত বড় গাইল বানাইলাইমু, কও সুবহানাল্লাহ। ও বেটা কর, আল্লাহ রসুলর নাম লইয়া বলে, "না, আমি বদনা পীর, আমি লুটা উটা লইয়া বেটিন বেটাইন সারা আপনার বাইরের তালা খুলো রে, ভিতরর তালা লাগাও রে, কিতা কিতি, আর জিকরে জলি, ইল খাজা, দুয়া রাজা, ইল, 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 খালি খেসরে, বাত্তি জ্বালাইয়া, ইতা না।" তরিকায়ে নবীজি, আল্লাহর নবীজিরে, আল্লাহরে আল্লাহ, আল্লাহর রসুলে যেলা কইছইন রে ভাই অকল, সময় থাকতে লাগাও ঘরে বুঝেরি ফাল্লা। দমকলেতে জপো নাম, জপো খালি হরমুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। কলবেরি জঙ্গার কেটে হবে পরিষ্কার। বাড়িত কলো জাতা মারলে মুখেদি পানি আয় নি? আয় না নি? তুমি তুমার দমকলো জাতা মারো আল্লাহর নাম দি, তুমার চউখেদি পানি আইবো। আর যে চউখেদি পানি আইবো, খাংলা খাইত বাইন কুচ্ছুত যাও, কাম করি দিছো, কাম করি দিছো। আল্লাহ কইয়া একজন মানষে তসবি লর, বেউশিত খালি চলো, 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 টানে রাখছে না। একদম পুরা 100 টু 100%। আপনার তসবি উসবি কুন্তা নাই। হায় রে আফসুস, দাড়ি নাই, খালি মুছ, কিতা করতায়? তসবি আনলাম না রে, কিতা করতাম রে? ই বেটায় হারি দিল। কুন্তার বাজু নাই। একবার সুবহানাল্লাহ কইবার আগে 20টা খালি খেচিকা। বেউশিত। আর আপনে দেখলা তসবিও নাই, কিতা করতাম? তে আর যাউক আল্লাহর হাওলার, ইতা অত উড়াউড়ির কাম নাই। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। ইতমিনানর সহিত। কউক্কা চাইন, একজন মানষে সুবহানাল্লাহ, সুবহানাল্লাহ করলো। আর আরকজনে আমি যেলা আগে কইলাম, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। আরক গড়গড়নে হুনউক্কা। একজন মানুষ জিকিরো বইয়া, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 করইন না নি কুনু কথা? আচ্ছা, আরকজনে কইলো, লা ইলাহা ইল্লাল্লাহ। কুনটা মজা অইবো কউক্কা চাইন, বা দেখতে কুনটা ভালা? ধীরে স্থিরে দেখবো কুনে। হ্যাঁ? হায় রে হায়, হায় রে হায়, হায় রে। ও মন প্রেম ভাবে, হুনো, গড়গটনার আন্দাজ। क्या अल्लाह अल्लाह का शान और आलम है, থুড়া হুনউক্কা। ও মন প্রেম ভাবে রে, জপো আল্লাহর নাম, হরফে যতনে জপো তৌবা ইস্তেগফার, ও মন প্রেম ভাবে রে। লাম আলিফের কৌশল ধরি জিকির করো লতিফায়। লা ইলাহা ইল্লাল্লাহটারে বুঝিয়া আদায় অর্নি আপনার তার মেইন স্থান থাকি পড়উক্কা, কুন্তার খবর নাই, খালি ইল, ইল, ইল। আমি একদিন এক ভদ্রলোকর কান্দাত খানকাত বইছি, ও আল্লাহ, বাক্কা জাগা হরিয়া গেলাম, এর বাদেও দেখি ফালাইয়া খালি ইল, ইল, এক ছয় আত ফাল মারি উঠে। ইটা বুলে জুশো। লাস্টে কইলাম রে, ইগে কুনবা মারিলিবো খালি হরি বাবা। বিকর কাম নাই, কুত্তা সমান। এক চিল্লক আছে না নি? মানষরে আমি এক পারমিশন দিয়ার, আপনারারে কুত্তা আমি কইয়ার। নিজে নিজরে কুত্তার লগে তশবি দিও। ইমাম আবু হানিফা সাব, ইমাম আবু হানিফা সাব বদরপুরি হজরতর উস্তাদ, এক 60 বছর আগে মারা গেছইন, নাম হুনছইন তো? ইমাম আবু হানিফা সাব, হুনছইন নি? মানুষ থমক করি লাগিয়েছইন, বুলে, "কুন বেড়া লাগাইতা?" ইমাম আবু হানিফা চাইরো মজহবর ইমামর বড় ইমাম না নি আমরার মজহবর? তাইন এক বড় মজলিসর মধ্যে আস্তা উঠিয়া কইন, "আল্লাহ, অউ কুকুর অগু আমার থাকি বালা।" মানু মুরিদ বিগড়ি গেছইন, মুরিদ বিগড়ি গেছইন। কইলা, "হুজুর, আপনে অত জলিলুল কদর ইমাম, মানষে অজু করতে সময় যেটা পানি পড়তো, কি জাত গুনা করছে, জিনার গুনা নি না, চুরির গুনা না, হারামর গুনা না, টান্টি বাটির গুনা?" তাইন কইতা, "ওবা, তুমি অতা গুনা করি আইছো।" ইমাম আবু হানিফায় দেখতা। অউ আবু হানিফায় কইতরা, "আল্লাহ, অউ কুকুর অগু খন্তেক সময়র কারণে কইয়ার, অউ কুকুর অগু তুমার আবু হানিফা থাকি বালা।" মুরিদ অকলে কইলা, "হুজুর, ইতা কিতা কইলা বা, বুঝছি না।" বুলে, "জি অয়, আমি বুঝাইয়া দিয়ার। কুকুর ইগুরে আল্লায় হিসাব লইতা নায়। আবু হানিফারে কিয়ামতর দিন কইবা, 'ও আবু হানিফা, ভাই আও, হিসাব দিয়া যাও।' হাছা কইলাম না মিছা কইলাম? অউ কারণে কইয়ার, আপনারা দুয়াত লাগিয়া নিজর ভাষায় কইও, 'আল্লাহ, এলাহি, কুকুরে দেখিলে মোরে, কুকুরে দেখিলে মোরে শরম লাগে তার, সে যে বেগুনাহ আর আমি গুনাগার।'" কুকুরর গুনা আছে নি? না, আমরার গুনা আছে না নি? অউ সেন্সে আর কি, অউ সেন্সে। আর না অইলে তো আমরা আশরাফুল মখলুকাত। আল্লায় কইতরা অত মায়া, সইজ্জাত গিয়া তুন কও সুবহানা রাব্বিয়াল আ'লা। অউ তো অখানতা কইলে পাওর মুড়া ফাটা, পাও ধুল বালু লাগাইল, দেখতে বেগড়া আমা লাখা, মায়া উয়া নাই, মিকির গড়া মুখা লাখা। কিন্তু আমি আল্লার ইমানর দৌলতে তুন আল্লার রসুল গলার বালা মালাইয়া সুবহানা রাব্বিয়াল আ'লা কস। দুনিয়াত থাকতে তোরে তো আমি তোর সইজ্জার জাগার মধ্যে আমার কুদরতর ডাইনর পাও অখান ঠেলা মারি দেই, কউক্কা সুবহানাল্লাহ। আর এই সুবহানা রাব্বিয়াল আ'লা কওয়ার লগে লগে তোর যে আমল, অলা নুরানি অয়, আমার আরশে আজিম আইয়া লাইট মারলে যেলা ফর্সা অয়, অলা ফর্সা অই যায়, কউক্কা সুবহান। অনু জমিনো কইতরা, চাইও আমি অইটা ওয়াজো কই দেই, বেপরোয়া মানু, ই মজলিসও আরম্ভ অই গেছে ফাটাফাটি। আমি একদম কইয়ার, আমার কষ্ট। আমি বিনম্র নেটর জরিয়ায়, চ্যানেলর জরিয়ায় আপনারা দেখবা, কুনু বেজার নাই। ইটা দিবার লাগি কইয়ার, কবিরা গুনা। আপনে শবে বরাতর রাইত কান্দিয়া মসজিদ থাকি বারইছইন, আল্লায় গুনা ডিলিট করিলাইছে, মাফ, একদম সফা, গুনা ইনু নাই, বাউ কান্দো। বারইয়া আপনে জানি বুঝি যদি কেউরর স্যান্ডেলো ফাড়া মারইন, আপনার সারা গুনা আবার লেখা অইছে। খোদার কসম, হাদিসো আইছে, ইজাউল মুসলিমে হারামুন। অউ হাদিসর তফসির উঠাও। আপনে সারা রাইত কান্দিয়া, শবে বরাতর রাইত কইলাম, ইদর রাইত, আর অইন্য রাইত অইলে তার কথা নাই। আপনে কান্দি কুটি বারইয়া ইচ্ছা করি, অনিচ্ছায় অইলে কুন্তা নাই, ইচ্ছা করি দেখি বুঝিয়া আরকজনর স্যান্ডেলো ফাড়া মারছইন, নষ্ট করছইন ধুলা বালু দি, কইতরা কবিরা গুনা অই গেছে, আপনার গুনা আবার সমান অই গেছে, জাগাত আইছে। ডিলিট অওয়া গুনা অতা, অত মেহনত করি ডিলিট করছো। আমি ওয়াইজ, আমি আলিম মানু, বাদ দেউক্কা চাইন, এক মানষরে আপনে চিবি চিবি ফাটিতরা। আর এক মানষে কষ্ট করের, আর তার জান থাকি বদদুয়া করের। ফাত তো কয়েক কোয়ালিটির আছে, একটা গন কম, আসিও না, দেও মিডিয়াত। আমার যখন নাম লাগি গেছে, মাথা ভিজাই লাইছি, কুরর ভয় নাই। একগুরে কইবা, "আপনে ইতা মাতইন কেনে?" ইতা যদি আমি আলী আহমদে মাতি না, অইন্য আলিমে মরুয়ত করি ভাই, হাছা কইয়ার না মিছা? অইন্য আলিমে মরুয়ত করি মাততো নায়। তেউ খালি যে ওয়াজো যাইতাম, খালি গন খাইতাম নি? মাত কিতা মাতছি বুঝছইন নি? আমার পেটো বিষে ধরি আছে। আমি আল্লার ঘর মসজিদো, প্লিজ আপনারা আসইন না জানি, আমি ওয়াজ বন্ধ করি দেইমু, কসম খোদার। আমি হুজাই থাকি আইছি না ইনু, ফাতর গন খাইতাম করি। অত বড় বেআন্দাজ কি করে? তোরও আন্দাজ নাই নি যে আমি যে ইনু কাম করিয়ার, ঘটনা করিয়ার, মানষর কষ্ট অইবো অখন, আসিবার কথা নি, মাইক বন্ধ করি মরে যাইমু আমি অখন। আমি অসহ্য অইয়া কইলাম দেখি দুই একবার মনে হয় ছাড়ের। ই তো অবিরাম লাগাইছে আমি আজি। যাও, আইজ আবার গরম অই গেছি। ফাও কুনু ধরি কইয়ার, মানষরে কষ্ট দিয়ে না, আমারে দি নায়। আমি আমার এক উস্তাদরে কইছি, "হুজুর, আসসালামু আলাইকুম, আপনে অন থাকি উঠউক্কা।" আমার উস্তাদ বুলে, "কেনে?" বুলে, "আপনে উঠিয়া বারে যাউক্কা, আর আপনে ইনু আইন না জানি।" অলা বড় মজলিসো, শিবসাগর নাম হুনলা নি, আপারো শিবসাগর, তাইন প্রিন্সিপাল দেবরাপাড়া জাহাঙ্গীর মহাবিদ্যালয়র। আমারে মৌলানা রফিক সাবে ইনু উস্তাদ, রফিক সাবে কইছইন, "বাবারে, কিতা কইতাম রে বাবা, তাইন তো প্রিন্সিপাল।" অউলা যে কুনু মজলিসো তান ম্যালেরিয়া বেমার, ম্যালেরিয়া ইতা হুরুতায় বুঝতা নায়, হরিশ বেমার। অউলা তাইন ঘটনা করইন। এখন তাইন বড় হুজুর, সারার উস্তাদ অকলর উস্তাদ, প্রিন্সিপাল, কেউ ডরাইয়া কয় না, কিন্তু ঘটনাকারী তাইন। আমি অউ মসজিদো গেছি জমাত লইয়া 40 দিনর। আমি কতটা রিপোর্ট আমার গেছে আইছে। আমি কইলাম, "তা অইলে কাইলকে মজলিস দিও আপনারা।" আমি যেটা মারিফতি গাই গজল উজল অতার মজলিস দিছি। আর অনো তাইন খাইত অইয়া বইছইন না নি, আল্লায় করিকে রহমত করউক। আর কত হতে হতে ঘটনা কররা। আর দুর্গন্ধ কিতা কইতাম আপনারে, লা ইলাহা ইল্লাল্লাহ। আমার বড় ছেড়া আইওর। অউ কইছি, "হুজুর, আপনে উঠউক্কা, উঠিয়া যাউক্কা গি।" আর এর বাদে তানে হুজুর হিসাবে যেলা আর কি, আল্লাহ বেজার অইন না, অইলে অউক্কা, আল্লাহ বেজার অইতা নায়। কইছি, "হুজুর, আপনারার গেছ থাকি আমরা আদর্শ পাই। হুনো, অউ যে আপনে অউ ঘটনাগু বুলে আইজ কত বছর থাকি বুলে আপনে মজলিস অতা করইন, আপনারে আল্লাহ তাআলায় ই বেমার দিছইন, আপনে হরিয়া যাইন কি না জানি, আপনে যে কুনু বাহানায়।" আমার তো এখন জানে ডর করের ভাই অকল, নমাজর ভিতরে ইতা কিছু মানুষ আছইন, এই ধরনর ঘটনা যেতায় করইন, ইতায় আপনার নমাজর ভিতরে মনে কয় শরমর কারণে ঘটনা করি নমাজ নি পড়িলাইন, ইমান যাইবো গি বারইয়া। আনা অজুয়ে আল্লাহর জাতরে একটা সইজদা যদি কুনু মানষে করে, আর 100 বছর থাকি যদি এবাদত করে, আল্লাহর নেক বান্দা অয়, সইজদা করার লগে লগে ইমান বারইয়া যায়গি। অতারে ফট করি বুয়াই দেও না রে বা। আমি এই জাগার নাম কিতা? জলালপুর। জামালে জামালে আর জলালে জলালে খেলা, জামালে জামালে আর জলালপুরে খেলা, হেরিয়া রসিকের মন বনিলা মাতোয়ালা গো বেরঙ্গিয়ার খেলা। আর শাখায় শাখায় হেরি এই ফুলেরই নূর, ওরে জলালপুরে গিয়া মৌলানা কলঙ্কিনী হইলা গো বেরঙ্গিয়ার খেলা। জামালে জামালে আর আমি আমার আল্লার রসুল আপনারারে লইয়া আল্লার রসুলর লগর সম্পর্ক স্থাপন করবার লাগি ওয়াজ করিয়ার না নি? ইনু আইয়া ঘটনা হরা উদলাইয়া বেআইন শুধু বইতার কিতা করতাম কও চাই। জামালে জামালে আর নূরে নূরে খেলা। ইতা আমি যেতা কইয়ার ইতার নাম কিতা? যেতা বয়ান করিয়ার ইতার নাম কিতা? আল্লার কালাম। আমি কোরআন হাদিসর বয়ান করিয়ার না নি? ইতা নূর নায় নি? বেটায় সইজদা করের মানু জলালপুর। আর আল্লায় কসম খাইয়া কইতরা, আল্লার আয়াত হুনো, মিডিয়াত যার আমার ইতা আলিম অকলরে মাতাইও, الذين يحملون العرش ومن حوله। আব্দুল মালিকে হাজিরা বেগমে তাইর বাড়ির মুসল্লাত দরজা খিড়কি লাগাইল, হনু সইজদা করের, সুবহানা রাব্বিয়াল আ'লা কর। আমি আল্লাহ আরশে আজিমো, অনু আইয়া তাইর অগু সওয়াব অগু, অউ সুবহানা রাব্বিয়াল আ'লার নেকি অগু, ওলা এলাইটেড, ওলা নুরানি অইয়া আয়, যেলা আন্দাইর রাইত যদি কেউ টর্চ মারে, লাইট মারে, কেউরর চেহারাত যেলা গিয়া টাচ করে, ওলা তুমি জমিনো সুবহানা রাব্বিয়াল আজিম কইতরায়, সামিআল্লাহু লিমান হামিদা কইতরায়, রব্বানা লাকাল হামদ কইতরায়, তুমি জানো না রে বন্দা, ইটা এত নুরানি, এত আলো, এত এলাইটেড অয়, আমার আরশে আজিম আইয়া উজালা অই যায়। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরারে ওলা সইজদা করার তৌফিক দান করিও। এবলা কোরআন আর হাদিস ইতা নূর নায় নি? জামালে জামালে আর অউ নূরর কথা কইয়ার, নুরানি মানুষ আমরা সারা, আর অউ সময় অইতো নি, আইতেন গো, আইতেন, জ্বালাই গেছে গো, লা ইলাহা ইল্লাল্লাহু মুহাম্মদ, অত অইতো আছিল নি? কষ্ট পাইলাম বা। আল্লাহ, আমি মুসাফির, যেউ কাম করের, তারে বদদুয়া করিয়েন না, তারে তুমি তৌফিক দেও। আল্লাহ, এরারে তুমি হামেশা তৌফিক দিও। আমি যেলা কইয়ার আপনারা বাড়িন্ত গিয়া ওয়াজ করিও, একে অইন্যর লগে শেয়ার করিও, মানষরে কষ্ট দিও না। যত জাত নেকি ইনু বইয়া হুনরায়, সারা বরবাদ অই যাইবো গিয়া। জামালে জামালে আর নূরে নূরে খেলা, ওরে জলালপুরে গিয়া মৌলানা কলঙ্কিনী হইলা গো বেরঙ্গিয়ার খেলা। আর কেহু যদি জানো বলো ঔষধ চিন্তার, ওরে চিন্তা রোগে ভাইয়া আমার শরীর হইছে কালা গো কথায় মধুমালা। বাদশা মুন্সিফে তান এড়ালি ফুচ্ছুত বুঝনি, এড়ালি ফুচ্ছুত। এড়ালি ফুচ্ছুত অগু লাগি ডাকিয়া আনছইন, তান কামলা সব থাকি যেগু বেগড়া মনো করউক্কা মৌলানা আলী আহমদ লাখান। বেগড়া করি আনিয়া কইছইন, "এই, তুন আমি বাদশা মুনসিফ আমার নাম। ইটা কিতাবর ঘটনা, তজকিরাতুল আউলিয়াত আনছইন। তুন রে বেটা, আমার তো একটা সম্মান আছে, তুন অত এড়াইল খোলা বেরাক কেনে, চউখ মুখ ইতা আপনার বাঙ্গালর খোলে নাটকাই দিছো, কুনতা খাস নানি, ফাস নানি। অউ দিছে এক মুচকি আনি, খিয়াল কররানি, যাইয়ার। তাইন কইলা, "মারি লাইছে, ইগুরে দেখা যায় উল্টিয়া পড়ি যার।" তারে মাতাইলাম আমি মায়ায় বুলে, "ইগে কুনতা ফার নানি, অকলতা নে নানি, আমার রাজ্যত তো ইলা রাখ মানু নাই।" ইগে দেখি এড়ায় আসে। কইলো, "জি অয়, খাইয়ার, ইতা লাগি নায়, রাখ অইবার কারণ আছে। আমারে যে চিন্তায় ধরছে, ই চিন্তায় আপনারে পাইলে, আপনেও আর ইনু ফুটফুটা আপনার কুটি ফুজালি লাখান, আশর বাইচ্চা লাখান থক থক করলাম।" বুলে, "কিতা অইছে?" বুলে, "না, ইতা একটা চিন্তায়। ওরে চিন্তা রুগে ভাইয়া আমার, কেহু যদি জানলে বলো ঔষধ চিন্তার। ওরে চিন্তা রুগে ভাইয়া আমার, শরীর হইল কালা গো কথায় মধুমালা।" বাদশা কইলা, "কুন চিন্তায়?" বুলে, "জি না, কইয়া লাভ নাই, যাইগি, আপনে আপনার বাদশাই চালাউক্কা।" বুলে, "কেনে?" বুলে, "কইলে আপনে মানতাও নায়, গতিকে কইয়া লাভ নাই।" বুলে, "আচ্ছা, অউ মাতখান কিতা মাতিলে রে বেটা? আমারে আইজ দিন অবধি আমি অত বড় বাদশা, যে মানষে যেতা খুজিছে আমি না করি না, তুন কস না।" বুলে, "দিতা নায় আপনে?" বুলে, "দিমু।" বুলে, "লেখাপড়া করো।" অউ লেখাপড়া করাইছে। "মানবানি আপনে?" বুলে, "মানমু।" বুলে, "আমি, আপনে যে বাদশাইর তখতো বইয়া বাদশাই চালাইতরা, আমি তো জীবনে আমার দ্বারা ইগু ইম্পসিবল, সম্ভব নায়। আমার জান খানে কর এক দুই তিনটা দিন অলা বইয়া কইতাম, 'এই, হবায় আও, হবায় যাও।' আমি তো কামলা মানুষ, আপনে ইলা দিতা নায়। অউ চিন্তায় আমার ভালা লাগের না, খাওয়া দাওয়া সারাও করিয়ার আমি রাখ ঘুম নিদ্রা ধরে না।" বুলে, "বাপ তো বাপ, ইতা কিতা মাতিলে? অউ নে রে বাবা, তুন তো কইরে এক দুই দিন, আমি এক হাফতা লাগি তোরে দিলাম।" সারারে রাজ্যত ঘোষণা করছইন আপনার বাদশাহী দরবারো। আর কইছইন, "হুনো, অউ হেকারত আলী আপনার সরকুম আলী অগুলা গিয়া, ইগুতা চিন্তায় বুলে রাখ অই যার, একটা দিন, দুই তিনটা দিন বুলে অলা বইয়া বাদশাই চালাইতো, আমি দিলাইলাম এক হাফতা লাগি, তুমি তাইন রাজি নি?" বুলে, "আচ্ছা, দেলাউক্কা।" অউ বইছে, রাখ মানু বাদশার লেবাস পিন্দিছে, টুপি কুন্তার লগে কুন্তা ফিটিং কর না, এক জিন্নাতো লাখান দেখা যায়। বাদশাইত বইছে, সারায় মনো করলা বইয়াউ পয়লা মনো কয় খাইবার কথা কইবো। বাদশাও তো সাধারণ মানুষ অইগেছইন, তাইন পরজা। অউ কইলা, "কও চাইন পয়লা হুকুম কিতা?" অউ চাইরোবায় চাইলো, বাদশার আপনার রুটিন রুটিন চাইয়া কইলো, আর কিতা কইতাম, অউ যে বাদশা যেইন আগে বাদশা আছলা, এখন তো তাইন বাদশা নায়। তান আইজকু রাইত 12টার সময় ফাঁসি, কাতলর হুকুম। দিলনি হকলতা করিয়া। যাও, একারে হরা উদলাইয়া বেআইন সুদুম। কইলা, সারায় কইলা, "ইতা কিতা মাতস বেটা?" বুলে, "একারে কইয়ারু। আমি তো বাদশা, আমার কথা মানা লাগবো।" বুলে, "অয়, মানা তো লাগবো, বাদশা বনি গেছস।" বুলে, "অউ যেইন বাদশা আছলা, তান কাতলর হুকুম ফাঁসি রাইত 12টাত। যাও, বাদ বাকি সারায় চালাও, হকলতা জান যে দায়িত্ব আছে।" সারায় একে অইন্যরে টিপাটিপি করইন, "ইতা কিতা করলা, বাদশা ইতা করলা কিতা?" অজ্ঞানে কি চিন্ত পারে আকবরি সোনা। দিতায় যে আউরি যাউরি যেতারে ওদার চকি আর চেয়ার। অউ 12টা অইছে, অওয়ার বাদে তো রেডি, যে লইয়া গেছইন হনু, জল্লাদ উল্লাদ সহ। হে উঠিয়া কইলো, "আইজকু আনিলাও খাইল।" তামশা লাগাই দিছে নানি। হে তো বাদশা চাই, যেখান কর। বাদশা এমন চিন্তাত পড়লা, এমন চিন্তাত পড়লা, এমন চিন্তাত পড়লা। আমি শর্টকাট করি কইয়ার, এক সপ্তাহ লাগি দিছইন তো। 5 দিন, পাঁচও দিন খালি অতা করে, সারা রাজ্যর মানুষ চিন্তাত পড়ি গেছইন যে ইতা করে কিতা। পয়লা দিন যেদিন হে বইছে, তানে ওজন দেওয়াইয়া লেখিয়া মাপিয়া রাখছে বাদশা, যেন কাতলর হুকুম, কয় মন কয় কুইন্টল অইন তুমরা হিসাব রাখিও। 5 দিন, 6 দিন বাদে ওজন করাইছে, দেখে আধা আধি থাকি বেশি কমি গেছইন, চউখ মুখ হামাই গেছে, ঘুম নিদ্রা নাই। অউ 7 দিন যেদিন ফুরছে, ডাকিয়া নিয়া কইলো, "হুজুর, আপনে যে আমারে প্রশ্ন করছলা, অত রাগ কেনে? অউ আপনার প্রশ্নর জুয়াব দিলাম, উত্তর দিলাম, আমি যাইয়ার গি, আপনার বাদশাই পাইলা।" বাদশায় বইছইন, লেবাস পিন্দিয়া কইলো, "এই নামাকুল, ও ভাই, আমার লগে ই ফুতুল খেলা করলে কিতা লাগি?" বুলে, "অতা ফুতুল খেলা নি, তুমারে বাদশা কুন বুড়বকে বানাইছে?" কয়। বাদশা তো জ্ঞানী আছলা, ইলিম আছিল, কইলা, "রে বা, কেনে?" বুলে, "এবো বুঝছো না নি, এবো বুঝছো না নি, অত বড় পরীক্ষা করার বাদে? অউ আমি সাধারণ এক পরজা তুমার, আমি তুমারে কুন্তা করতাম পারতাম নায়, কাতলও করতাম পারতাম নায়, ফাঁসিও দিতাম পারতাম নায়, ইতা সারা আল্লাহ তাআলার আতো। সামান্য সামথিং একটা টেস্ট করলাম, আইজ এক হাপ্তা থাকি খাওয়া নিয়া নাই, তুমার রাজ্যর মানষর গাল মুখ যারার ফুটফুটা আছিল, দেখো না সারা ফুটা অইগেছে, এক টেনশনে এক চিন্তায়। আর আপনে কয় মন ওজন আছলা, এখন কমছইন কতখান?" বুলে, "ওই রে বা।" বুলে, "আপনার আমার খালিক ও মালিক, প্রতিপালক রব্বুল আলামিন তাবারাকা ওয়া তাআলায় কইছইন যে যদি আমার বনিয়া আইতে পারো, إن كنتم تحبون الله فاتبعوني يحببكم الله। যদি আমার নবীজির গড় গঠনর জিন্দেগি হয়, নবীজির তর্জ তরিকায় চলিয়া আল্লাহ, আল্লাহর রসুলর মহব্বত যদি চাও তুমিতাইন, فاتبعوني, নবীজির ফাড়াই ফাড়াই, হর লুমহা হর ঘড়ি নবীজির ইত্তেবা করো, সাহাবায়ে কেরাম অকলর অনুসরণ যদি করো, يحببكم الله, আমি আল্লায় জীবনে মরণে কবরে হাশরে তুমাতানরে মায়া করমু।" আমার চিন্তা কুনটা বড় অইতো, আল্লাহর বনিয়া যাইয়ার নি না বন্দার বনিয়ার? বাদশায় হকলতা সমঝাইয়া আর কইছইন, "পাইলায় তুমরা, চিন্তা হকু বড়, ইনু রাজত্বে আর তখ্ত না চাইলে অইতো নায়।" কউক্কা সুবহানাল্লাহ। আমার সাহাব অকল, আমার বুজুর্গ অকল, হযরতে, আও 1 ঘন্টা করে যাও, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কান্দিতরা আর কইতরা, "ইয়া রাসূলুল্লাহ, ফিরিস্তা অকল যেরা আইবা, এরা সওয়াল করবা, আমি কিতা জবাব দিতাম?" নবীজিয়ে বুকুর লগে জড়াইয়া কান্দিয়া কইন, "ও আয়েশা, আল্লাহ তাবারাকা ওয়া তাআলায় নবীর বিবি হিসাবে দোয়া করিয়ার, আল্লায় আমার দোয়ারে ঘুরাইয়া দিতা না, আল্লায় কবরো তুমারে মায়া করবা।" কউক্কা সুবহানাল্লাহ। আমার মা অকলরে কইয়া রাখলাইয়া, মায় বুঝনি পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু ভিজলো মার গুয়ার মুতে, আরেক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্র খানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। কউক্কা সুবহানাল্লাহ। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। আমার ভাই অকল, আমার মা অকল, আমরা কতটুকু আল্লাহরে ডরানির দরকার, কউক্কা চাইন। হযরতে আয়েশা আর খাদিজায় تشقق, হাদিস শরীফো আলফাজ আইছে, নবীজিয়ে ফরমাইতরা, "এসকি দিয়া, ঢেউ দি কিতা লাগি কান্দো?" বুলে, "কবরর ডরে।" আউক্কা মাত কও, দুইও টুমা শেষ করিলাই। পয়লাকুর মাত আরবিতে কইবা, জিন্নাত ইনসানর ভাষা আরবি অইবো, অটোমেটিক আল্লাহ তাআলায় আনিয়া দিবা, কইবা, "রব্বি আল্লাহ।" যদি ইমান লইয়া গেছি। 2 নম্বরে কইবা, "ইয়া আব্দাল্লাহ, ও আল্লাহর বন্দা, قل ما دينك, তুমি কুন দিন, কুন মজহব মানিয়া আইছো?" লগে লগে আল্লাহর বন্দায় কইবো, "الدين الإسلام। আমি মুসলমান, ধর্মর নিয়ম নীতি মানিয়া আইছি, মুসলমান আমি।" ফিরিস্তায় কইবা, "শাবাশ, বাঘর বাইচ্চা খেছিছে রে।" ইলা কইতা, ইলা নায়, হাদিসো ইলা শব্দ নায়, আমি আমরার ভাষায় বুঝাইবার লাগি কইয়ার। ফিরিস্তা অকলে তো সংক্ষেপে আরবিতে কইবা, "صدقت يا عبد الله। সত্য কইছো রে বা, اللهم ارفع درجة। মারহাব্বা, মাশাআল্লাহ, বড় সুন্দর, যেলা আনসার, যেলা প্রশ্ন অলা আনসার, সঠিক উত্তর দিছো।" 3 নম্বরে কইবা, "ও বা, ও আব্দুল মালিক।" আর যদি ই সময় সরকু মালিক অয়, তে খেছা শুরু অইযিবো। লাম্বা ফাইজন দি খেছা। বুঝছো নি? সরকু মালিক কিতা কইতাম? কইতাম নি? কইতাম নি? বেজার অইতা না তো? আর বেজার অইলেও কিতা অইলো? আল্লাহর হাওলা অইতো, আরক বছর আনতায় না। আনিও না। আল্লাহ, আল্লাহর রসুল খুশ অইবা। আমার ভাই অকল, নাম আপনার আব্দুল কাদির, নাম আব্দুল মন্নান। ডাকিতরা, "ও বক্কই, বক্কই রে, কানো যাই রে?" বুলে, "না, আব্দুল্লাহপুর যাইয়ার।" "ওই রন্টু, বল্টু, রন্টু, বল্টু, পিঙ্কু, পাঙ্কু, পিঙ্কি, টিঙ্কি, যা কুকুর মেকুরর নাম আছে, সারা।" কুকুর মেকুর বুঝছইন নি? মানে জানোয়ার, গরু, মইষ, ইতা অতার নাম। আমি নিজে হুনছি, বেটায় ডাকের মতি, আহ, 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 বিস্কুট লইয়া মতি। কুকুরো লাগি, তার বাড়ির কুকুররে। আমি কইলাম, "ইগু কিতা লাগি ফালিছইন?" বুলে, "ঋণর ভাড়া মাতইন না জানি।" কইলাম, "কিতা কইলায়?" বুলে, "ঋণর ভাড়া বড় বড় তাগদা খালি। অগু আনছি বাক্কা টেকা দি।" বুলে, "তো আমি মাত বুঝলাম না।" বুলে, "ফাউন্দার ইগুনতে বাড়িত আইয়া, আমি মাত্র আগলস খাকলা খাইত বাইন কুচুত। বাড়িত হামাইয়া বারে, ভিতরে হারাইয়া হামাইয়া কইতা নানি, 'ভাইসাব বাড়িত নি?' তো গুয়াইয়ে কইতা, 'না, বাড়িত নাই,' না মিছা মাততা। অউ ইগু রাখি দিলে খালি যেমনে আইলা, ভাউ, ভাউ কইলো, ফাল মারলো, বস গেলা গিয়া।" বুঝ পাইরানি, কুকুর অউ নিয়তে, অউ সওয়াবর নিয়তে ফালা, অইন্য কুনু নিয়তে নায়। আল্লাহর মখলুক হিসাবে যদি ফালইন, তারে খানি দেইন, সওয়াব আছে। আল্লাহর মখলুক, বাদ বেটিয়ে, বাজারি বেটিয়ে হাড়ি ভিজাইয়া পানি খাওয়াইছিল, গতিকে বেহেস্তর ফয়সালা আল্লায় করছইন। আপনে মখলুক হিসাবে বুলে ওগে ফারা দিবো, চুর উর আইবো, ওগুরে আমি খানি খাওয়াইমু, ডাকাইত আইবো, ইতারে আল্লায় বুঝর বিবেক দিছইন। অউ অতার লাগি পয়লা তো আল্লার উপরে ইমান আনতা, আর বাদে উছিলা হিসাবে আপনে ওগুরে আমি খাওয়াইমু, ফালিমু, আর অগুর মাঝে কিছু জ্ঞান আছে, ওগে বাউ বাউ করবো, ডাকাইত আইলে একটা হজাগ অইযিমু, ইগু বেলেগ কথা। বুলে তে ঋণ বেশি আনিলাইছি, পাওনাদার অকল আইয়া ডরাইয়া যাইতাগি, ই নিয়তে না। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লার নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, কিয়ামতর দিন কেউররে মার নাম ধরি ডাকা অইতো নায়। নু আলিফ জবর না, নু আলিফ জবর না, নু আলিফ জবর না। তিনবার করি কইলাম, বাফর নাম ধরিয়া অমুক ইবনে অমুক, আব্দুল্লাহ ইবনে আব্দুল সাত্তার, আব্দুল সাত্তার ইবনে আব্দুল মান্নান অলা ডাকা অইবো। অউ সময় বাফর নাম যদি অয় বক্কই, আর ফুয়ার নাম যদি অয় সক্কই, তে বক্কই ইবনে সক্কই, আও খা সিন জবর খা, সিফা লিল্লাহ, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ। বুলে, থইয়া যাউক্কা এড়াইল উদ্দিনরে, সিফা লিল্লাহ। হাসিবার কথা নায়, কান্দিবার কথা। কান্দিবার কথা। আল্লার জাতরে সাক্ষী রাখি কইয়ার, পরিবর্তন আনউক্কা, ইনকিলাব আনউক্কা। অউ যে আমি কই, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। জুরে জুরে লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। इसका मतलब क्या है? মোবাইল আতো লইছইন আমার নওজোয়ান অকলে আর গান গার। পিনহা দিলে বেতাব মে আর ঠেং নাচাইতে রে, আর এগে মোবাইলর করে, ওতা করে। টুটো মারছে, কেমন রক্ত বার করিলার। আর অউ সময় গেছে হবায়দি হগু। স্ক্রিন টাচ পিন্দিয়া আর চুল ছাড়ছে, আর ইকে করে, ওই, মনো কয় মাস্টর সাবর 2 নম্বর মেয়ে হগু যার, বুলে, অয়, অয়, অয়। বুলে, যেতা বাটো আছে, ইফির আগর কাম করি আর কেরালা থাকি আইয়া ইনশাল্লাহ বিয়ার মাত দিলাইতাম। যেতা নসিবো আছে আল্লাহর রহমত। ইগু পাইবে নি, দিবা নি না নি? হিগে করে, ই, তুমার টাইম দিলেই বা কাম পাইতরা না। আমার ভাই অকল, বুজুর্গ অকল, এই পরিবর্তন আনতে সময় একটাই আটি, একটাই অ্যান্টিবায়োটিক, মাল্টিভিটামিন, আল্লাহর জাতর কসম, ইল্লা লিকুল্লি শাইইন সিকালা। হর জঙ্গা, ইটা একটা জঙ্গার মামড় বেমার, ইটা বেমাররে দাবাইতায়। মোবাইল লও, মোবাইল বালা জাগাত ব্যবহার করো। গান গাইয়া হারিদের হিন্দি ভাষায় কর। محروم تماشا کو پھر دیدۂ بینا دے، دیکھا ہے جو کچھ میں نے اوروں کو بھی دکھلا دے، محروم تماشا کو پھر شاہد لیلیٰ دے۔ বালা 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 গান গার, বালা বালা গান, গানর অর্থ আছে। বেটায় বইয়া গান গার যে, ہم جاتے جاتے مدینہ رہ گئے، ہم مدینے جاتے جاتے رہ گئے، اپنی قسمت آزماتے رہ گئے۔ মাতাইলায় যদি ওবা, ইনু হিন্দি গানো যে কইছে, پنہاں دل بیتاب میں ارمان بہت ہے। ইগুর অর্থ কিতা? বুলে, ইগু জানি না হুজুর, মোহাম্মদ রফির সুরে যেতা গায়, ইতা পারি। বুলে, দেই কও চাই। মোহাম্মদ রফি। یا میں راہ میں تنہا ہو۔ হয়তো সুর আমি ইলা পারতাম নায়, আমি গায়ক নায়। মোহাম্মদ রফি দেখছিও না, পাইছিও না, খাইন না মাথাত দেই। মোহাম্মদ রফির গান। হে জাহাজো উঠিয়া মক্কা যে সময় সফর করের, জাহাজো দরিয়াত কর। میں راہ میں تنہا ہو، بستی میں بے پرواہی، اے موت ذرا رکنا، کچھ دور مدینے ہے۔ یا شاہ امم، یا شاہ امم، اموجوں میں سفینہ ہے۔ আমার ভাইরে যদি মাতাও বুলে সফিনা কিতা, কইবো আপনার খাংলা খাইত বাইন কুচ্চুত, আমি জানি না, এই হাইত্তারে। আমি কুন্তা কইতাম পারতাম নায়। যদি কইতে পারো না, তে ইগু কিতা বাজারায়? پنہاں دل بیتاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমার ভাই অকল, বুঝি হুনিয়া যেতাউ করো, আল্লার নামখান লও। এখান মাত আমারে আপনারা জলদি জলদি কইবা, সময় আমার কমি আইছে। কেউ কেউরর উপরে যদি আশিক অয়, তে অখান কইবো নি ফেনো ধরি, ফোন করিয়া, "কিতা করে, বালা আছো নি? আমি যাইতাম গি, জলদি মাতিলাও, বাড়ির হকল বালা আছো নি? তে কিতা করে, তুই অলা আমার মায়া", অলা কইবো নি? কিলা কইবো? আমি থুড়া কই, অলা কইবো না নি? হ্যালো। কইবা, "তে তো আপনে করছো।" জি না। বালা আছত নি? জি অয় বালা। আমার জান বারইয়া যার গি, খানো কইলে নু আইতে। না, মাইয়ে আইতে দেইন না। কাইল আইবে নি? মুই অনু বারসাইমু কলেজ রোডো। কাইল জান গেলেউ আইমু। আচ্ছা, এক করে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি? কিতা কররায়? বাক্কা দিন থাকি দেখা নাই। হুজুর বালা আছইন নি? আমার জানে পানি লাখান ফাঁসা ছাড়কার হুজুর। কুন দিন আইতা আমার অনু? মনো করউক্কা আমার লগে একটা মায়া লাগি গেছে। ফোনের সম্পর্ক। না অলা কইবা, "সালাম আলাইকুম, হুজুর, হুজুর নি, বালা আছইন নি? মাশাআল্লাহ, কুন দিন আইবা, আইবা নি, আইবা নি?" অলা কইবা নি? হউ যাও, 15 মিনিট করে যাও। ও মন প্রেম ভাবে রে, জপো আল্লাহর নাম। আর কিতা কইছলাম? একজন মানষে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।" আর একজনে কর, "ইল্লাল্লাহ, ইল্লাল্লাহ, ইল্লাল্লাহ।" সারা মিলাইয়া কুনটা মজা কউক্কা চাইন, কুনটার মধ্যে সওয়াব বেশি অইবো, কুনটার মধ্যে মজা আর স্বাদ বেশি অইবো? আস্তে ধীরে দেখবো, গুনায় নি। আল্লাহর নাম লইতেই দেওয়ানা, দেওয়ানা বানাইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। ওরে কিবা সত্য খানে দিয়া, মোরে ঘরের বাহির কইলো রে বন্দে, ও বন্দে সন্ন্যাসী বানাইলো। আমি দেখমু তুমার ভালোবাসা, শেষ বিচারের কালে রে বন্ধু, করো বন্ধু জালয় তুমার মনে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দিতে পাইলে তালা দেখবে লীলার খেলা, ও ভাই মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে গুছিব জ্বালা, ইহকাল আর পরকালে গুছিব জ্বালা। দমকলেতে জপ নাম, জপ খালি হরমুদাম। হয়তো 10 মিনিট আগে কইছলাম, বুলে বাড়ির কলো জাতা মারলে ওবায়দি পানি আয়, আপনার আমার দমর কলো জাতা মারউক্কা, ইনশাআল্লাহ চউখেদি পানি আইবো, কাম আইবো। দমকলেতে জপ নাম, জপ খালি হরমুদাম, উপর কুটায় রাজমন্দিরে লাগাইয়া তালা, উপর কুটার রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, গাইল কুটনি বারাবান, কুদ খাস্তে মালয়ান, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো, মালই নাই ঘরো তুমার আষাঢ় খাইয়া মরো। তুমার সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই, কেউ লগে যাইতা নায়। এইন কুটুম, হেইন কুটুম, হেইন কুটুম, 14 কুটুম বন্ধু, তুমি না অইলে ভাত খাইতাম না, তুমি না অইলে মরি যাইমু, জান কুকুররে নিলাম দিলাইমু, পাইকারি বেচি লাইমু, জি না, কেউ যাইতা নায়। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই। সময় থাকতে লাগাও ঘরে বুঝেরি পাল্লা। সময় থাকতে লাগাও ঘরে বুঝেরি পাল্লা। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। লাহুতের কুঞ্জি খুলো, লাহুতের কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া রে তুন মন জঞ্জালিয়া। লাহুতের কুঞ্জি খুলো। প্রত্যেক মানষর নরনারী, ladies and gents, খালি হুরুতা বাদে। Ladies and gents, নর এবং নারী, পুরুষ এবং নারীর একটা বাক্স, ইন্ডাস্ট্রি ফ্যাক্টরি যেগুরে পুঞ্জি কইন, অনু আছে আল্লাহর পয়লা আসমানর অনু। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। জমিনো পেটর গেতে আঞ্জন মাঞ্জন যততাউ করো, অনু গিয়া জমা অয়। ওরে লাহুতের কুঞ্জি খুলো, লাহুতের কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়ারে তুন মন জঞ্জালিয়া, লাহুতের কুঞ্জি খুলো, ইল্লাল্লাহ জপিয়া। প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশিরে বেলা। ওরে প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়। যার গলে পিরিতের মালা, তার কি লাজ বয়। শেষ, ই চ্যাপ্টার ছাড়ি দিয়ার। তো প্রেমিকর লগে যেলা আলাইয়া বালাইয়া রে বা, এরে তুমার পাও ধরি কইয়ার, কাইল আইবায় নি, আর না আমি মরি যাইমু গিয়া আপনার বিষ খাইয়া। বুলে, না, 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 মরিও না। I am ready your body, I can go, you shall come. I shall go if you come. ইতা কিতা মাতো তুমি, তুমার আতো নাম লেখিয়া থইছি আমি, তুমারে জান থাকি বালা পাই, আমি আইমু। আমার ভাই অকল, আমার আল্লাহর নাম লইতে উড়াউড়ি না, জিন্নাতি না, প্রেমর সহিত হামেশা ধীরে স্থিরে আল্লাহর নাম লইবার তৌফিক দান করো, কউক্কা আল্লাহ। ও তুমি যে ঘুরাইলাম, ও সারা ঘুরানির হুনো, অলা নাম লইলে আল্লাহ রসুলরে গলার বালা বানাও, দুতারা থাকি আল্লাহ আল্লাহ আইবো। আমার পীর ও মুর্শিদ কুতবুল আলম বাসকান্দির হজরতে কইছইন যে আমি মাখিত আত দিছি, আল্লাহর আওয়াজ আইছে, আমি কুটাত আত দিছি, আমি বাঁশো আত দিছি, সাল্লাল্লাহু আলা মুহাম্মাদিন নবিয়্যিল উম্মি, তার অনু আল্লাহর বনি গেছইন। মাল্লাহুল মাওলা ফালাহুল কুল, মান কানা লিল্লাহি কানা আল্লাহু লাহু। যে আল্লাহর অইবো, আল্লাহ তার অইযিবা, আর আল্লাহ যার অইযিবো গি, হাদিস আছে, আল্লাহ যার অইযিবা, সারা জাহান তার অইযিবো। আল্লাহ, তুমার নাম লইয়া, তুমার নামর গলা আর মালা আমরারে গিতিবার তৌফিক দান করো, কউক্কা আল্লাহুম্মা। আউক্কা থুড়া আরো আগ বাড়ি, আমার সময় কমি গেছে। মুসাফিরর দোয়া আল্লায় কমাই ঘুরাইয়া দেইন না, আপনারা দোয়া না করিয়া যাইবা না, সাবধান। আমার ভাই অকল, আপনারা ইনো যত মানুষ বনো আমি সহ, ইলা কেউ আছইন নি যে কমিন্দি জানি না? একজন মানুষ বারো কাবা, একজন মানুষ আব্দুল্লাহপুর, শেরানীপুর থাকি আরফাল ভাই গেছইন নি? আরফাল ভাই আর আমি যদি কমিন্দি শুরু করি, সারা আব্দুল্লাহপুরর মানুষ এক সাইড লই দিবো। জানি না নি আমি কমিন্দি? এখানে বাসকান্দির হুজুর থাকি লাগাইয়া ইলা কেউ আছইন নি যে কমিন্দি জানইন না? হ্যাঁ, হয়তো কমিন্দি করইন না। হুজুর কিতা মাতিয়া? ই হুজুর জানইন না নি? সারায় জানি আমরা কমিন্দি। করি না। কমিন্দি কুনুখানো কুনু সাবজেক্টো কুনু বই মাদ্রাসাত হিকানি অয় নি? কুনু কেউ হিকায় নি? কুনুখানো হুনছো নি যত গরিব অউক বুলে বা ইগু আর আমার ফ্যামিলির সারাউ ইত্তর। তে আর হুরুতাউ অগুন্তরে কিছু কমিন্দি পয়লা হিকাইলে। তে হিকলা কান থাকি? কান থাকি হিকলা? মাতো না থুড়া। আরে ভাই, গাইল কুটিনি বারা বান, খুদ খাস্তে মালয়ান, মালয় নাই ঘরো তুমার আছাড় খাইয়া মুরো। লইয়া লেফটন, লইয়া লেফটন ভাল্লুকর খিচা দে, দুম করিয়া। আমরা লইয়া লেফটনো ডুবিয়া হাবুডুবু খাইয়ার এর লাগি কমিন্দি। আমার ভাই অকল, মাহলে, মাহলে করিলাইছে, মাহলে পরিবেশে অটোমেটিক জানা আছে, হয়তো ভদ্রতায়, শিক্ষায়, আল্লাহ, আল্লাহর রসুলর মায়ায় গুরিয়া রাখি দিছি জানি। সাহাবায়ে কেরাম অকলে কিন্তু জানতা না। তারা যেদিন সাহাবী অইছইন, আল্লাহকে ওয়াস্তে সাহাবা অকলর আদর্শ লওয়ার চেষ্টা করউক্কা, দুনিয়ার হকলতা হরি যাইবো, আল্লাহ রসুল গলার বানা বানাইবা। তো যাইগি আমি হউ বিষয় অগুত। এর বাদে তারা এক 14-15 গু গায়ক অকল তিন গিয়ে গাওয়ার বাদে রাইত কাইত অইগেছে, আমি কইলাম, "আর বাদ দেও বা, আপনারা আমারে কিতা লাগি জমাইলা?" বুলে, "ওই তো আপনে কিছু মারিফতি গাইতা।" বুলে, "দেও দুতারা।" দিছইন দুতারা, দুতারা অলা থইছি আমি, বেলা দিছইন। আমি এক নম্বর উস্তাদ বেলা, থইছি বেলা অনু, আর বয়ান আরম্ভ করছি। কলে কলে আরফান ভাই লাখান এসকে দুলুল্লাহ আছলা কয়গু, ইতায় খালি আইয়া কইন বেলার টান এগু দেউক্কা না। বুলে, "দিয়ার থুড়া বাদে।" থুড়া বাদে দিয়ার, ইনু তো আর কেউরর নাম পাইয়ার না, আমি নাম জানিও না। এক রাইত থাকলে বা জেলাত আরফাল ভাইর অনু ইয়া রইছি, অইতো এর লাগি বারবার নাম আর আমার মামনুর ভাই, আপনারার অনু তো নাম থাকলে জানিলাইমু ইনশাআল্লাহ। কেউ বেজার অইবা না বুলে, আমরার গাঁওর ওয়াজ আমরা আনলাম। আর আরফাল ভাইয়ে আপনার দলা চাদর পিন্দিয়া ইলা করি খালি তার নাম নি না, কমন নাম জানা আছে এর লাগি আইয়ার। বেজার অইতরা নি? জি না। আমার ভাই অকল মহব্বতর সাথে একবার কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাশাআল্লাহ, আমার খান্দার যে মুরব্বি সাব, তান আওয়াজ আর বাদ বাকি সারা নিবাইল নিবাইল থুড়া ওটা, অর্থাৎ খারাপ মেসেজ অইলো কি যে, "হুজুর, আপনে আর আটাইলাউক্কা, আমরার জানো ধরি দিছে।" না নি? সুবহানাল্লাহ বলো। বাড়িত বেটিন্তে মনো করউক্কা যে হাছার লগর মুল্লায় বয়ান করের মানুষ আছইন না, কইবা মনো করে সারা কাংলা খাত বাইন গুচ্ছুত অইগেছে। আমার ভাই অকল, আমার বুজুর্গ অকল, লাহুতর কুঞ্জি যেগু, ইগু ইলা অইতো নায়। ইগু আল্লাহ অউ পয়লা পুঞ্জি যেগু কইছি, লাহুতর কুঞ্জি খুলো ইল্লাল্লাহ জপিয়া। অউ বাক্সগুর কান্দাত আল্লাহ প্রত্যেক দিন রাইত আইয়া বইন। কও না সুবহানাল্লাহ। সুবহানাল্লাহ। অউ যাইন যেতাউ করমু রাইত উঠিয়া, প্রেমর সহিত, দয়া করিবা, ইতার কুনু মতলব নাই। আল্লাহ, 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 ভালা আছইন, ইতা উড়াও, আমি আগে যেতা দেখাইছি, ইতা না। আল্লাহ, আর গুনা করতাম নায়, আল্লাহ, আর গুনা করতাম নায়, মাফ করি দিলে তো রব্বানা আতিনা, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম, আর কি, আতিনা। নমাজো গিয়া দেখইন জানি, ওই যে কইলাম, নমাজ পড়লে গুনা। কুন লাইন, কুন গড় গঠনে? আপনে গিয়া নয়তো চলিয়া লিল্লাহি তাআলা সানা সুবহানাকা পড়ি, আল্লাহু আকবার, কাবাতি শরীফতি আল্লাহু আকবার। হে গিয়া মুখে কাবাতি শরীফতি কর, নয়তো ক্ষতিগ্রস্ত রাসূলুল্লাহ তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল। ভিতরে সারা দুনিয়ার যা বিপদ আপদ নিয়া অনু। ইয়া আল্লাহ, কিলা কিতা করতাম। সজ্জাত অইছো গেলে খালি দুড়ুম দুড়ুম যদি খাসা প্লাস্টার অই যায় এক দুই দিন। তে আর প্লাস্টার ভাঙ্গি লিছে আল্লাহর বন্দায়। আপনে 2 রাকাত পড়বার আগে 12 রাকাত পড়িয়া, ওবা চাও, রুকু তসবি কুন্তার খবর নাই, খালি এখন বাড়ি মারের, খালি দুম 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 দুম। আর এর বাদে আসসালাম, অনু এক ঘষা, আর অনু আসসালাম, আর ঘষা দিয়া, রব্বানা আতিনা কিছু দিলে দেও, যাইয়া গিয়া উড়াউড়ি ফারা বিড়ির কবে ধরি লিছে। ওলা অয় না নি? ও আল্লায় কইতরা, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম।" তুমি তাইন এই ধরনর আসিমগঞ্জ নাম হুনছলায় নি? অউ হনু ঘটনা ঘটিছে। আসিমগঞ্জর হুজুররে তান উস্তাদে কইতরা বাংলাদেশর বায়ুমপুরি হুজুর রহমতুল্লাহ আলাইহি, ও ইমদাদুর রহমান নাম, দুলভপুরি হুজুর নামে মশহুর। তান ফুয়ার নাম আবু সুফিয়ান, আবু মুহাম্মদ সুফিয়ান শেখুল হাদিস, বর্তমানে আসিমগঞ্জ টাইটেলর। তানে তান উস্তাদে কইতরা, "ও বাবা, মূর্খর কুড়া খাবার কলে নমাজ পড়িও না।" কউক্কা সুবহানাল্লাহ। ওইটা নমাজ ফরিস্তা অকলে কপালো মারিয়া কইবা, "ও লইয়া যা তোর নমাজ।" এখন দেখলায় নি, নমাজ পড়িয়া গুনাগার নায় নি? আর না অইলে গান গাইয়াও, আল্লাহ রসুলর যদি গান গাইতে পারো, হকলার হেড অফিস বালা করিয়া, তানে রাজি রাখিয়া যেলা বাসকান্দির হুজুরে কইছইন, "আমি কুটাত আত দিলে আল্লাহর আওয়াজ পাইছি।" অউ দুতারা বাজাইলেও কুনু বাধা নাই। আমি শর্টকাট করি কইয়ার, যে সময় আমি বয়ান এক 20-25 মিনিট করছি, আর তারারে হুনাইবার লাগি বেলা টান দিলাইছি, দুই একটা দিয়া কইছি, "লা ইয়াজুজ, হারাম আলাইক হাযিহিত তারিকা, আল গিনাউ হারামুন, ফাহুয়া তালাজ্জুযু বিহি কুফরুন, गाना गाना ये हराम है और इससे इंटरेस्ट और लिज्जत और बजना ये कुफरी है।" এর মতলব ভাঙ্গিয়া দেই আমি। আল গিনাউ হারামুন, গান এমনে গাওয়া হারাম। কুন জাত গান? নারে নারে বন্ধুরে, কুমড়া খাইলো উন্দুরে, রুয়া রুইতে রুইতে আমার কোমর তেড়া রে, সাধের গরিব। নারে নারে বন্ধুরে, কুনটার অর্থ নাই। রুয়া রুইতে রুইতে আমার কোমর তেড়া হইয়া গেল রে। আপনার বাড়ি থাকি আপনার বেটির কুনতে মশা দেইন না কেনে রে বন্ধু, বাড়িত গিয়া আইজ খেসি মুরে। ইতা না। বন্ধ হেরানি আইছে, গান গাও, গান গাও বন্ধ। বন্ধু আমার গানর পারমিশন দিয়া যাইয়ার। আমি মিডিয়ার যুগে কইয়ার, আল্লাহর নবীজিয়ে তান চাচাজির বিয়ার মধ্যে বেটিন বেটাইন আনছইন গান গাওয়াইবার লাগি। কও সুবহানাল্লাহ। জায়েজ তরিকে কুন জাত গান? গান কিতা? কইলাম না নি, নমাজ যদি লাইনে পড়ো না, গুনাগার অইবায়। আর গান যদি লাইনে গাও, নেককার অই যিবায়। নবীজিয়ে তান চাচা আব্বাস রাদিয়াল্লাহু তাআলা আনহুর বিয়াত বেটিন বেটাইন জমা করছইন। আমার মা বইন অকল, বাড়িত বেটিন্তর বিয়াত গীত গাইও, সওয়াব আছে। হুনছলায় নি কুনুদিন? কইবায় রে, ইগে মনো কয় মন জয় করতো করি আর ভাইরাল করতো করি, অখান আউরি মাতিলাইছে। জি না, জি না, হাদিস দ্বারা প্রমাণ দিয়া দিয়া যার। জায়েজ তরিকায় গান গাইও, গীত গাইও। মশরি দিলা না, তুমার মাই বাপে বদনা দিলা না, টান দিয়ে যাদি, তুমার আমার ভাইরে একলা পাইয়া উল্টা পাল্টা বুঝাইলায়। লাল লিল লিল মশরির তলে ভাবি কিলা কিলা ঘুমাইলায়। আমার ভাইরে সিধা পাইয়া উল্টা পাল্টা বুঝাইলায়। গাও, বালা কথা। ও হুনো, নবীজির চাচাত কিতা গাইছইন? তারা তো আরবি ভাষায়। আতাইনাকুম, আতাইনাকুম, ফাহাইয়ানা ওয়া ইয়াকুম। মালি আরাকুম কুল্লাকুম কিয়ামা, আল কাহলু ওয়াশ শাব্বানু ওয়াল গুলামা। আরবি ভাষা। আমার মা অকলে গাইও। আর বানাইয়া, তোমার মাই বাপে বদনা দিলা না, ছাটি দিলা না, ফাটি দিলা না। আছে না নি ফাড়াই ফাড়াইয়া? অগুয়ে মা বাপ ছাড়িয়া কান্দিয়া এক দেশ থাকি আনজান দেশো আইছে, অগুরে ফুর্তিত উঠাইয়া কিছু ফুলাইয়া, অগুর যেলা আশায়, অউ তরিকায় গাও, সওয়াব অইবো। ইগুরে ফাড়াইয়া, ফিসকা দিয়া, লেঞ্জুর দিয়া, ফিসকা দি, ইগুরে অমনেউ কান্দিয়ার। আর এর বাদে তোমার মাই বাপ বড় লিজ্জতি, লাজ শরম নাই গো কইনা। ইতা কইও না। কইনা গিয়ে দুলহা দুলহনি যেলা খুশ অইন, অলা গাও চাইন। ইনশাআল্লাহ সওয়াব আছে। আল্লাহ আল্লাহ রসুলর অর্থওয়ালা গান গাও চাইন। অর্থওয়ালার গান দিয়ার, বন্দ হেরান অইছো আলোর ফাটো, বিড়ি খাইতরায় খাও, কুনু গুনা নাই। বিড়ি খাওয়াত গুনা আছে নি? মাতো নাই কয়জনে? কুনু গুনা নাই। সিগারেট খাওয়াত কুনু গুনা নাই। মকরু। ফতোয়া পাইছো নি? আমি ফতোয়া দেওয়া মকরু। কুনু কুনু আলিমে কইতরা মকরুও না। কিন্তু ইগু হারামও, ইগুত গুনাও। পাইছো নি কথা? অমন বেপারী, অমন বেপারী। লাইন ছাড়া চলে না তোমার। ইতা আগে অত সময় মাতিছে না নি কোরআন হাদিস দি? ইয়ান দিয়ান ঠিক রাখিও, চালাইও না। ওরে পাইকের হাতে বৈঠা দিয়া তুমি করতাল বাজাও। করতাল বুঝো নি? ইতা হুরুতায় বুঝতা নায়। এই নাত করতাল দেখছলায় নি? আর ইয়ান দিয়ান ঠিক রাখিয়া চালাইও না। জানে কর মানুষর থাকি সারা লইয়া, আর নাও 15-20 খান লইয়া গিয়া আর বরাকো লইতো বাবা, আর আপনার ক্ষমতা লইলেইতো। ইতা চোয়া বাসকান্দির হুজুরে আমারে নিয়া নাও দৌড়াইতো না, কউক্কা সুবহানাল্লাহ। আর ওটা আল্লাহ আল্লাহ রসুলর গান গাইছি, কইলাম না নি? আল্লাহ আল্লাহ রসুলরে ঠিক রাখো, অনু বউ চাই, মিয়াদি ফাট্টাত। আর এর বাদে দুতারাত বেলা যেতা দেও, বেলা থাকি ইনশাআল্লাহ আওয়াজ আইবো আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। আমি আওয়াজ আনাইছি বেলাদি। 12,000 তারে ঠেলি চলের মণিপুরে। 12,000 তারে ঠেলি চলের মণিপুরে। মহাজন বসিয়া দারে দেখে সেইতা। তারে তারে লাগলে গোসা, উড়ে আগুন হইয়া ফর্সা। বলইন পাগল দূরবীন সা দেখবায় চমৎকার। 12 আল্লারে বেরো, যদি মারতে পারো 13 পাইবায় আরো। 12 তাহাজ্জুদর নমাজর লগে সম্পর্ক লাগাইয়া দেখো, এর বাদে আপনার মাখির মধ্যে ওলা টুন টুন করো, ইগু থাকি আল্লার আওয়াজ আইতো পারে ইনশাআল্লাহ। কউক্কা ইনশাআল্লাহ। আমার ভাই অকল, আমার বুজুর্গ অকল, ও আমি ইতা লাগি গায়ক অকলর কথা শেষ করি দিলাম। বাদে যেগু চুল আলা, যেগুর ফাও চুমা খাইন, লাইট লিমাইয়া আপনার বেটাইন বেটিনতে, অগু আব্বাস নাম, অগে আইয়া আমার আঞ্জা করি ধরিয়া কয়, "হুজুর তওবা করাউক্কা", কারণ আমি বয়ান করছি, বয়ান করি ওটা সারা দেখাইয়া কইছি, অউ তরিকায় যদি গাও, আল্লাহ বেশি খুশি। আমি আপনারারে কইয়ার, বিড়ি সিগারেট হারাম নায়, হারাম অউ সময় আপনে আধা খান খাইয়া ফালাই দিতইন, অউ আপনে হারাম কাম করলা, স্ট্যান্ডারি করিও না। চা খাইয়া আর কত ফুটা মুরত অইয়া আপনে গুনা করলা, হারাম করলা। হালাল জিনিস খাইয়া সওয়াব করলা, নবীজির তরিকায় ডাইন আত দি খাইলা, সওয়াব পাইলা। চা খাইলা আর স্ট্যান্ডারি না, আধা ফালাই দিলা, অউ গুনা করলা। বিড়ি অগু সারাটা খাইয়া গুড়ি লও। আমি পারমিশন দিয়ার না, পারলে ছাড়ি দেও বালা কথা। ইগু আপনে দুর্গন্ধর নিশ্চয় আশঙ্কা আছে, কিন্তু খাওয়া লাখান যদি খাইতে পারো, দুর্গন্ধ অইতো নায়। মুটা মুটা সিগারেট খাইরায়, মুটা মুটা বিড়ি খাইরায়, গন, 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 হযরত গয়নুদ্দিন সাব। সারা রাইত বিড়ি খাইয়া শীতর দিন মাঘমাইয়া শীত, চাদরর ভিতরে হুতিয়া খাতার তলে টান দিছইন, দুই তিনটা খাইয়া হুতিছইন, হজরর নমাজি মানুষ, গেছইন হজর অক্ত, আর আপনার সুন্নত সুন্নত দিতে আপনার সময় গেছে, কাবাতি সতে আল্লাহু আকবার। জান কান্দাত খাড়া অইছইন। তাইনও শেষ, বরবাদ উদ্দিন, হেইনও শেষ। হিগে নমাজ ভাঙ্গিয়া গিয়া কর, দূর খবিসর খবিস। কিতা লাগি জানইন নি? অউ গিয়া হারামর, অউ হুনো, অউ হারামর। ওই যে খাইলা আপনে, কুল্লি নাই, মিসাক নাই, জিবরা মাঞ্জা নাই, যদি রাইত মউত অই যায়, তে ফরিস্তা অকল আইতা কিলা? মানুষ ইগু টিকতো পারে না, সারা রাইত বিড়ি চুঙ্গা বানাইছো আর ঠান্ডা লাগতে লাগতে আর খাইতরায়। বেটিয়ে ইনতা কি করিতা, কি জাতির বিড়ি খাওয়া, খাইতে খাইতে এক টান দিছো না, বাঁচাও। খাইতে 70টা মারিয়া আবার উঠিলা। আরক টান, শ্বাস বেমারি ইলা অয় না নি? ইয়া আল্লাহ, এসিড বানাইয়ার মসজিদো গিয়া মানুষ আতর উতর লাগাইয়া তুমি কান্দাত গিয়া মসজিদো তুমার বিড়ি খারাও, আর সিগারেট খারাও, আর ভাং খারাও, আর গাঞ্জা খারাও, তুমার খাইছো করো, মসজিদর সফো তো নিষেধ নাই যে আইও না, ইলা তো নায়। আসলে মাসলা অইলো, নিষেধ অইলো আপনে যাইতা না। আপনে মিসওয়াক করউক্কা, ব্রাশ করউক্কা, আতর মাখউক্কা, এর বাদে যাউক্কা। আপনে অত টেকার বিড়ি সিগারেট খাইতা পাররা, আপনে 50 টেকা দি একটা আতর লউক্কা চাই, আপনে 50 টেকা দি একটা আতর লউক্কা, যেছা আতরর দোকান থাকি, অগু রাখউক্কা, বিড়ি অগু গুড়ি লইয়া খাউক্কা, আধাখান ফালাইও না। ইগু পয়সা দি লইছো, ইসরাফ খরচ অইবো। খাইয়া মিসওয়াক করো, অন্তত নমাজো যাইবার আধা ঘন্টা আগে। সাবধান, আমারে লইয়া সমালোচনা করিও না। আমি মিডিয়ার যুগেদি কইয়ার আপনারারে বিনম্র অনুরোধ, বুঝি হুনিয়া মাত বুঝিয়া বাদে সমালোচনা করিও। আমি দলিল সহ কইয়ার, পান, সুপারি, ইছা মাছ, ইছা মাছর রক্ত নেওয়া অগু মকরু। ফিরাউনে মারছিল। বাতিকড়া মাছ বা ইছা, হাদিস শরীফো আর রক্ত আইছে লম্বা মাছ, ইগুত রক্ত নাই। মাছে কইছিল, "আল্লাহ, আর কুন্তা পাইলা না নি?" ফিরাউনে তীর মারের বুলে, রাইত আমার গেছে কান্দিয়া কইছে, হে একবার আল্লায় দাবি করতো, ও আমারে মারিলিতো ফাড় মারিয়া। রাইত কইছে, বিয়ানে মানষর লাগি গিয়া কইবো, হকল পয়লা অইলো কি, উপরর আল্লায় এনে মারিলাই, আর নায় তো লড়াই লাগি যাইবো ফিরাউনে। মাত বুঝরা নি? মানুষ জমাইছে, মাঠো গেছে লাখ লাখ মানুষ। মানষে কইলা, "ও আল্লাহ," ফিরাউনরে আল্লাহ কইছে, "পয়লা আপনে উপরর আল্লায় মারউক্কা।" বুলে, "অয়, অয়। এনে না মারলে তো অইতো নায়, লড়াই লাগি যাইবো দুই আল্লায়।" ও মারছে তীর, আল্লাহ মর্দা রাইত কইছে, "আল্লাহ, আমি তো আর ইতা সারা জানি, আর আপনারে খানো মারিলিমু। আমি একবার তার তীর মারমু, আপনে কুন্তা একটা আলামত দিলাইও তীরর আঘাত।" বুলে, "আচ্ছা, যা অইবো।" ও কইতরা বাদিকড়া মাছ বা ইছা, এর লাগি রক্ত নাই। মাছে কইছিল, "আল্লাহ, আর কুন্তা পাইলা না নি রে বা আমারে? হায় রে হায়, ফিরাউনর তীরো বুঝিনি, খবিছিকুর তীরো আমার ইচ্ছা না আছিল। আপনার হুকুম আমি মানছি, মানমু, অইলে ইগুর হুকুমো আমি যাইতাম না।" বুলে, "তুমার অলা কদর আমি বাড়াইমু দুনিয়াত, ফসা মাছ তো কেউ খায় না। তুমি ফসা গলিয়া গন্ধ অইয়া উড়িয়া হুকইন বানাইয়াও মানষে খাইবা।" কও সুবহানাল্লাহ। মরা কুনু জানোয়ার কেউ খাইবো নি? মাছ বাদে আর মরা কেউ কুন্তা খায় নি? মুরুগ খাইবো নি, গরু খাইবো নি, ফাখি খাইবো নি? কেনে মাছ খায়, কেনে আগুতর জানোয়ার। হউ যে আল্লাহর হুকুমর মধ্যে গর্দনারে নত করছিল। এর লাগি আল্লাহ, আল্লাহর রসুলর সামনে গর্দনা নত করউক্কা, মরা থাকিও আওয়াজ আইবো, কউক্কা সুবহানাল্লাহ। আমার মা অকলরে তো ইজাজত দিলাইছি, আপনারারে কইয়ার, বিড়ি সিগারেট ফারিতমান শক্তিত খাইবা না, আর খাইলে তরিকায় লাইনে খাইবা। খাইলে মকরু অয়, হুরু মকরু, বড় নায়। আতর রাখবা, মিসওয়াক করবা, নমাজো যাইবার 15-20 মিনিট আগে খাইবা, নমাজো গিয়া মসজিদো হামাইতরা, রোজা মাইয়া যিনি ইফতার করছইন, হজরত রুজাউদ্দিন সাহাবে আখেরি রোজা রাখছইন তাইন, এক লগে ইফতার করি চাইরটা মসজিদো যাইবার আগে জ্বালাইয়া, টানিয়া বেউশ বরার নাকেদি কামেদি হকল বায় দুম্বা বার করি, মসজিদর সিঁড়িত গিয়া আল্লাহুম্মা আফতাহ লি আবওয়াবা রহমতিকা, বিড়ি সিগারেট মসজিদ জ্বালাইয়া দুমায় অন্ধকার। ঠিক আছে, ইফতার করছো, খাইলাও, দুই একটা খাইলাইছো। এর বাদে লগে লগে আবার যদি অজু থাকে, মিসওয়াক করিলাও, আত দি জিবরা খান মাঞ্জো, আ করি ওলা কুল্লি করো, কুল্লি করি আতর বার করো চাইন, টুটো লাগাও চাইন সুন্দর করি, পুরা গেরান হিসাবে যাও চাইন, কুনু অসুবিধা নাই, মনো রইবো নি ইনশাআল্লাহ? ও দেখবায়, ওটাও কইবা, ও দেখছো নি, ওগুরে আনতায় নি, ওগুরে আনছো নি, ও বিড়ির হতোয়া দিলাইছে, বুঝতোও নাই। আধাখান লইয়া দৌড় উঠি দিব, আমার ভাই অকল, আমার বুজুর্গ অকল, আমার বাপ অকল, বন্ধ হেরান লাগছে, গান গাইও, টানিয়া গান গাইও, বাড়ির হিগুরে পাগল করবার উদ্দেশ্য না। গান গাইও, বন্ধু মানা আল্লাহ, বন্ধর গান। বন্ধু আমার যেই নমুনা, সংসারেতে নাই তার তুলনা। বন্ধু আমার কালো মাথার বেনি গো প্রাণ সজনী, বন্ধু আয় বানাইল উদাসীনী। ললাটের টিপে জ্বলে তব নাম, বুকের বেদনা ডাকে তব নাম। গাথা মোর কুন্তলে আহমদ, গাথা মোর কুন্তলে আহমদ, হে প্রিয় নবী রসুল আমার, পরেছি আবরণ নামেরি তোমার। বুকের বেদনা ডাকি তব নাম, গাথা মোর কুন্তলে আহমদ, হে প্রিয় নবী রসুল আমার, পরেছি আবরণ নামেরি তোমার। ও থাকা বন্ধুর কথা স্মরণ হইলে ঘরবাড়ি আর লয় না মনে। আমার বন্ধের কথা স্মরণ হলে, দেখিছেন, ওলা টান দিয়া দেখিও, কেউ হুনতো না। হে, আল্লাহও খুশ, বন্দাও খুশ, আল্লাহ। আর হিগু হইলে, হিগু, না রে, না রে বন্ধু রে, তোর রূপ দেখিয়া হইলাম নি পাগল সুজনে বন্ধুরে, সারা রাইত ফুয়াইলে কার ঘরে। খালি আল্লাহ বেজার অইলা আর হগুরে খুশ অইলা। আর ইগু বন্ধুর কথা স্মরণ হইলে ঘর বাড়ি আর লয় না মনে। আমার বন্ধু এতিম ছিলা, খুদে যার ঘরে চাকিরি রে করলা। বন্ধু আমার এতিম ছিল, খুদে যার ঘরে চাকিরি রে করলো। করল নাম ছিল তার কুরাইশ দেওয়ানি আলো সজনী, বন্ধু আয় বানাইল উদাসীনী। কউক্কা সুবহানাল্লাহ। কুন খুদে যা? নবী রাখালিয়ার বেশে, মা খাদিজার দেশে, বকরি চরাইতেন জঙ্গলায়। আল্লাহর নবী, নূরের নবী গো, আপনি নবী আমার জীবনের জীবন। নবীর ওই সমস্ত মুজিজা দেখে বিবি খাদিজা, নবীর এই সমস্ত মুজিজা দেখে বিবি খাদিজা, জীবন যৌবন সঁপিলেন সেথায়। আল্লাহর নবী, নূরের নবী গো, আপনি নবী আমার জীবনের জীবন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। ও তাকান, আমার ভাই অকল, আমার বুজুর্গ অকল, সর্বশেষ ঘটনা কইতাম, কইতাম নি? জি, জি। কইতাম নি, সারায় কউক্কা। আচ্ছা, কে কে আপনার না কওয়ার মানে পক্ষত কে কে, আত উঠাউক্কা চাই। কে কে না কওয়ার পক্ষত? মাশাআল্লাহ, একজন, দুইজন, তিনজন। বুঝছইন? না বুঝিয়া কইছে। আচ্ছা, আমার সাব অকল। দেখি, আমার লাগিয়া 5000 গু টেকা কে দিবায়, অলা ঘটনা কইতাম, যেগু জীবনে হুনছো না, মসজিদো বাদে দিবায়। আমারে 5000 গু টেকা দেও চাইন, কে দিবায় নগদ। থাকে না বাড়িত গিয়া আনিয়া দিবায় যাইতে সময়। অনু যে থুড়া আগে কইছলাম যে গাইল কে আছো যে জানো না, এক আলু কামুকা লাখান লাগছে। কইবায়, ওয়াজ তো আপনার বউত হুনলাম, ইলা তো কইতে হুনছি না। আপনারে 5000, আমারে নায়। মসজিদর ঘরো টেকা 5000 কে দিবায় নগদ। ঘটনা অগু। জলদি কও, পয়সা আলা আছে, জলদি কও। লগে থাকের না, মানিয়ার না, বাদে আনি দিও। আর লগে থাকলে দিলাইলে, জলদি কও। মনে মনে লা হাওলা পড়িত রাখিবার মনে, ইতা কিতা কইলা, ইতা না, আপনে আগ বাড়উক্কা। নায় নি? আচ্ছা, তে পাঁচজনে 5000 গু টেকা কও চাইন, পাঁচজনে। এখন তো সুজা অইগেছে। এখন ও হো, ফাউরিলিছি, হতা ওয়াজো লাখান। মনো করি দিছে না, আইতে সময় কে মনো করি দিছলা আমারে। নারে তকবীর! আল্লাহু আকবার! মরুয়ত করি যদি মাততা না, হকলতাত মরুয়ত করইন না। ও আইতে সময় যেইন লইয়া আইছইন, তাইন কইছইন, আল্লাহ, আরো কু তকবীর দেবা, নারে তকবীর! আল্লাহু আকবার! আল্লাহ, ওতা আমি বার চাই রে বা, আলিম অকলরে আনিয়া, অত হক্কানি আলিম অকল ওয়াজ করতা, ওবায় চান্দাত যত সময় যাইবো, ওবায় তো আরো কয়েক শ কথা অইবো, অলা নায়? আল্লাহ, আসামর মাঝে অলা মাঝে মাঝে পাওয়া যায়, এমন এক জাগা পাইলাম রে আল্লাহ, চান্দার দরকারই নাই। কও সুবহানাল্লাহ। মনর উয়াম্মা পুরা অইগেছে। আমার সাব অকল, আচ্ছা, বেশ করি কান্দিবায়, আমারে দোয়া করবায়, কও ইনশাআল্লাহ। ইনশাআল্লাহ। হযরতে উমর নাম হুনছইন নি? উমরে মুসলমান অইবার আগে সারা মানষে হারি দিছইন পরীক্ষা করিয়া নবীজিরে, তাইন রাইত গিয়া পরীক্ষা কররা কান লাগাইয়া। ও আমি যে আয়াতে ভাইরাল অইছলাম যে আয়াত আর না, অগু কইলাই আইজকু, কইতাম নি? উমরে নিকুট রাইত, নিশা রাইত গিয়া কান লাগাইয়া কইলা, সারা মানষে কইন, মোহাম্মদর কথা ইতা মুখেদি যেতা বারয় আল্লার কালাম, ইতা জাদু, ইতা গণক, ইতা গণইয়া, দেখি চাইন, হুনি চাইন। ও কান লাগাইয়া হুনইন, দেখি নবীজি তো তাহাজ্জুদর নমাজো, কোরআন নাজিলর জমানাত, দেখি কিতা পড়ইন। হুনইন, নবীজির মুখেদি আর আল্লার কালাম পড়িতরা, জিবরিল সামনে হাজির, যে তুমিতাইন আর মুহাম্মদুর রাসূলুল্লায় যেতা পড়ইন, ইতা আল্লার কালাম, তুমিতাইন যেলা বাবরাইলা না, ইতা কুনু জাদুকুরর কালাম নায়, ইতা কুনু গণকর কালাম নায়, ইতা আল্লার কালাম। তুমাতানর ভাবনা সুচনা ইতা অইলোগি কমি, কমজুরি, জয়ীফ, কমজোর। উমরে কইলা রে, আমার ভিতরে মনে মনে আইলো, নবী আমারে আওয়া তো জানইন না, আমি আন্দাইর রাইত আইছি, বেড়র আওরে ফাট লওয়াত। ইনো হাফিজ সাব অকল আছইন নি? হাফিজ সাব আছইন নি মসজিদো? আইজ আবার বাজি দিতাম পারি, সাবধান, আপনে কওয়া লাগবো। কইয়া দেওয়া লাগবো। হউ যে আল হাক্কাতু মাল হাক্কার মধ্যে আয়াত আছে, আমি চেষ্টা করি, আনার চেষ্টা করমু, হামেশা তো বেড়া লাগলে অইতো নায়। যদি বাজি যাই, তে আপনে কইয়া দেবা লাগবো। হেই দিন কিন্তু ইনু হাফিজ সাব অকল আছলা না, এত বড় এক হামসায়ার মধ্যে যে, ولا بقول كاهن قليلا ما تؤمنون। উমরে কইতরা, মুহাম্মদুর রাসূলুল্লাহ যেতা পড়ইন, ইতা মনে কয় জাদুকুর, গণক, হ্যাঁ? আর না অইলে আমি ইনু বারে, তান মনো পয়লা দুই কলে আর মুহাম্মদে যেতা কথা কইন, ইতা জাদুকুর ছাড়া, গণক ছাড়া, ইতা কথা আনে মানষর আসর করে কিলা? অখানতা তান মনো আইছে। আল্লায় নবীজির মুখেদি জিবরির সামনে, ولا بقول كاهن, কাহিন মানা অইলো কি, আপনারারে কই গণক। গণক কিলা বুঝাইতাম? আমার ভাই চাও, মাত শেষ অই যার। একটা অইলো কি জাদুকুর। ولا بقول شاعر, অইলো কি জাদুকুর বা শাইর, পণ্ডিত। শাইরর মতলব বেলেগ, বাদে বুঝাইয়ার। কাহিন মানে গণক যে কইন, বাজারো নিয়া যে আমরার বালা বালা মানষে, "ও বা ইনু কিতা?" বলে, "না, ইনু বেটায় গিয়া আক্কর কইলে।" হুনরা নি? ইগিয়া আক্কর কইলে, ও 10 টেকা লর। ও তুমার এই মাসো মঙ্গল আছে, হেই মাসো শনি আছে, এই মাসো মাংস খাইও না, হেই মাংস ওটা করিও না, পাড়া তিনটা গেছে, আগেদি পাড়া রইছে, ফুড়ি এগু পাইবা, এগু মারা যাইবো, ওটা কইন না নি? ইগিয়ে কইলে, "দূর, ইতা পারে না।" বলে, "দূর বেটা, ইগিয়ে একদম একুরেট কইলা রে। আচ্ছা, ও বা কছেন আমার বিয়া।" বলে, "তুমি তো কোয়ালিফাইড গ্র্যাজুয়েশন, তুমি পাইবায় হিলেল্লে বিলেল্লে কোমর ঝুলাইয়া ঘুরে, মাশাআল্লাহ, শ্রীদেবীর মতো।" ইগিয়ে, "মাশাআল্লাহ, আরো 10 টেকা নে বেটা, সুন্দর আমার মনর কথা কইলিছো।" ولا بقول كاهن, ইতা পারে না, ইমান যাওয়াইও না। ইতা শয়তানি ইলিম। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় কইতরা নবীজিরে কওয়াইয়া দিতরা, "নবী তুমি পড়ো তিলাওয়াত, ইনু বারে একজন আছইন, আল্লায় জানইন না নি? নবীজিয়ে জানইন না?" এন মনে মনে আর তুমি মনে কয় গণক। যেমনে নবীজিয়ে কইছইন, "ولا بقول كاهن", উমরে হুনো কয়, ওলা, কাঁপিয়া কইলা, "দুয়াই আল্লাহ রে, কি নবী রে? আমি কলে কলে ভাট লওয়াত আইছি, তাইন জানলা কিলা, তাইন যেন কইন, না, আমি কুনু গণক নায়।" কউক্কা সুবহানাল্লাহ। এইন শাইর অইবা, এইন পণ্ডিত, এইন কবি কাবি অইবা রে। খালি অখানতা মনো আইছে আন্দায়, নবীজিয়ে জানইন না কিন্তু। আল্লায় তো দেখরা, দেও, আল্লায় কইছইন, "মুহাম্মদ, পড়ো, জিবরিল কইয়া দিলাও। ولا بقول شاعر قليلا ما تذكرون।" আয়াত ঠিক আছে নি হুজুর? وما هو بقول شاعر, মা ওগু ছাড়িয়া আইছি আর কি। আইজ আর বাজার লাইন নাই। ইবায় আমারও আর ইবায় হুজুর আছইন। وما هو بقول شاعر، وما هو بقول كاهن। এখন উমরে কইলা, যদি শাইরও নায়, যদি কবিও নায়, যদি গণকও নায়, আমার এক ঘটনা কইতাম নি, কইতাম নি? ডিমাপুর, বেটায় এগে ওলা গণের, আপনার Hong Kong market. কইলাম, "ইনু কিতা?" বুলে, "ইগে তো গনিয়া হারি দের, ওবা খান থাকি আইছে।" বুলে, "কিতা গো?" বুলে, "সারা কই দে।" বুলে, "তে আইজ আর আমি গনাই দিতাম আল্লাহর হাওলা, যেতা অইন অইবো।" ওগুয়া কইলাম, "কত?" বুলে, "10 টেকা।" দিছি 10 টেকা। কইলাম, "চাও চাইন।" আমার ভাই কত বিল চাইয়া কইলো, "ও, আপনারা সব মঙ্গল, সব ভালো, সব ভালো, বাঙালির সব ভালো।" বুলে, "আচ্ছা, স্যার বা সারার যখন চাই রে, কও চাইন কিলা কিতা?" চাইয়া কইলো, "আপনার মঙ্গলেই মঙ্গল, আপনার ভবিষ্যতে মঙ্গল, গত মাসও মঙ্গল, সামনের মাসও, বর্তমানের মাসও, খালি মঙ্গলেই মঙ্গল।" আমি বলে, "হাছাও মঙ্গল নি?" তাল বুঝিয়া ফালটাঙ্গার, বুঝছইন নি? কইলাম, "হাছাও মঙ্গল নি?" বুলে, "অয়।" অউ। কইলাম, "বালা করি চাও চাইন।" বালা করি কইলো, "আপনার কুনু শনি উনি নাই। দাস করি কিছু আস্তে করি দুখ পায় না জ্বালা, থাবড়া এগু মারছি গালো। মারিয়া কইলাম, 10-এ 10-এ 20 দে।" মাত বুঝছইন নি? কইলাম, "10-এ 10-এ 20 টেকা বার কর।" মানষে কইলা, "ইতা কেনে?" বুলে, "ইতা কেনে তারে মাতাও।" আর কুন্তা মাতে না, বুড়বকর লগে চাই রইছে। আমি কইলাম, "আমার অউ আতো চাইয়া কইতরে সারা মঙ্গল, আমার কুনু শনি নাই, আর মানষর কাছে ই টেকা নিতরে। তুন ইতা কিতা মাতস, দেখছত না নি? ইয়া তো গনিয়া দেখছত না নি? তোর বাউয়া তো যে চড় পড়ি যায়, ইখান দেখলে না নি?" আমি মনে মনে রেডি অই গেছি, চড় মারি দিতাম। 10 10 20 লইয়া লগ ছাড়ছি, বাদে দিলাইছি ঘুরাইয়া অবশ্য। অউ অইলো গি গণক। হে সারা দুনিয়া জানে, তার আতো যে তার গালো যে থাবড়া ইখান আর হে জানে না। আমার ভাই অকল, উমরে ইতা মনো আনছইন, সেন্টিমেন্টো গেছইন গি আর কইতরা, "দূর বা, তে কিতা? যদি গণকও নায়, যদি কবিও নায়, যদি শাইরও নায়, وما علمناه الشعر।" আল্লায় সূরা ইয়াসিনো কইতরা, "وما ينبغي له।" আমার নবী কবিও নায়, শাইরও নায়। তে কিতা? নানি, উমরর মনো অখান আইছে। খালি তে কিতা মনো আইছে, আর নবীজির মুখেদি লগে লগে আইছে। বাদর আয়াত কউক্কা হুজুর, কউক্কা। বাদর আয়াত। যদি ইখান গণকও নায়, ইখান কাহানিও নায়, ইখান শেরও নায়, ইখান কুনু গাজী খালির আপনার ফুতিও নায়, তে ইখান কিতা? তে কিতা অখানতা উমরর নিজর ভাষাত মনো আইতেউ। আল্লাহ তাআলায় নবীজির মুখেদি নবীজি তাহাজ্জুদর নমাজো আনিয়া দিছইন, তানজিলুম মির রাব্বিল আলামিন। সুবহানাল্লাহ কইতা না নি? ইখান আমার আল্লার গেছে থাকিয়া নাজিল অওয়া কালাম। কউক্কা সুবহানাল্লাহ। অউ উমরর আসলে আল্লার কেরেশমা, মুসলমান অইতা তো সারা শরীলর রুম খাড়া অইগেছে। কিতা? তানজিলুম মির রাব্বিল আলামিন। ইখান আল্লার গেছ থাকি নাজিল অওয়া প্রেরিত এক কালাম, আল্লার কিতাব। আমার ভাই অকল, আমার বুজুর্গ অকল, তাকো কি মাতো নু, যেদিন উমরে ইসলাম কবুল করতা অউ ঘটনা কইলাই, কইতাম নি? ইগুলার সামনে সারা জানইন, কিলা বনি জামাইরে মারছইন, খাব্বাবরে থাবড়া মারি রক্ত আনছইন, বনিরে রক্ত আনছইন। কিলা আপনার ছাগলে গু দৌড়াইয়া ধরতা পারলা না, কিলা নবীজির খেদমতো গেলা, কিলা নবীজিয়ে দোয়া করলা, "আল্লাহ উমররে মুসলমান বানাই দেও।" গিয়া দরজাত আজিছইন, কেউ কইতরা, "ওফতাহিল বাব", দরওয়াজা এমনে খুলি গেছে, উমর যেবায় আটিতা, আর অবো শয়তান দৌড়াইতো। গেছইন, নবীজিয়ে দোয়া করছইন তো, মাত্রর 39 জন মুসলমান অইছইন, বেটাইন বেটিন, আর কেউ নাই। ডরাই ডরাই, ডরাই ডরাই আজান দেইন। মাত বুঝরা নি? উমরর ডরে। বড় বড় সাহাবা অকল যেরা কাফির আছলা, এরার ডরে, পহলওয়ান অকলর, শত্রু অকলর ডরে। উমর যাওয়ার বাদে নবীজিয়ে মনে মনে বার চাইতরা, জিবরিল তো আইরা যাইরা। নবীজিয়ে, কেউ কইতরা, নবীজিয়ে উঠিয়া দরজা খুলিয়া দিছইন। আর উমরর আপন মামুর নাম জানইন নি? কিতা লাগি জানতা না? আপনার 80 বছর বয়স অইগেছেগি। কাইল বিয়ানি বেলা যদি থাকি, তে লড়াই আছে বো। সুগরায় আর বুড়া বেটায়। অইবো নি? না, থাকতাম না, ইতা না। না, থাকা লাগবো। আমার সাব অকল, উমরর মামুজির নাম মেসাব অকলে কইও না। আনা মেসাব অকলে কছাইন, 10 টেকা দিমু, আতর মাখাইয়া দিমু। জলদি মাতো। ও, অত অইলো, সেফটা মোবাইল লইয়া উড়ি ঘুরিও না। উমরর মামুর নাম কও। আস্তাগফিরুল্লাহ, 8:30 অই যায়। ইয়াল্লা, জলদি মাতো, জলদি মাতো, অত দূর অই যাইতাম রে বা। না, আমি অত সময় এখন ওয়াজ করতাম পারি না, অসুস্থ। আমার সাব অকল, বুজুর্গ অকল, কইলাই আমি, উমরর আপন মামুর নাম জানো নি? যেগুর নাম উঠলে ফেশা বাই অয়। কও নাউজুবিল্লাহ। যেগুর নাম ধরলে ফেশা বাই অয়। যেগুরে দেখলে ফেশা বাই অয়। যেগুর বাড়িত গিয়া জানে কয় খালি নাকো মুতিবার। নাউজুবিল্লাহ কও। ডরাও কেনে? আমি মাতিয়ার তো দলিল দিমু। খবিসর, খবিসর বাড়ি ঘরো 2500 টয়লেট লেফটিন অকল বানাইয়া থই দিছইন। কও নাউজুবিল্লাহ। অউ আল্লার ঘরর সামনে, নবীজির যে জন্মস্থান, অউ উঠানর সামনে অউ তার বাড়ি ঘর ফেশাব ঘর বানাইয়া থইছে। আল্লার খবিস। এখন তো আর নাম পাইবায়, এখন তো নাম পাইবায় না, নাম কও চাই। আবু জাহিল কাফির। ইগু সম্পর্কে হজরতে উমরর আপন মামু, মামার নবীজির আরি ফরির চাচা, মনো রইবো নি? কুনু লিগেছিত রক্তর নায়। কিওর নবীজির চাচা ইগু খবিস, তিন বাউটার, তিন বাউটার, খবিসর খবিস, হালার জালিম। দুনিয়ার মানষে সারা জীবন পেশাব করবা, অত কষ্ট নবীজিরে দিছে। ইগু কিওর আপন চাচা? থুড়া অইলেও তো রক্তয় মারলো অনে। বুঝো না নি? কেউ ইলা কষ্ট দিছইন না। দিছইন, আগলা আতে ডাইন আতে ইসলামর দুশমনি করছইন, ইলা নায়। ইগু আরি ফরির যে আমরার কইন সম্পর্কে চাচা। কিন্তু আবু জাহিলর হুদ্দর বাইগনা, আপন বনির ঘরর বাইগনা উমর। আবু জাহিলে মিটিং করিয়া কইছে, "ও বাইগনা, মরি যাইতাম নি বুড়া কি আপনো মোহাম্মদরে আটকাইবার কুনু লাইন নাই। আমার বায় খিয়াল আছে নি আপনারার?" বুলে, "কিতা করতাম মামা, কও।" বুলে, "বাবারে, শান্তি অইবে, আমি যেস্তা খাইয়া মরি যাইমু।" আমরার ভাষায় কইন না নি? অগুরে সমালো বা কুনু, বুলে, "মামা, ইয়ার কইও না। কাইল রাইতো গেছলাম, ইতা হুনিয়া কিওর শান্তি অইতাম, কিওর বিরোধিতা করতাম, আমার দিল গলি গেছে।" বুলে, "কিতা কইলে?" বুলে, "দিল গলি গেছে।" বুলে, "আর যাইস না। এক কাম করবা, আমার যত দৌলত আছে, আমার মা বাপর খানদানো বইন ভাগনির, সারা আরবর যা দৌলত তোরে দিলাইমু, মোহাম্মদর মাথা অগু আনিয়া দিতে পারবে নি?" বুলে, "I am ready your body." আমার বায় চাও। ইয়েস। লইছইন তলোয়ার উমর বীর বাহাদুর, শয়তানে ডরাইতো। সারায় মিটিং করিয়া কইছইন, "হ্যাঁ, এই কাম উমর ছাড়া আর কেউ পারতো না, যাও।" গেছইন মাথা আনাত। মাথা আর আবু জাহিলে সৈন্য সেবাই লইয়া আরবর টেকা পয়সা খরচ করি, শিন্নি করিয়া, দইও আটু জারার আর শের ফড়ের আর কর, ওই তো আমার বাইগনায় মাথা লইয়া আইবো আর ইসলামর বাত্তি শেষ। অলা নানি মাত? বেটিন বেটিন লইয়া গীত গাইতরা, চুড়ি ওজা হতি, চুড়ি দিয়া এক চুড়ির মধ্যে, খাড়ুর মধ্যে মারা আর বাজনা, আর লিলকারি তামশা করা, চারকেস লাগাই দিছইন। উমরে মাথা লইয়া আইবা, মশহুর। আখতা হুনে হরা উদলাইয়া বেআইন সুদুম। অউ গিয়া কামো লাগের। কে হুনের? আবু জাহিলে। बात समझ के बात बताना चाहिए, वरना दूर के आदमी क्या करेंगे? अब हमारे पास बैठे हुए हैं। উমরে তো মাথা লইয়া ইতরা তার আবু জাহিলে দিছে, সারায় জানইন। শের, গজল, গান, কসিদা, আরবর মানষে বড় কসিদা জানতা, বড় নাচ জানতা, হ্যাঁ, বড় কবি জানতা, শের ও শায়রি, বালাগতর বনো খুব মাহির আছলা। আর আবু জাহিলরে মানষে কইতরা, "কিতা অইলো, উমর বেকার অইগেলা না কিতা, এবো আইন না কেনে?" বুলে, "না, আইবো, আইবো। আমার বাইগনা বেকার অইতো নায়, কার বাইগনা গেছে, হ্যাঁ, মুহাম্মদর মাথা লইয়া আইবো।" অতা মাততে না মাততে ইবায় শিন্নিও ঠান্ডা অইযার, শিন্নি করা অইতো। কত লাখ টেকার শিন্নি। আখতা হুনে আবু জাহিলে, তার কানো আওয়াজ আইছে, "ما لي أراكم كلكم قياما।" বাদে তর্জমা কইয়ার, বড় করি সুবহানাল্লাহ কও না। ওয়াজ ইতা অত সুজা নায়, আর না অইলে শের আলীপুরে আর ইনে হকলতা এখান অইযিবো, ইতা চাইয়া অওয়া লাগে। শের আলীপুরর ওয়াজ মিলাইও নেটর লগে, ইতা এক টুমাও মিল খার না। হ্যাঁ, চিল্লর চাল্লর কিছু খাইবো, চিল্লর চাল্লর কিছু খাইবো, উদাহরণ শায়রি, ইগু বেলেগ কথা। কিতা কইতরা? উমর গেছইন নানি কল্লা আনাত? কিওর কল্লা আনতা? হিনু গিয়া নবীজির দরজা খুলছইন আর হামাইয়া দেখইন 39 জন। শর্টকাট করি কইলিয়ার, নবীজি আগে দোয়া করছইন, "আল্লাহ, হয়তো উমর আর নায় আবু জাহিল দুইজন থাকি যেছা একজন মুসলমান বানাইয়া দেও, আর নায় ইসলাম নু পহেলাইতাম পারতাম নায়, আল্লাহ, ইতায় খালি বাধা দিরা।" আল্লায় উমরর বাররাত দোয়া কবুল করছইন কয়দিন আগে। ই মালাউন জাহিল, আবু জাহিল এগু লাগি নায়। ইবায় তো দোয়া কবুল অইগেছে, উমর গেছইন। গিয়া বইয়া মাত কথা আর সাহাবায়ে কেরাম অকলে তলোয়ার মারছইন টান, প্রায় 35-36 জনে, হামজাও আছলা। হউ যে হামজার শের কইছলাম, সাইয়্যিদুশ শুহাদা, এত কাফির অকল কাটিছইন, ইয়া আল্লাহ। ইলা লাম্বা মানু নাই, ইলা লাম্বা কবর নাই, নিজর চউখে দেখি আইছি উহুদো। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজিয়ে কইলা, "তলোয়ার হারাইলাও, আইজ উমর আমা আইছইন না লড়াই করবার লাগি, আইজ আপনার মাথা নত করবার লাগি আইছইন, আমারে আল্লাহ তাআলায় জানাইলিছইন, তলোয়ার হারাইলাও।" উমরে গিয়া কান্দিয়া নবীজিরে ধরিয়া কইলা, "ইয়া রাসূলুল্লাহ, ইনু ইতা কিতা অর?" বুলে, "ইনু অজু কররা, অজুর সময় কুনু।" বুলে, "তে ইতা খলে খলে কেনে?" বুলে, "ইতা তুমারে ডরাইয়া, তুমার লাখান শত্রু অকলরে ডরাইয়া।" বুলে, "আর তো ডরাইবার কথা নায়, ইয়া রাসূলুল্লাহ, আমি আইছলাম আপনার মাথা নিতাম, এখন আমার মাথা অগু আপনে পাইলা কইয়া অলা মাথা নত করি দিলাইছইন।" সুবহানাল্লাহ কইতা না? ইয়া রাসূলুল্লাহ, কান্দিতরা যারে যায়, যা করছি মাফ করি দেউক্কা, আল্লায় মাফ করে। আমি আইছলাম, অউ দেখউক্কা, তলোয়ার লইয়া কসম খাইয়া আইছি, মামারে থইয়া, মামিন্তরে থইয়া, তারা উল্লাস কররা। মাথা নিতাম, কিওর মাথা নিতাম? অউ আমার উমরর মাথা পাইলা, আপনার হাওলা করলাম, আপনার আল্লাহর হাওলা করলাম। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজির সাহস অইগেলো, আর কইলা, "আর বড় করি কাম নাই।" উমরে কইলা, "না, অতদিন লুকাইয়া।" 39 জন আছলা নানি? উমররে লাগাইয়া কয়জন অইলা? 40 জন। কইছইন, "চলো, যে অক্তর নমাজ অউক, অতদিন লুকাই লুকাইয়া আজান।" আর অউ দিন উমরে নবীজিরে ধরছইন আঞ্জা করি ডাইন আত দি, আর বাউয়ে আরক সাহাবি, আর মাঝখানো আর বেটিনও আছলা দুই চাইরজন, জয়জুন অউক্কা, আটি আটি যাইতরা আর শের পড়িতরা, আর মামুজিরে কইতরা, "হরা উদলাইয়া বেআইন সুদুম, ও মামুজি, মামিন্তরে লইয়া বাড়িত এড়াইল খোলা হিসাবে যাও গিয়া।" কউক্কা সুবহানাল্লাহ। মামুয়ে ঠেং নাচাইতরা আর কইতরা, "আমার বাইগনা আইতেছে, মুহাম্মদর মাথা লইয়া খাইমুরে, চিন্নি করমুরে, এতা করমুরে," নানি? উমরে কিতা কইতরা? শের কইয়া কইয়া আইতরা বড় করি, ইতা অলা লম্বা বয়ান। যে আইজকু গিয়া বড় করি আজান দিমু, কুনু মায়ের কা লাল থাকলে আও, হায় কোই মা কা লাল, হায় কোই মস্তান, হায় কোই পেহলওয়ান যদি আও, বেটিন যদি বিধবা করতে চাও, আতর খাড়ু খুলিয়া আও, আছনি কুনু মাইর পুত, আমি উমরে ইসলাম কবুল করিলাইছি, আমি গেছলাম মুহাম্মদর মাথা আনতাম, আমার মাথা বন্ধক দিলাইছি। অতা কইয়া কইয়া আইতরার নবীজির লগে সাহাবা অকল হেরা, আর কান্দা লইতে সময় যেমনে মামুরে দেখছইন উমরে, এরে শের বদলাইলিছইন। কউক্কা না সুবহানাল্লাহ। শের বদলাইছইন কিতা জানইন নি? অত বিল আছলা যা বা তুড়া একটুক হিটো। মামুরে দেখিয়া বেশি হিটো গেছইন আর মামুয়ে কইরা, "মাশাআল্লাহ, আমার বাইগনা আইয়র।" বাদে বালা করি চাইয়া কিগুনতে কইছইন, "কিওর আইয়র? এরে মুহাম্মদরে আঞ্জা করি ধরিয়া।" বুলে, "কিতা কইলে?" আবু জাহিলে উঠিয়া বালা করি দেখে, "ইন্না লিল্লাহ, ইগু গেল কল্লা আনাত। ইগে কল্লা বন্ধক দিয়া দেখি কান্দি কান্দি আর মুহাম্মদরে বুকুর লগে লাগাইয়া।" অউ বালা করি চকুর চাট্টা উট্টা ফুটিয়া কইলে, "ওই চাট্টা উট্টা লাগছে নিবি।" বুলে, "না, ঘটনা লম্বা, হরা উদলাইয়া বেআইন শুধু।" ওই যে কই আমি। বুলে, "আচ্ছা দেখি, দেখি, আচ্ছা দেখি, হুনি, হুনি কিতা কয়।" মনে কয় আনিয়া কান্দাত কাটিতো। আবু জাহিলর মাত বুঝছো নি? আবু জাহিলর মনো আর মনে কয় কান্দাত আনিয়া কাটিতো। আচ্ছা হুনি, হুনি কিতা কর, কিতা কর হুনি, ইলা মাতইন না নি? যেমনে উমরে আর মামুজির চউখে পড়ছে, ওই সময় কইছে, "ন মামুজি, আমরার ভাষায় বাদে শের কইয়ার, আমরার ভাষায় কইন না নি, হুঁশিয়ার, হুঁশিয়ার, সাবধান, সাবধান, আগুয়াইও না, আগুয়াইও না, মিসমার করিলিমু, কাম হবে না, খেলা হবে", কইন না নি? আমার ভাই অকল, উমরর শেরর অর্থ অইলো গি, আমি উড়াউড়ি করি কইয়ার। মালি, মামুরে কইতরা, "মামুজি, ও মামুজি, মালি আরাকুম কুল্লাকুম কিয়ামা।" ও মামুজি, ইনু আখরি এড়াইয়া সারারে লইয়া উবাই রইলা কেনে? মাত বুঝছইন নি? বাদ দিলাইতাম নি? ইন্টারেস্ট দেও না কেনে, জিও কইও। আমরার ভাষায় অইলো গি, যতটাও আরবি পড়ি, আমরার ভাষায় বুঝানি লাগবো না নি? ও বুঝিলাও। ও মামুজি, ইনু এড়াইল খোলার খোলে এড়াইয়া আ করিয়া জিব্রা বার করি, ইনু বুঝা যার না নি যেমন তে তাইন কুনতা চিনইন না। তার মানে সঠিক জবাব দিতরা, দান দান ভাঙ্গিয়া জবাব দিয়া কইতরা, "মামুজি, ইনু এড়াইল খোলার খোলে মালি আরাকুম, আমি দেখলাম আমার মামুজিয়ে বেটাইন বেটিন লইয়া নাচিতরা আর উল্লাস কররা আর আমার বার চাইতরা। ও মামুজি, এরে, হে, ইবে, ইতা, ওতার উপর দুঃখে কইয়ার, নবীজির মায়ায়। আসলে ইলা তর্জমা নায় তো, তর্জমা কুল্লুম কুল্লু অইলো গি, ও মামুজি, ইনু উবাইয়া লাভ নাই, মামিতারে লইয়া বাড়িত যাওগি। আর যদি আউগাও, তে মামিতার খাড়ু, কান ফুল, ওতা খুলিয়া আমার সামনে বাফর ঘরো অইয়া থাকলে আও।" কউক্কা সুবহানাল্লাহ। আমরার কইন না নি, আগ বাড়িস না। তোর এক মায় যদি এক বাফে দুধ খাওয়াইয়া থাকইন, আমার সামনে আইয়া থাকি, তে গুন্ডামি আওয়াজ নায় নি? উমরে কইতরা পহলওয়ানে, "আল কাহলু ওয়াশ শাব্বানু ওয়াল গুলামা।" আমি দেখলাম নজওয়ান অকল, হাবুগুলি বুড়া জুয়ান বেটাইন বেটিন লইয়া তাইন বার চাইতরা। কইলা, "মামুজি, ইনি এড়াইয়া চাইয়া লাভ নাই, যাওগি, যেকটা অইবার, যা অইবার তা অইয়া গেছে, অমন ভাবলে কি আর, অমন ভাবলে কি আর হবে গো, যা অইবার তা অইয়া গেছে।" শেষ আমার কথা, আমার কথা শেষ। আমার ভাই অকল, 2 নম্বর টুকরাত কিতা কইতরা জানো নি? কইতরা, "মামুজি, আপনে আর বেয়াক্কল লাগিও না, হুনিলাও আমার মেসেজ দিলাইয়ার। আন্না মুহাম্মাদান কাদ শারাহাল ইসলামা।" আমি গেছলাম নবীজিরে মিটাইবার লাগি, নবীজির মাথা আনবার লাগি। আন্না মুহাম্মাদান কাদ শারাহাল ইসলামা। আমি নবীজির মহব্বতো পড়িয়া আমার সিনারে নবীজির সামনে মাথারে নিয়া দিলাইছি বন্ধ। কউক্কা সুবহানাল্লাহ। আমার যেটা অইবার অইগেছে, আমার আল্লায় কবুল করিলিছইন। নাসুব্বু আনহুল মালা ওয়াল আমামা। আমার ভাই অকল, আমার বুজুর্গ অকল, ইতার লাশ অর্থ অইলো গি, মামুজি, যদি মামিন্তরে রাড়ি করতে, বিধবা করতে চাও, তে সামনে আগ বাড়ো, বাফর ঘরো অইয়া থাকলে, আর না চুপচাপ বাড়িত বার অইয়া যাও। কউক্কা সুবহানাল্লাহ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার সাব অকল, আপনারার রুটিন জানি না, রুটিন মতো মনে কয় ওভার অইগেছে। জি না, জি না। জি না, রুটিন থাকি ওভার না, আমি তো আমার রুটিন থাকি আধা ঘন্টা বেশি। ইন্না লিল্লাহ, 33 অইগেছে। 8:30 পর্যন্ত উবার বাদে আমারে কইলা 3 মিনিট ওভার। মুসাফির হিসাবে দোয়া করমু, আমি অনেক দূরই বদরপুর যাইতাম, যে আল্লাহ তাআলায় নিতা, আল্লায় আনছইন, দোয়া করবা। আর আমার মাত কথা অখান বালা করি বালিশর লগে চিন্তা করবা, বুলে বেটায় কিতা কইলো হাছার লগর। সর্বশেষে অখানতা কইয়ার, আপনারা আমারে দোয়া করবা, আমিও দোয়া করমু। বাদবাকি যেটা প্রোগ্রাম রইছে আল্লায় করাইতো, আর বিশ্ব শান্তির কামনা রাখি আত উঠাইমু। নবীজির তরিকায়, সুন্নতি তরিকায়, আপনারা নমাজি তরিকায় বই দেউক্কা, ডিসপ্লে নরম করউক্কা, চউখেদি পানি আনার ব্যবস্থা করউক্কা, দুরূদ শরীফ পড়উক্কা। সাল্লাল্লাহু আলা সাইয়্যিদিনা ইটা মাতাইও না। ওয়ালা, আমি কমিটির কর্তৃপক্ষর লগে যোগাযোগ করি আইছি, বাদবাকি খালি দোয়া করবা। এখান দোয়া অখান করিও। আল্লাহ, নবীজির সারা এতিম উম্মতর লাগি জন্নত, জন্নতর ফল খাওয়াইও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। আল্লাহ, যেদিন আমরার বদন থাকি জান নিবায় বার করিয়া, তুমি ইমানর দৌলত দিও, কও আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। আল্লাহ, বিবি বাইচ্চা সারা থইয়া জান কাড়িয়া নিবা গিয়া, এদিন ইমানর দৌলত নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। ওয়া সাল্লাল্লাহু আলা, দিল খুলিয়া দুরুদ পড়ো, মোলায়েম সুর দিয়া, উচ্চ সুর দিয়া, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা। وعلى آل سيدنا مولانا. اللهم صل على سيدنا مولانا وعلى آل سيدنا مولانا. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. কুনু মানষে যদি ফুয়াইন পাও না, খালি ফুড়িন পাও, আর পাঁচ ওয়াক্তর নমাজি অওয়া লাগবো। বেলের লেলে নায়, ফুয়া পাইবার লাগি নমাজি বনিও না, হামেশা করো নমাজি মানু। আল্লার নবীজিয়ে মেরাজ থাকি আইয়া বউত বড় বড় জিনিস কইছইন, সময় নাই, অউ জিনিসটা কইছইন, যদি কিসমিস বাজার থাকি হালাল পয়সা দি লইয়া আর ফজরর নমাজ পড়িয়া কেউরর লগে মাতইন না, 40 দিন আমল অগু করতে পারইন। 40 দিন যদি অউ আমল করতে পারইন, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, কুনু মেসাব লাগতো নায়, নিজে নিজে, অর্থাৎ খালি ফুড়িন পাইতরায়। কেউররে পড়িয়া দিলেও অইবো ইনশাআল্লাহ, নমাজি মানু লাগবো। যদি কুনু বেটি মানু আমলি অও, আপনে পড়িয়া দেও আরক বেটি মানষরে, অইবো। এক বেটা মানষে বেটিরে পড়িয়া দেও, অইবো। নবীজি মেরাজ থাকি আইয়া কইতরা, আল্লায় তানে দান করছইন বউত বড় বড় জিনিস। তা থাকি অউ একটা কইয়া রাখতা মনো অইছে, কইয়া যাই, কওয়া যায় না, হায়াতে বাঁচমু কি মরমু, কামো লাগবো। নমাজি মানু অওয়া লাগবো। বুলে, "না তে ফুয়া পাইতাম তে লাগি যাই।" আচ্ছা, লাগি যাও, কিন্তু কইও, "আল্লাহ, নমাজ কুনুদিন আর ছাড়তাম নায়।" খালি ফুয়া পাইবার লাগি 40 দিন, আর ফুয়া পাইয়া বাদে আর কুনতা নাই, অইতো নায়। আল্লায় সারা জানইন। নমাজি মানু ফজরর বাদে কেউরর লগে না মাতিয়া দোয়া করার আগে সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আযীম, আর আস্তাগফার 40 বার, কুনু হাদিসো আইছে 41 বার। যদি কেউ আমল করো 40 দিন, আপনে ফুয়া পাইবা, কউক্কা সুবহানাল্লাহ। কোরআন শরীফর ঘটনা। আস্তাগফার বেশি পড়িলে আল্লায় আওলাদ, ফুয়াইন আওলাদ দিবা, যেরায় ফুড়িন বেশি খালি পাইতরায়, ফুয়াইন পাইতরায়। আল্লাহ আমরারে আমলর তৌফিক দিও। اللهم آمين يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، يا الله. খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বগরা ভিখারি সাজিয়া। আল্লাহ হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। রহমানের বন্দা আর উম্মত নবীর, পাপ রাশি ধুয়ে দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ, তবুও তোমার পাপী বলি পায়ে ঠেলি না করিও বার। আল্লাহ মোহাম্মদী দ্বীনের উপে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেহানা। বেহুশ মস্তান করো আল্লাহ সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। দুশমনের তরে যার আছে বহু দান, আমরা কেনে আশা ভেঙ্গে হইমু হেরান। ইয়া আরহামার রাহিমিন, সময় কম রে বা আল্লাহ, হেরান অইগেছি, হার্টে মানের না আল্লাহ, বুকুর বেদনা করের। ইয়া আল্লাহ, বাকি প্রোগ্রাম তুমি করাইতায়, যত মানুষ লইয়া হাত উঠাইছি, ছোট ছোট মাসুম নাবালিগ বাইচ্চান আছইন, দাড়ি পাকনা মানুষ আছইন, মুরব্বি আছইন, নওজোয়ান আছইন, বাড়িত মা বইন অকলে হাত উঠাইছইন, আমরা সারার হাত উঠানিরে কবুল ও মঞ্জুর ফরমাও। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। আল্লাহ, আমরার জীবনর গুনা থাকি তওবা করলাম, আর গুনা করতাম না, তওবারে কবুল করো, গুনা মাফ করি দেও রে বা আল্লাহ। আমরার মাই বাপর গুনারে মাফ করিয়া দেও, আমরার দাদা দাদির গুনারে মাফ করিয়া দেও, আমরার নানা নানি হউর হড়ি ভাই বিরাদর খেশ আকারিব সারার গুনারে মাফ করি দেও। আল্লাহ, নবীজির এতিম উম্মত বিশ্বর মধ্যে যত মারা গেছইন সারারে মাফ করি দেও। আয় আল্লাহ, যা কইলাম, যা কইয়ার তা কবুল ফরমাও, যা কইতে পারতেছি না তা কবুল ফরমাও। জনম দুঃখিনী মাই যেরার না, মায় বুঝইন পুতের বেদনার জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন নিজে। এক বাজু ভিজলো মার গুয়ে আর মুতে, আরেক বাজু ভিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্র খানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তারও মায়। যদি প্রভু জন্ম দিতায় কুকি নাগার ঘর, উলঙ্গ হইয়া ঘুরতাম জঙ্গলার ভিতর। যদি প্রভু জন্ম দিতায় এহুদি নাসরার ঘর, লানত পড়িত সদায় আমরার উপর। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। মৌত এক সংকট আর সরকাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। যখন আমরার বদন থাকি আল্লাহ নিকালিবা জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। এলাহি, আপনে তো আমরার রব, আমরা বন্দা তোর। অপরাধ করিলাইছি মৌলা, আমরারে ক্ষমা কর এলাহি। এলাহি, ভব কুলে মায়ার জালে জঞ্জালে পড়িয়া, না কইলাম বন্দেগি তুমার, রহিলাম ভুলিয়া এলাহি। এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। এলাহি, খাবে নবীজির সঙ্গে আমরারে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও এলাহি। এলাহি, বয়তুল্লাহ শরীফ আমরারে তোয়াফ করাও, গুনা সাফ করি আমরারে আরফাতে পৌঁছাও এলাহি। আল্লাহ, অত মানুষ লইয়া আত উঠাইছি আল্লাহ, ইনো কুনু নিশ্চয় আপনার অলি আছইন রে বা আল্লাহ। যান আতেদি চাইলে মায়া লাগে, আমরার দোয়ারে কবুল করউক্কা আল্লাহ, এই হামসায়ারে কবুল করউক্কা আল্লাহ, অপর অন্য অন্য মহল্লা থাকি আইছইন, সারারে কবুল করউক্কা। ইয়া আল্লাহ, এই জলসার মাহফিলরে কবুল করউক্কা আল্লাহ। এই জলসারে তৈয়ার করতে বড় মেহনত নওজোয়ান অকলে, মুরব্বি অকল লইয়া করছইন। আয় আল্লাহ, আমার ভাই আরহামার রাহিমিন মুজাহিদুল ইসলাম সাবে বড় কুরবানি করছইন আমার কারণে আল্লাহ, তান কুরবানিরে কবুল করউক্কা। আয় আল্লাহ, বড় মায়া দেখাইছইন আল্লাহ, এই মহল্লাবাসী সারায় মায়া দেখাইছইন, যার কারণে আইছি। আয় আল্লাহ, আমরা সারারে এখন যেলা সুন্নতি লেবাসে তুমারে আল্লাহ আল্লাহ কইতরায় আর কান্দাইতরায়, অলা জন্নত খানো একলগে রাখিও রে বা আল্লাহ। আল্লাহ, ভব কুলে মায়ার জালে, ভব কুলে মায়ার জালে গো আল্লাহ, জঞ্জালে পড়িয়া, না কইলাম বন্দেগি তুমার, রইলাম ভুলিয়া এলাহি। আল্লাহ, আল্লাহ, আমরারে তুমার বাড়ি ঘর না দেখাইয়া মউত করিও না, ইয়া আরহামার রাহিমিন। আল্লাহ, কে কুন ঘাটো আটকাইলে আপনে জানো। বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেপথিরে পথ লওয়ানেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ, বেমারির বেমাররে শিফা করনেওয়ালা আল্লাহ। আল্লাহ, আমরার পক্ষ থাকি নবীজির রওজায় আতহারো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া দেও। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। মায়ার নবীর কাছে আল্লাহ, সর্বশেষ আরজ আর গুজারিশ, হায়াতে কুলায় কিনা আর আবার আইমু কিনা রে বা আল্লাহ। মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছা। মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. আসসালামু আলাইকুম। ওয়াজর রুটিন মতো হয়তো জানিয়ার না, এখন আজান অই যিতো পারে, বাদে নমাজ অইবো, আর এর বাদে কার্যসূচি মতো ওয়াজ অইবো। আমার সাব অকল, আমি এখন যাইমুগি, আমি না নমাজো এখন লাগমু, না আপনারার গেছে বইতাম পারমু। জানিয়ার না, খানো নাস্তার ব্যবস্থা করছইন, হাওনো গিয়াও না, হিনু গিয়া বাক্কা সময় বাদে আমার